އަލައިކުމް. ޚަބަރު ތެރެއިން ޕްރޮގްރާމް އެންމެހާ ބޭފުޅުން މަރުޙަބާ ދަންނަވަން. މިރޭ އަޅުގަނޑު ތިބޭފުޅުން ބައްދަލުކޮށްލީ މި ސިލްސިލާގެ މި ޕްރޮގްރާމް ތިބޭފުޅުން ހަމަ ގެނެސްދިނުމަށްޓަކާ. އަދި ރާއްޖޭގެ ސިޔާސީ މަސްރަޙަށް ބަލާއިރުގަ ސަރުކާރު ހިންގާ ޕާޓީގެ ސިޔާސީ މައްސަލަތަކަށް ވުރެ ބޮޑަށް ފަހަކަށް އައިސް ފާހަގަކުރެވިގެން ދަނީ އިދިކޮޅު ފަރާތްތަކުގެ މެދުގަ ހިނގަމުންދާ ކޯޅުންތަކާ ސިޔާސީ ބައިބައިވުންތައް އަދި ސިޔާސީ ގޮތުން ހެދިފައިވާ އިދިކޮޅު ކޯލިޝަންތައް ބައިބައިވެ، ސަރުކާރު ޒިންމާދާރުކަމުގެ ގާބިލްކަން ސިޔާސީ ގޮތުން އިދިކޮޅު ފަރާތްތަކުގެ ކިބައިން ނެތެމުންދާކަން މީ އިދިކޮޅު ފަރާތްތަކުން ވެސް އިދިކޮޅު ބައެއް ފަރާތްތަކުން ވެސް ފާހަގަކުރައްވާ ކަންތައްތަކެއް. އަދި މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ބަލާލަނީ ރާއްޖޭގެ ސިޔާސީ މަސްރަޙުން ފާހަގަކޮށްލެވޭ ބައެއް މުހިންމު ކަންތައްތަކުގެ މައްޗަށް. ޕްރޮގްރާމްގަ މިރޭ ބައިވެރިވަނީ ޕީއޭގެ ލީޑަރ ޢަބްދުލް ޔާމީން. ޔާމީން، ޕްރޮގްރާމަށް މަރުޙަބާ ދަންނަވަން. ވަރަށް ޝުކުރިއްޔާ. އަދި މިރޭ ޕްރޮގްރާމް އަޅުގަނޑުމެން މައުޟޫޢާ ގުޅޭ ގޮތުން އެސްއެމްއެސް ކުރުމުގެ ފުރުސަތު ތިބޭފުޅުން ހުޅުވާލާނަން. އެސްއެމްއެސް ކުރައްވާނެ ގޮތަކީ KHSMFޯގަ ހުސްތަންކޮޅެއް ދެއްވާފަ، އެބޭފުޅުންގެ ކޮމެންޓެއް ލިޔުމަށްފަހު 3444އަށް މައުޟޫޢާ ގުޅޭ ގޮތުން ތިބޭފުޅުން ކުރައްވާ އެސްއެމްއެސްތައް އަޅުގަނޑުމެން ގެނެސްދާނެ ޓީވީ ސްކްރީން މެދުވެރިކޮށް. އަދި މިރޭ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ބަލާލަނީ ރާއްޖޭގެ ސިޔާސީ މަސްރަޙުން ފާހަގަކޮށްލެވޭ ބައެއް މުހިންމު ކަންތައްތަކުގެ މައްޗަށް. އަދި މައުޟޫޢާ ގުޅޭ ގޮތުން ތިބޭފުޅުން ކުރައްވާ އެސްއެމްއެސްތައް އަޅުގަނޑުމެން ގެނެސްދާނެ. އެހެން ކޮންމެ ބޭފުޅަކުވެސް މައުޟޫޢާ ގުޅޭ އެސްއެމްއެސް ކުރައްވަމުން ގެންދެވުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. އަޅުގަނޑުމެންގެ ސިޔާސީ މަސްރަޙަށް ބަލާއިރުގަ އެންމެ ބޮޑަށް ފާހަގަކުރެވިގެން ދަނީ މަޖިލީހުގެ ތެރެއިން ފާހަގަކުރެވިގެންދާ ބައެއް މުހިންމު ކަންތައްތައް. މަޖިލީހުގެ ތެރެއިން މިދުވަސްވަރު ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެންދޭ މަޖިލީހަށް ރައީސް ހުށަހެޅުއްވި ރިޔާސީ ބަޔާން. މިއަދު ރައީސްގެ ރިޔާސީ ބަޔާނަށް މަޖިލީހުގެ މެޖޯރިޓީ ލީޑަރ ވަނީ ރައްދު ދެއްވާފަ. މެޖޯރިޓީ ލީޑަރ ހައިސިއްޔަތުން ތަސްމީން އެބަ ތަމްސީލު ކުރައްވާ މަޖިލީހުގެ މަސައްކަތް ކުރައްވާ އިދިކޮޅު އެހެން ޕާޓީތައް ވެސް. ޔާމީން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އެކަށީގެންވާ ރައްދެއް އެކަށީގެންވާ ޖަވާބެއް ރިޔާސީ ބަޔާނަށް ދެއްވިފަވޭތޯ؟ މިއަދު އަޙްމަދު ތަސްމީން ޢަލީ އަނެއް ރިޔާސީ ބަޔާނަށް މިއަދު މި ދެއްވި ރައްދާ ދޭތެރޭގަ އަޅުގަނޑު ހިތްހަމަޖެހޭ. ދެން އަޅުގަނޑުމެން އިދިކޮޅު ޚިޔާލުގަ މިތިބަ މީހުން އެއީ އަޙްމަދު ތަސްމީން ޢަލީގެ ޕާޓީ ހިމެނޭ ގޮތަށް އަޅުގަނޑުމެން އިދިކޮޅު ޚިޔާލުގަ ތިބި މީހުން ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާ މި ދެއްވާ ރިޔާސީ ބަޔާންތަކާ ދޭތެރޭގަ ހަމަ ވަރަށް ފާޑު ކިޔާނެ ޖާގަ އޮވޭ. އެހެން އެގޮތުން މިފަހަރު އަޅުގަނޑުމެން ވަރަށް ގިނަ ޚިޔާލުތައް ހުންނާނީ މި އަޅުގަނޑުމެންގެ ޚިޔާލުތައް ހިމަނާ ދެއްވާށޭ ދަންނަވާފަ އަޙްމަދު ތަސްމީނަށް ރިކުއެސްޓް ކޮށްފަ. ދެން އަޅުގަނޑުމެން ދެންނެވި ތަފްސީލުގަ އެ ތަފްސީލުތަކާ އެކީ ނޫން ނަމަވެސް ހަމަ އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ކަންސާންތައް އެހެރީ އެޑްރެސް ކުރައްވާފަ. އެހެންވީމަ، މިއަދުގެ ރިޔާސީ ބަޔާނަށް ދެއްވި ރައްދަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ވެއްޖެއްޔާ ހަމަ އެކަށީގެންވާ ރައްދެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ކިހާ ވަރަކަށް މަޝްވަރާ ކުރެވިގެން ދިޔަތޯ ރިޔާސީ ބަޔާނަށް ރައްދު ދިނުމަށްޓަކާ އިދިކޮޅު ފަރާތްތަކުގެ މެދުގަ؟ މި އަޅުގަނޑަށް މާ ތަފްސީލެއް ތިޔަކު ނޭނގެ. އަޅުގަނޑަށް މި މީޑިއާގެ ތެރެއިން ފުރަތަމަ އެނގުނީ އެއީ ރިޔާސީ ބަޔާނަށް ރައްދު ދެއްވުމަށްޓަކާ އިދިކޮޅު ފަރާތްތަކުގެ ޚިޔާލު ހޯއްދެވުމަށް ތަސްމީން ޖަލްސާއެއް އިންތިޒާމް ކުރެއްވި ކަމަށް. އެއީ އިއްޔެ ނޫން އިހަށްދުވަހު މި 9 ޖެހިއިރު މަޖިލިސް ގަޑި މި އަނެއް ހުޅުވާ ގަޑީ ކަންނޭނގެ. ދެން އެހެންނަމަވެސް އެގަޑީގަ މި ތަސްމީން އަޅުގަނޑުމެން އެންމެންނާ ބައްދަލުކުރަން އެދިވަޑައިގަތީމަ މެމްބަރުންނަށް ދަތިފުޅު ވީ ކަންނޭނގެ އެގަޑީގަ. ދެން އޭގެ ފަހުން ޖަލްސާ އިންތިޒާމް ކުރައްވަން އުޅުއްވި ކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެހެންވީމަ ދެން އަޅުގަނޑުމެން ޚިޔާލުގަ މި އެ ފުރުސަތު އަޅުގަނޑުމެންނަށް މި އަނެއް މި އެވަގުތު ނުލިބުނީ އެއާއެކީ އަޅުގަނޑުމެން ނިންމީ ހަމަ އަޅުގަނޑުމެން ބޭނުންވާ ހުރިހާ ތަފްސީލުތަކެއް ހަމަ ޑޮކިއުމެންޓެއްގެ ސިފައިގަ މި އޮޕޮޒިޝަން ލީޑަރަށް އަރުވަން. ދެން އެހެންވީމަ އެ ތަފްސީލު އަޅުގަނޑުމެން އެރުވިން. ތަފްސީލްތައް ޖަވާބުގަ ގެނެވިފަވޭތޯ މަޖިލީހުގެ ތެރެއިން؟ މި ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް އެ ތަފްސީލްތައް ގެންނެވި. އެހެންނަމަވެސް މި ބައެއް ތަފްސީލްތައް ނެތް. ދެން ފަހަރުގަ ވެދާނެ ރިޔާސީ ބަޔާނުގަ ހަމަ ދެން އެޑްރެސް ކުރައްވަން ޖެހޭ އެހެން ބައެއް ކަންތައްތައް ހުރީމައާއެކީ ނުވީ ކަމަށް. ދެން މުޅި ރިޔާސީ ބަޔާނަކީ މި އަޅުގަނޑުމެންނާ މި ކޮންމެހެން މަޝްވަރާ ކުރައްވާފައި ރިޔާސީ ބަޔާނެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި މިވެނި މިވެނި ކަންތައްތައް ހިމަނާދޭށޭ ދަންނަވާފަ މައިގަނޑު ހަތަރު ނުކުތާއެއްގެ ދަށުން އެރުވި ތަފްސީލްތަކުގެ ތެރެއިން އެ މައިގަނޑު ހަތަރު ނުކުތާ ހިމަނާދެއްވި. ދެން އޭގެ ބައެއް ތަފްސީލްތައް މި އަނެއް ނުހިމެނި ދިޔަ. މިސާލަކަށް ހަމަ އަޅުގަނޑު ދަންނަވާސްލާނަން. އަޅުގަނޑުމެންނަށް ވަރަށް ކަންބޮޑުވާ ކަމެއް މި ކޮންމެހެން ސިޔާސީ ލީޑަރުންނެއް ނޫން. މި ހުކުމަކާ ނުލާ، މި ތަހްގީގެއް މި ކަންކަމަށް ނޫނީ ހުކުމަކާ ނުލާ، ގާނޫނު މަނާ ނޫނީ ގާނޫނު ހުއްދަ ނުކުރާ ގޮތެއްގެ މަތިން އާބިޓްރީކޮށް މީހުން އެރެސްޓް ކުރުން. އާބިޓްރީ އެރެސްޓް އެއީ އަޅުގަނޑުމެން މިހާރު މި ތަހްޒީބު ޒަމާނު ގަބޫލުކުރާ ކަމެއް ނޫން. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި ރިޔާސީ ބަޔާނުގަ ފާހަގަކުރަން ބޭނުންވި ތަފްސީލެއް. އެހެންނަމަވެސް ދެން މި އަޅުގަނޑު ހަނދާންވަނީ އޭގެ މެންޝަނެއް ނެތް. އެހެންނަމަވެސް މި އާންމު ގޮތެއްގަ ހަމަ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެން އެދުނު ކަންކަން ރިޔާސީ ބަޔާނުގަ ހިމަނާދެއްވި. އެހެންވީމަ ހަމަ މި ތަސްމީނަށް ޝުކުރުވެސް ދަންނަވަން އިނގޭތޯ. ރިޔާސީ ބަޔާނުގަ ފާހަގަކުރެވިގެންދިޔަ ބައެއް ކަންތައްތަކުގެ ތެރެއިން ހިމެނިގެން އެބަދޭ އިނގޭތޯ، އެއާޕޯޓްގެ ފަސިންޖަރުން އަތުން 25 ޑޮލަރު ނެގުމަށް ތާއީދު ނުކުރައްވާ ކަމަށް ތަސްމީނުގެ ރިޔާސީ ބަޔާނަށް ދެއްވި ޖަވާބުގަ ހިމަނުއްވާފަވޭ. އަދި ތަސްމީން މިގޮތަށް ވިދާޅުވި އެކަން ސާފުކޮށް އިއުލާން ކުރުމަށް އިދިކޮޅު ފަރާތްތަކުން، އިދިކޮޅު ކޯލިޝަންތަކުން ސަރުކާރަށް ޝަރުތުކޮށް، ތަސްމީނަށް އެގޮތަށް ޝަރުތު ކުރުމަށް ރިޔާސީ ބަޔާނަށް ދެއްވާ ޖަވާބުގެ ހިމެނުމަށް އެދިފަ ވަނިކޮށް އިނގޭތޯ. އެއާޕޯޓްގެ މައްސަލާގަ މަޖިލީހުގެ ތެރެއިން ކުރެވިދާނެ މަސައްކަތެއް އަދިވެސް ހުރިކަމަށް ޔާމީން ދެކެވަޑައިގަންނަވަންތޯ؟ މި މަޖިލީހުގެ ތެރެއިން އެއާޕޯޓު މި ކުއްޔަށް ދެއްވާފައި އޮތުން އަނބުރާ އަޅުގަނޑުމެން ހޯދުމަށް ކުރެވޭނެ ކަމެއް މަޖިލީހުގެ ތެރެއިން އޮތް ކަމަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން އިނގޭތޯ. މަޖިލީހުގެ ތެރެއަކުން އެކަމެއް ނުކުރެވޭނެ. ދެން އެހެނެއް ނޫން. މި އެއާޕޯޓް މިހާރު އޮތް މި ކުއްޔަށް ހިފައިގެން އުޅޭ ފަރާތްތަކަށް މަޖިލިސް މެދުވެރިކޮށް ކުރަން ޖެހޭ ކަންކަމުގަ އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތް ނޫނިޔާ މި އެކައުންޓަބަލް ކުރުވަން ޖަވާބުދާރީ ކުރުވަން ކުރާ ކަންތައްތަކުގަ އަޅުގަނޑުމެންނަށް ގޮތްގޮތް ނިންމޭނެ. އެހެންނަމަވެސް އެއަކުންނެއް ކޮންމެހެން އެއާޕޯޓް ދީފައި ދިނުން އަނބުރާ އަތުލެވޭނެ ކަމަކަށް އަޅުގަނޑަކަށް ނުވިސްނޭ. އަޅުގަނޑަށް ހީވަނީ ދެން މިހާރު ހަމަ ކުރެވޭނެ ކަމަކީ މި އެކަން ކުރައްވާފައި އޮތީ ގާނޫނީ ހަމަތަކުގެ މަތިންތޯ ކަނޑައަޅާ ދިނުމަށް މި އަޅުގަނޑުމެން ހަމަ ކޯޓުގެ ތެރެއަށް، ޖުޑިޝަރީގެ ތެރެއަށް މިކަން ހަމަ ގެންދަން ޖެހޭނެ. މިހާރު މިއޮތް ހިސާބުން. ޖީއެމްއާރް އެއާޕޯޓް ކުއްޔަށް ދިނުމުގެ ފުރުސަތު، ޖީއެމްއާރަށް އެއާޕޯޓް ކުއްޔަށް ދިނުމުގެ ފުރުސަތު ލިބިގެން ދިޔައީ އިދިކޮޅު ފަރާތްތަކަށް އެކަށީގެންވާ ގޮތެއްގަ މަސައްކަތް ނުކުރެވިގެން ކަމަށް މިއަދުވެސް ހަމަ ބައެއް އިދިކޮޅު ފަރާތްތަކުން ފާހަގަ ކުރައްވާ އިނގޭތޯ. ކޮން ގޮތަކަށް ކަމަށްތޯ ދެކެވަޑައިގަންނަވަނީ؟ ޖީއެމްއާރް އެއާޕޯޓް ޖީއެމްއާރަށް ކުއްޔަށް ދިނުމުގެ ފުރުސަތު ސަރުކާރަށް ލިބިގެން ދިޔަ ދިޔުމުގަ އިހުމާލުވެފަވަނީ ހަމައެކަނި ޑީއާރްޕީތޯ ނުވަތަ މުޅި އިދިކޮޅު ކޯލިޝަންތޯ؟ މި ތީގަ ހަމަ ދަންނަވަން ޖެހޭނީ ދެއްތޯ، މި އިދިކޮޅު ކޯލިޝަން ލީޑް ކުރާ ބަޔަކީ ޑީއާރްޕީ އިނގޭތޯ. އެއީ މައި ޕާޓީ، މައި ޕާޓީ ވަށައިގެން މި މައި ޕާޓީ އެހީތެރިވާން އުޅެނީ ކުދި ކުދި ޕާޓީތައް އިނގޭތޯ. މި ހަމަ ޑީއާރްޕީ ބޭފުޅުން ވެސް މި ވަރަށް ފަހުން މި ޓީވީ ޕްރޮގްރާމްތަކުގަ ވެސް އެ ވިދާޅުވަނީ ދެން ހަމަ ކުދި ކުދި އިދިކޮޅު ޕާޓީ ޚާއްޞަކޮށް ޕީއޭ ހަވާލާ ދެއްވާފަ ވިދާޅުވަނީ ޕީއޭ ނުކުމެ ކަމެއް ކުރަންވީ ނޫންހޭ. އޭގެ މަތްލަބަކަށް އަޅުގަނޑަށް ގަބޫލުކުރެވޭނެ ދައްކަވައިދެއްވަން ބޭނުންވަނީ ޕީއޭ އެކަނި ނުކުމެ ކަމެއް ކުރަން އުޅުނަސް އެކަމެއް ހާސިލެއް ނުވާނެ. އެ ތެދެއް މަޖިލީހުގެ ތެރޭ ކުރާ އެއްވެސް ކަމެއް ނުވެސް ވާނެ ހާސިލެއް. އެހެންނަމަވެސް ކޯލިޝަނެއް ގުޅޭ ކަމަށް ވަންޏާ މީގަ ކޯލިޝަނެއް މި އެކަށީގެންވާ ގޮތެއްގަ ރަނގަޅަށް ހިނގާނީ ދެފަރާތަށް ވެސް އިޙްތިރާމް ކޮށްގެން، ކޯލިޝަންގަ ހިމެނޭ ހުރިހާ ޕާޓީތައް ވެސް އިޙްތިރާމް ކޮށްގެން. ބޮޑު ޕާޓީއެއް ވީމަކާ ކޮންމެހެން ބޮޑު ޕާޓީ ބޭނުންވާ ހުރިހާ ކަމެއް ވުމެއް ނޫން. އިނގޭތޯ ހަމަ ކުޑަ ޕާޓީއަކުން އެދޭ ކަމަކީ ސަރުކާރަށް ޖަވާބުދާރީ ކުރުމުގަ ކުރަން ޖެހޭ ކަމެއް ކަމަށް ކުރީގަ ލިޔެފަ ގަބޫލު ކުރެވޭ ކަމަށް ވަންޏާ އެކަން ހަމަ ކުރެވެން ވާނެ. ކޮބާތޯ ތި ވިދާޅުވާ ނުކުރެވި އެހެންވީމަ ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އެހެން ވިދާޅުވާތީ އަޅުގަނޑު މި ގަބޫލު ކުރަން މި ބޭނުންވަނީ ފުރަތަމަ ކުރެއްވި ސުވާލަށް ހަމަ އިދިކޮޅު ހުރިހާ ފަރާތްތައް ޖުމްލަ ގޮތެއްގަ ކަލެކްޓިވްލީ ފެއިލް ވިއްޔޭ. އިނގޭތޯ؟ ކަލެކްޓިވްލީ ފެއިލް ވިއްޔޭ. އެހެން ވެގެންނޭ ޖީއެމްއާރް އަނެއް އެގޮތަށް މި ޖީއެމްއާރް އެއާޕޯޓް އެގޮތަށް މި ހަވާލު ޕީއޭގެ ފެއިލިއަރތޯ؟ ޕީއޭގެ ފެއިލިއަރ. އިނގޭތޯ؟ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން ވެއްޖާ މި ހަމަ ދިވެހި ރައްޔިތުންގެ ކުރިމަތީގަ ދެއްތޯ އަޅުގަނޑުމެން ކަށަވަރުކަން ދިނީ އަނެއް ގައުމީ ޕާޓީއާ، ޖުމްހޫރީ ޕާޓީއާ، ޑީއާރްޕީއާ، ޕީއޭއާ. އަޅުގަނޑުމެން ހަމަ މި އަނެއް އެގްރިމެންޓެއް ސޮއިކޮށް، އަޅުގަނޑުމެން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރާނަމޭ މި އަޅުގަނޑުމެން ބުނިން އެއާޕޯޓް މި އަނެއް ކުއްޔަށް ދިނަ ނުދިނުމަށްޓަކާ. އެހެން ނޫންތޯ؟ އެހެންނަމަވެސް އެކަންކަން ނުވީމަ ދެން ހަމަ ދަންނަވަން ޖެހޭނީ ހަމަ އަޅުގަނޑުމެން ހަތަރު ޕާޓީސް ފެއިލްވީ އިނގޭތޯ. ދެން ފެއިލްވުމުގަ ކޮންބަޔަކު ކޮންކަމެއް ނުކޮށްގެންތޯ އެ ތަފްސީލް ކަންނޭނގެ އަމީން އައްސަވައިފިއްޔާ އަޅުގަނޑު މިހިރީ ހަމަ އެކަންކަމެއް ވެސް ހަމަ ރައްޔިތުންނާ ހަމަ ހިއްސާ ކުރުމަށް އިނގޭތޯ. އަޅުގަނޑު ހިތުން އެ ޖީއެމްއާރްގެ ވާހަކައިގެ ތަފްސީލްތަކަށް ދާ ކަމަށް ވާނަމަ ހަމަ ގިނަ ވަގުތުތަކެއް އަޅުގަނޑުމެންނަށް ހޭދަ ކުރެވިދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ ކުރިއަށް މުހިންމު ސުވާލުތަކެއް ހުރުމާއެކީ ކޮންމެވެސް ވަރަކަށް ރިޔާސީ ބަޔާނުގަ ފާހަގަކުރެއްވި އިޤްތިޞާދީ ކަންތައްތައް މައްޗަށް އަޅުގަނޑު އަލިއަޅުވާލެވޭތޯ މަސައްކަތް ކުރާނަން. އެމްޑީޕީގެ ސަރުކާރު ވެރިކަމާ ހަވާލުވިއިރުގަ ރާއްޖޭގެ ދަރަނި ހުރީ 407 މިލިއަން ޑޮލަރުގަ. ނަމަވެސް ވޭތުވެދިޔަ ދެ އަހަރެއްހާ ދުވަހު ތެރޭގަ 138 މިލިއަން ޑޮލަރަށް ސަރުކާރު ދަރަނީގެ އިތުރުވެފައިވާ ކަމަށް މިއަދު ރިޔާސީ ބަޔާނަށް ދެއްވި ޖަވާބުގަ ތަސްމީނު ވެސް ފާހަގަކުރައްވާފައި އިނގޭތޯ. އެހެންނަމަވެސް ރައީސް ވިދާޅުވެފަވަނީ ދަރަނި އަދާ ކުރުމުގަ، ދަރަނިވެރިވުމުގަ ކަނޑައެޅިފައިވާ ތާވަލާ އެއްގޮތަށް ހުރިހާ ކަމެއް ކުރިއަށް ދާ ކަމަށް އިނގޭތޯ. ރައީސް ރިޔާސީ ބަޔާނުން ހާމަކުރެއްވި ވިދާޅުވި ގޮތުގަ މާލީ ސިޔާސަތަށް ބައްލަވާއިރުގަ މާލީ ގޮތުން ގައުމަށް ހުރި ގޮންޖެހުންތަކެއް ކޮބައިތޯ؟ މީގަ ދަންނަވަންތޯ، ތީގެ އެބައުޅޭ ކަންނޭނގެ އެކްސްޕްލެނޭޝަންގަ މި އަނެއް ތަންކޮޅެއް ސާފުވާން ޖެހޭ. މީ ދައުލަތުގެ ބޭރުގެ ދަރަނި އިނގޭތޯ. މީ ދައުލަތުގެ ބޭރުގެ ދަރަނި މި އިޝާރާތް ކުރަނީ. އަދި ދައުލަތުގެ އެތެރޭގެ ދަރަނިތައް އޮތީ އިނގޭތޯ. އެމްއެމްއޭ މިހާތަނަށް ނަންގަވައިގެން ގާތްގަނޑަކަށް 3 ނޫނީ 4 ބިލިއަން މި ޚަރަދު ކުރެއްވި ސަރުކާރުން އިނގޭތޯ. އެމްއެމްއޭން އާއްމުކޮށް ދޫކުރަނީ އިޤްތިޞާދީ ހަމަ ނަޒަރަކުން ދަންނަވާ ކަމަށް ވަންޏާ އެމްއެމްއޭއަކީ ސެންޓްރަލް ބޭންކް. ސެންޓްރަލް ބޭންކުން އާއްމުކޮށް ދޫކޮށް އުޅޭނީ ޝޯޓް ޓާމް ލޯންސް އިނގޭތޯ. 90 ދުވަހަށްވުރެން އިތުރު ފައިސާ، 90 ދުވަހަށްވުރެން މި ރިޕޭމަންޓް މުއްދަތު އިތުރުވާ ގޮތަކަށް ފައިސާ ދިނުމަކީ އާއްމުކޮށް ސެންޓްރަލް ބޭންކުން ކޮށް އުޅޭނެ ކަމެއް ނޫން އިނގޭތޯ. އެހެނެއް ނޫން، މި ވަރަށް ބޮޑު ސްޓިމިއުލަސް ޕެކޭޖެއް ބޭނުންވެގެން އިޤްތިޞާދު މި ވަރަށް ހީނަރުވެފައިވާ ގޮތުގެ ސްޓިމިއުލަސް ޕެކޭޖެއް ބޭނުންވެގެން ސަރުކާރަށް އެއްބަސްވާ ގޮތުގެ މަތިން މި 90 ދުވަހަށްވުރެން އިތުރަށް ކަމެއް ނުކުރެވޭނެއެކޭ ދަންނަވަނީކީ ނޫން. އެކަމް އާއްމު އުސޫލަކުން ސަރުކާރުން މި ބޮރޯ ކުރާ ކަމަށް ވަންޏާ އެމްއެމްއޭން ލެންޑް ކުރާނީ ޝޯޓް ޓާމް ލެންޑެއް އިނގޭތޯ، ކުރު މުއްދަތުގެ ލެންޑެއް. ދެން މި 3 ބިލިއަން ފުރަތަމަ ނެންގެވި، 3 ބިލިއަން އެކި ފަހަރު މަތިން ނަންގަވާ މި 3 ބިލިއަން ހަމަކުރައްވާ އަދި އެއަށްވުރެން އިތުރަށް ވެސް ނެންގެވި ޝޯޓް ޓާމް މި ލެންޑިންގެ ގޮތުގަ. ދެން އަޅުގަނޑުމެން ދެންނެވީމަ ހަމަ ޓީ ބިލުން ވެސް ފައިސާ ހޯއްދަވާ ވާހަކަ. ދެން މިހާރު އަޅުގަނޑުމެން އެނގިފައި ގޮތުން ވެއްޖާ ދެން ހަމަ އެމްއެމްއޭގެ ބޯޑުން ފާސް ކުރައްވައިގެން، އެމްއެމްއޭގެ ބޯޑުން ފާސް ކުރައްވައި މި ނެންގެވި ހުރިހާ ފައިސާއެއް އޮތީ ލޯންގް ޓާމް ޑެޓަކަށް ބަދަލު ކުރައްވާފަ. ގާތްގަނޑަކަށް އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވެއްޖިއްޔާ ހަމަ 10 އަހަރުން އަނބުރާ ދައްކާ ގޮތަށް ޑެޓަކަށް އެ އޮތީ ބަދަލު ކުރައްވާފަ. އެހެންވީމަ އެ ވިދާޅުވާ ތާވަލަކަށް ބަހާލައިގެން ދައްކާ ކަމަށް ވަންޏާ މިގޮތަށް ނަގާ އެއްޗެހި ޝޯޓް ޓާމަށް ނަގާ އެއްޗެހި ފަހުން ކޮންމެސް އެހެން ކަހަލަ ޕްރެޝަރުތަކެއްގެ މި ތެރޭގަ ލޯންގް ޓާމް ޑެޓަށް ބަދަލުވެގެން ގޮސް އަދި އެ ޑެޓް އަދާކުރުމުގެ ޒިންމާ އުފުލަން ޖެހޭނެ މި ސަރުކާރުން ކަމެއް ވެސް ނޭނގެ. މި ޑެޓް އަދާކުރުމުގެ ޒިންމާ އުފުލަން ޖެހޭނީ ދެން އަންނަ ސަރުކާރަކުން ކަންނޭނގެ. ދެން މި ސަރުކާރަށް މި ދެންނެވީ މިހާރު ފައިސާ އަދާކުރުން އެކަމް 10 އަހަރުގެ ތެރޭގަ އަދާކުރާ ގޮތަށް މި އޮތީ. އެހެންވީމަ އެއީކީ ރަނގަޅު ވާހަކައެއް ނޫން އެ ވެދާނެ. ދެން އެ ވިދާޅުވާ 700 މި މިލިއަނެއްގެ ވާހަކަ. ދެން އަޅުގަނޑު ކުރީ ރެއެއްގަ މި ބަޖެޓާ ބެހޭގޮތުން ވާހަކަ ދައްކަމުން ހަމަ ރައްޔިތުންނާ ހިއްސާކޮށްލިން. އަޅުގަނޑުމެންނަށް މިހާރު ހިސާބުތަކުން ދައްކާ ގޮތުން ވެއްޖިއްޔާ އެންމެ ހަމަ މި ދަށްކޮށް ވިސްނާއިރުވެސް، ދަރަނި ދަށްކޮށް ވިސްނާއިރުވެސް، މި ދައުރު ނިމިގެންދާއިރު، 2013 ނިމިގެންދާއިރު 90 ކޮންމެސް މި މިލިއަން ރުފިޔާއިން އުޅޭނެ ބޭރުގެ ދަރަނި އިނގޭތޯ. ދެން އެ ދަރަންޏަކީ އެ ދަރަނި އޮންނަ އުސޫލަކުން ކޮންމެ އަހަރުން އަހަރުން ދައްކަމުން ގެންދާ ކަމަށް ވަންޏާ ރަނގަޅު ވާހަކަފުޅެއް އެއީ. އެއީ ހަމަ އެ މައްސަލައެއް އޮތް ކަމެއް ނޫން އިނގޭތޯ. އެކަމަކު އަހަރުން އަހަރަށް ދަރަނި ދައްކަމުން ދާއިރު އެ ދަރަނި ދެއްކުމުގެ ކެޕޭސިޓީ އަޅުގަނޑުމެން އެއް އަހަރުން އަނެއް އަހަރަށް އިތުރުވަމުން ނުގޮސް އިނގޭތޯ. އެ ދަރަނި ދެއްކުމަށްޓަކާ އަޅުގަނޑުމެން ހޯދަންޖެހޭ ބޭރު ފައިސާ އަޅުގަނޑުމެންނަށް ލިބެމުން ނުގޮސް އިނގޭތޯ. ސަރުކާރުން ފޮލޯ މި ކުރަނީ މިހާތަނަށް މި ދިޔައިރު ވަރަށް އެކްސްޕެންޝަނިސްޓް ޕޮލިސީއެއް، ވަރަށް ބޮޑެތި ޚަރަދުތަކެއް ހޭދަތަކެއް ކުރާ ޕޮލިސީއެއް. އެ ޕޮލިސީގެ އެއްވެސް ކަހަލަ ހައްލެއް ނައިސް ދާކަމަށް ވަންޏާ މީ ދެމެހެއްޓެނިވި ގޮތަކަށް ހިފެހެއްޓޭނެ އިޤްތިޞާދެއް ނޫން. މިހާރުވެސް މި އިޤްތިޞާދު ދެމެހެއްޓެނިވި ގޮތަކަށް ހިފެހެއްޓޭ ކަމަކަށް ގިނަ އިޤްތިޞާދީ މީހުން އެއްބަހެއް ނުވާނެ. އިނގޭތޯ؟ އެހެންވީމަ، މި ދަރަނި އެ އޮންނަ ތާވަލަކާ އެއްގޮތަށް ދައްކަވަމޭ ވިދާޅުވަނީ، ބޭރުގެ ދަރަނި އެއްގޮތަކަށް ދައްކަވަނީ. ޝޯޓް ޓާމް ލޯން އެމްއެމްއޭން ނަންގަވާފަ، ޝޯޓް ޓާމް ލޯން މިހާރު އެ ކަންވާޓް ކުރެއްވީ، އެމްއެމްއޭގެ މި ބޯޑުގެ ގަވަރނަރުންގެ ރުހުމާ، މި ބޯޑުގެ ޑިރެކްޓަރުންގެ ރުހުމާ އެކީ އެ ބަދަލު ކުރެއްވީ. އެހެންނަމަވެސް ހަމަ ގަބޫލު ކުރަންޖެހޭނެ މި ބޯޑުން މި ރުހުން ދިންއިރު، އަޅުގަނޑަކަށް ނުވިސްނޭ މިކަން މިހެން ވާންޖެހުނު ސަބަބެއް. ދެން ހަމަ އެމްއެމްއޭގެ މި ކަންކަމުގަ އަޅުގަނޑުމެންނަށް އައިއެމްއެފާ އެމްއެމްއޭގެ ފަރާތުން މި މައުލޫމާތު ލިބިފައި ގޮތުން ހަމަ ސަރުކާރުން އެމްއެމްއޭގެ ރިޒާވުން ލާރި ނަގަމުން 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 ގެންދަން ބޭނުންވި. އެހެންނަމަވެސް ހަމަ ވަރަށް ބޮޑަށް މިކަން ގޯސްވެގެން ގޮސް އެންމެ ފަހުން އައިއެމްއެފާ ސަރުކާރާ ބޭންކާ މި އެމްއެމްއޭއާ މި ތިން ފަރާތް ވާހަކަ ދައްކާ އެންމެ ފަހުން ނިންމީ މި އެއްވެސް ވަގުތެއްގަ އެމްއެމްއޭއިން ސަރުކާރުން ނަގާ ފައިސާ 100 މިލިއަނަށް ވުރެ މައްޗަށް އެ ތްރެޝޯލްޑް ހިފަހައްޓަން ނިންމީ. 100 މިލިއަން ރުފިޔާއަށް ވުރެ މައްޗަށް ނުދާ ގޮތަކަށް މިއޮތީ ނިންމާފަ. އިނގޭތޯ؟ އެހެން ވާގޮތަކީ މިހާރު އެމްއެމްއޭއަކުން މި އެގްރީމެންޓް އަމަލު ކުރާކަމަށް ވަންޏާ ސަރުކާރަކަށް އެއަށްވުރެ ގިނަ އަދަދެއްގެ ފައިސާ ނުނެގޭނެ. އަބަދުވެސް އުޅޭނެ އައުޓްސްޓޭންޑިން 100 މިލިއަނެއް އުޅޭނެ. އެހެންވީމަ އެ ފައިސާ ހައްލު ކުރަންވާނެ. އެހެންވީމަ ކުރިން ނަގާފަ މި ދެންނެވި މި 3 ބިލިއަނަށް ވުރެން ގިނަ މި ރުފިޔާ އެއޮތީ މިހާރު ހަމަ ދިގު މުއްދަތުގެ ޑެޓަކަށް ހަދާފަ އޮތީ. އިނގޭތޯ؟ އެހެންވީމަ އެއީކީ އޭގެ ޒާތުގަ މި ސަރުކާރަށް ސިޔާސީ ގޮތުން ލިބޭ ހައްލެއް. އެހެންނަމަވެސް އެއީކީ އޭގެ ޒާތުގަ އެހާ ރަނގަޅު ކަމެއް ނޫން ކުރާކަށް. އެއީކީ ކުރެވޭނެ ކަމެއް ނޫން. އެހެންވީމަ ރައީސް ނަޝީދު އެ ވިދާޅުވާ ތާވަލަކަށް ބަހައިގެން މި ދައްކަވަމުން ގެންދަވާ ކަމަށް ވަންޏާ ދެން މި އެއީ އެންމެ ރަނގަޅު ކަމެއް. އެހެންނަމަވެސް ކިހާވަރަކަށްތޯ މި ދެމެހެއްޓެނިވި ގޮތަކަށް މިކަން ކުރެވޭނީ އަދިވެސް ހަމަ އަޅުގަނޑު ހީވަނީ ބަލަންހެން ޖެހޭނެ. ރިޔާސީ ބަޔާނުގަ ރައީސް ވެސް ފާހަގަކުރެއްވި 2010 ވަނަ އަހަރަށް ލަފާ ކުރެވުނު 3.8 ބިލިއަންގެ ޑެފިސިޓް އަހަރު ނިމުނުއިރުގަ 3.1 ބިލިއަނަށް ކުޑަކުރެވިގެން ދިޔަ ކަމަށް. ސަރުކާރުން ފާހަގަކުރެއްވަނީ މި ޚަރަދު ކުޑަކުރުމަށްޓަކާ ސަރުކާރުން ކުރެއްވި މަސައްކަތު ނަތީޖާ ކަމަށް. ސަރުކާރުގެ މާލީ ސިޔާސަތުގެ ކާމިޔާބީއެއްތޯ މި ޑެފިސިޓް ކުޑަކުރެވިގެން ދިޔުން؟ ނޫން، އަޅުގަނޑު ގަބޫލެއް ނުކުރެވޭ އިނގޭތޯ. ސަރުކާރު ޚަރަދު ކުޑަވެގެން ދިޔަ ކަމެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރެވޭ އިނގޭތޯ. ހިސާބަކުން ސަރުކާރުގެ ރިކަރަންޓް ޚަރަދުތައް ކުޑަވި ކަމަކަށް އަޅުގަނޑުމެންނަށް ފެންނާކަށް ނެތް. ތި ވެފައި ގޮތަކީ މިހާރު ޑެފިސިޓަކީ އާމްދަނީއާ ޚަރަދާ ދެބައިގެ ތަފާތު ދެއްތޯ؟ އެހެންވީމަ ޑެފިސިޓް ކުޑަވެދާނެ، ޚަރަދު ކުޑަވިޔަސް ޑެފިސިޓް ކުޑަވެދާނެ، ލިބުނު އާމްދަނީ ގިނަވިޔަސް ޑެފިސިޓް ކުޑަވެދާނެ. އިނގޭތޯ؟ އަދި ޚަރަދާ ނުބެހި. އެހެންވީމަ ތީ ޑެފިސިޓް ކުޑަވި ކަމަށް އެ ވިދާޅުވަނީ އެއްގޮތަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ސަރުކާރު ރިކަރަންޓް ޚަރަދުތައް އިޤްތިޞާދު ކުރައްވައިގެން އައި ނަތީޖާއެއް ކަމަކަށް. އެއީ ހަމަ ބައެއް ވިއްކި ޕްރޮޕަޓީސްގެ ލާރި މި ލީމަ ޖުމްލަ އާމްދަނީގެ ތެރެއިން އެ ފައިސާ ވަނީމަ ދެން ހަމަ މި ދެންނެވިހެން އާމްދަނީ އިތުރުވީމަ މި އަނެއް މި އާމްދަނީ ޚަރަދު ކެނޑީމަ އޮންނަ ޑެފިސިޓް ކުޑަވެދާނެ. އެހެންވީމަ އަޅުގަނޑަކަށް އަދި އެހާ ކޮންވިންސެއް ނުވޭ އިނގޭތޯ، އަޅުގަނޑަކަށް އެހާ ޔަގީނެއް ނުވޭ ރައީސް ނަޝީދު އެ ވިދާޅުވި ވާހަކަފުޅަކީ ތެދު ވާހަކަފުޅެއް ކަމަށް. ސަރުކާރުގެ މާލީ ސިޔާސަތުގެ ވާހަކަ ދެއްކެވިއިރުގަ ފާހަގަކޮށްލަންޖެހޭ ނުކުތާއަކީ ޔާމީނަކީ މި ސަރުކާރުގެ މާލީ ސިޔާސަތަށް ޚާއްޞަކޮށް ވަރަށް ބޮޑަށް ފާޑު ވިދާޅުވާ ބޭފުޅެއް އިނގޭތޯ. ކުރީގެ ސަރުކާރުގެ މާލީ އިސް މަގާމުތަކުގަ ދިގު މުއްދަތަކަށް ޔާމީން ވަނީ މަސައްކަތް ކުރައްވާފަ. އިނގޭތޯ. އިޤްތިޞާދީ ގޮތުން މިއަދުވެސް ކުރިމަތިވެފައިވާ ބޮޑެތި ގޮންޖެހުންތައް ކުރިމަތިވެ ދިޔުމުގަ ބައެއް ފަރާތުން ކުރީގެ ސަރުކާރުގެ މާލީ ސިޔާސަތުތަކަށް ތުހުމަތުގެ އިނގިލި ދިގު ކުރައްވާ. ކުރީގެ ސަރުކާރު ހުންނަވައިގެން އިޤްތިޞާދު ބައްޓަން ކުރުމަށް ލިބިވަޑައިގެންނެވި ފުރުސަތުގެ ބޭނުން ޔާމީނަށް އެކަށީގެންވާ ގޮތަށް ކުރެވިފައިވާ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ މި ތީ ހަމަ މި ރައްޔިތުންނަށާ އަދި މި ހަމަ އެހެން ފަރާތްތަކަށް ވެސް ހަމަ ސާފުވާން ޖެހޭ މައްސަލައެއް އިނގޭތޯ އެކަޑެމިކްސްއަށް ވެސް. ރާއްޖޭގެ މާލީ ޕޮލިސީ ކަނޑައެޅުމާ، މާލީ ސިޔާސަތު ހިންގުމާ މިކަންކަމަކީ އިޤްތިޞާދީ ހުރިހާ ވުޒާރާތަކުން ކުރާ ކަމެއް ނޫން. މާލީ ސިޔާސަތު ކަނޑައަޅަނީ މިނިސްޓްރީ އޮފް ފިނޭންސުން. މިދިޔަ 30 އަހަރުގެ ދިގު ތާރީހުގެ ތެރޭގަ ދުވަހަކުވެސް އަޅުގަނޑު ނުހުންނާނެ މާލީ ސިޔާސަތަށް މި ކަނޑައެޅުމުގެ އެއްވެސް ދައުރެއް އަދާކޮށްފައެއް. އެހެނެއް ނޫން، ދައުލަތުގެ ބަޖެޓް ކެބިނެޓަށް އައިސްގެން ޑިސްކަސް ކުރެވޭ، ނޫނީ ކެބިނެޓުން ކޮމިޓީއަށް ގޮސްގެން ޑިސްކަސް ކުރެވޭއިރު، އެ ކޮމިޓީގަ އަޅުގަނޑު އިނދެދާނެ. އެކަމް މާލީ ސިޔާސަތު ކަނޑައެޅުމާ، މާލީ ސިޔާސަތު ހިންގުމުގެ ހަމަ މި އެންމެ އިސް ފަރާތަކަށް ވާނީ މާލީ ސިޔާސަތު ނުފޫޒު ފޯރުވޭ ހިސާބަކަށް މަސައްކަތް ނުފޯރުވޭ. ފިނޭންސް މިނިސްޓަރަކާ ދެކޮޅަކަށް މާލީ ސިޔާސަތަކަށް އެހެން ވަޒީރަކަށް ނުފޫޒު ނުފޯރުވޭ. ޓްރޭޑް މިނިސްޓްރީގެ މަސައްކަތް ކުރެއްވިއިރުގަ ކޮބާތޯ ޒިންމާއަކީ؟ ޓްރޭޑް މިނިސްޓްރީގެ މަސައްކަތް ކުރާ، ޓްރޭޑް މިނިސްޓަރުގެ ޒިންމާއަކަށް އޮންނަނީ ހަގީގަތުގެ ޒިންމާއަކީ ވިޔަފާރީ ކަންތައްތައް ބެލެހެއްޓުމާ، ރާއްޖެއަށް އިންވެސްޓްމަންޓް އިތުރުކުރަން ކުރާ މަސައްކަތް އިނގޭތޯ. ދެން އެއިން ލިބޭ ބޭރު ފައިސާ މާލީ ސިޔާސަތަށް ނޫނިޔާ ބޭރު ފައިސާ ސަރުކާރުގެ ރިޒާވަށް ހޯދަން ނޫނިޔާ ރާއްޖޭގަ ޚަރަދު ކުރުމަށް ބޭރު ފައިސާ ލިބޭ މިންވަރަކުން މާލީ ސިޔާސަތަށް ލުއިކަމެއް ނޫނިޔާ މި އަނެއް ދަތިކަމެއް ލިބެމުން ހިނގާދާނެ. އެކަމް އެކީ މާލީ ސިޔާސަތު ކަނޑައެޅުމެއް ނޫން. އަދި މާލީ ސިޔާސަތު ހިންގުމެއް ވެސް ނޫން. މާލީ ސިޔާސަތު ގާނޫނު އަސާސީގަ އޮންނަ ގޮތުން ވެސް ގާނޫނުތަކުގެ ގޮތުން ވެސް މާލީ ސިޔާސަތުގެ މި އަނެއް އެންމެ ފުރަތަމަވެސް އެންމެ ފަހުގެ ޒިންމާ އުފުލާ ފަރާތަކީ މިނިސްޓަރ އޮފް ފިނޭންސް. އެހެން މިނިސްޓަރ އޮފް ފިނޭންސް ބޭނުންވާ ގޮތަކަށް މާލީ ސިޔާސަތު ކަނޑައަޅާނެ. އެކަމް ކަނޑައަޅާއިރު ދައުލަތުގެ ކަންކަން މީހުންނާ މަޝްވަރާ ނުކުރާ ވާހަކައެއް ނޫން މި ދަންނަވަނީ. އެހެންނަމަވެސް މާލީ ސިޔާސަތުގެ އާޚިރުގެ ހަމަ ހުރިހާ ކަމެއް ވެސް އަނެއް މި ބައްޓަން ކުރާ ފަރާތަކީ އަދި އޭގެ އެކައުންޓަބަލް ފަރާތަކީ މިނިސްޓަރ އޮފް ފިނޭންސް. އެހެންވީމަ އިޤްތިޞާދީ މިނިސްޓްރީއެއްގެ ހުއްޓެއް ކަމަކު އިނގޭތޯ؟ މި މިސާލަކަށް ފިޝަރީޒް މިނިސްޓްރީއަކީ އިޤްތިޞާދީ މިނިސްޓްރީއެއް، ޓޫރިޒަމް މިނިސްޓްރީއަކީ އިޤްތިޞާދީ މިނިސްޓްރީއެއް، ޓްރޭޑް މިނިސްޓްރީއަކީ އިޤްތިޞާދީ މިނިސްޓްރީއެއް. އެކަމު މި އަދި ދަންނަވަފާނަ މި އަޅުގަނޑު މި ސަރުކާރުގެ ޓްރޭޑް މިނިސްޓްރީ ވަކިވި ފަހުން ދެއްތޯ ޓްރޭޑް މިނިސްޓްރީ އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް ނަން ވެސް މިއައީ. އެހެންވީމަ އިޤްތިޞާދީ ތަރައްގީ އިކޮނޮމިކް ޑިވެލޮޕްމަންޓުގެ ތެރެއިން ވެސް މާލީ ސިޔާސަތަކަށް މި އަނެއް ފާޑު ކިޔޭ ހިސާބަކު ނޫން ހުރީކީއެއް. މާލީ ސިޔާސަތާ ބެހޭ އެއްވެސް ކަމެއްގަ ބައްޓަން ކުރުމުގަ ނޫނީ އެގްޒެކިއުޓް ކުރުމުގަ މި ޓްރޭޑް މިނިސްޓަރަކަށް ހުންނަ މީހެއްގެ ދައުރެއް ނޯންނާނެ އިނގޭތޯ. އެހެންވީމަ އެއީކީ ރަނގަޅު ވާހަކައެއް ނޫން. އެހެންނަމަވެސް މި މާލީ ސިޔާސަތަށް ފާޑުކިޔުމާ، މާލީ ސިޔާސަތު މި ބިނާކުރުމަށް ކޮންޓްރިބިއުޝަން ދިނުމާ މިކަންކަން އަޅުގަނޑުމެންނަށް ހަމަ ކެބިނެޓުގެ ކޮންމެ ވަޒީރަކަސް ކުރެއްވޭނެ. ދެން އެ މިންވަރުން ހަމަ އަޅުގަނޑުވެސް ހުންނާނެ ކުރެވިފައި އިނގޭތޯ. އެހެން އޭގެ ޒިންމާ މި އުފުލަން ޖެހޭނެ ކަމަކަށް ހަމަ އަޅުގަނޑު އެއްގޮތަކަސް ގަބޫލު ނުކުރަން އިނގޭތޯ. ޓްރޭޑް މިނިސްޓްރީގެ މަސައްކަތް ކުރެއްވި ދުވަސްވަރުގަ ފޮރިން އިންވެސްޓްމަންޓް ރާއްޖެ ކިހާ ވަރަކަށް ގެނެވިފައިވާ ކަމަށް ގަބޫލު ކުރައްވަނީ؟ އަޅުގަނޑު ހީވަނީ ހަމަ ތަފާސް ހިސާބުން މިކަން އަނެއް މި ފެންނާނެ ކަންނޭނގެ. އެއީ ރާއްޖޭގެ މިހާ ޓޫރިޒަމް ދާއިރާއިން އައިސް އެންމެ ބޮޑު ކުރިއެރުމަކީ ހަމަ ޓޫރިޒަމް ދާއިރާ އެކަނި ބެލި ކަމަށް ވިޔަސް، ރާއްޖޭގެ ޓޫރިޒަމް ދާއިރާއިން އައިސް އެންމެ ބޮޑު ކުރިއެރުމަކީ އެތެރޭގެ ދަތުރުފަތުރު އިނގޭތޯ. އެތެރޭގެ ދަތުރުފަތުރަކީ އަނެއް މި ކަނޑަށް ޖައްސާ ބޯޓު ދެއްތޯ. އެއީ ޓްރޭޑް މިނިސްޓްރީގެ ތެރެއިން އަނެއް އޮޕަރޭޓް ކުރާ ފޮރިން އިންވެސްޓްމަންޓްތަކެއް ދެއްތޯ. އެންމެ ފުރަތަމަ ހަމަ ތަޖުރިބާ ކުރުމުގެ ގޮތުން ކުރެވުނު ކަންތައް ފުރަތަމަ ހެލިކޮޕްޓަރުތަކެއް ގެނެސްގެން ހަމަ ވަރަށް ބަދުނަސީބު ކަންކަން ދިމާވި ދެއްތޯ. އޭގެ ފަހުން އެއާ ދެން ގާގެ އެކި ހީ ކަންނޭނގެ އެއާ ޓެކްސީ ގެނެސް. އެހެން ޓޫރިޒަމް ދާއިރާ އެކަނި ބެއްޔަސް ޓޫރިޒަމް ދާއިރާއިން އައިސް މި ފަސޭހަޔާ ތަރައްގީގަ ހަމަ އެންމެ ބޮޑު އެއް ކޮންޓްރިބިއުޝަނެއް އަންނާނީ ހަމަ މި ކަނޑަށް ޖައްސާ ބޯޓުތައް ކަންނޭނގެ. އެހެންވީމަ ހަމަ އެއަށް އެކަނި ބަލާލިޔަސް އެ އޮތީ ހަމަ ދެން ދަންނަވަން ބޭނުންވަނީ ފޮރިން އިންވެސްޓްމަންޓުގަ ރާއްޖޭގެ ތެޔޮ ހުރިތޯ ބެލުމަށް ކުރެވުނު ހަމަ ލައްކަ ގިނަ މަސައްކަތް ކުރެވިފަ ދެއްތޯ. އަޅުގަނޑުމެންނަށް އުއްމީދު ހެޔޮ ނަތީޖާތަކެއް ވެސް ހަމަ އެބަހުރި. އަނެއްކާ އެވެސް ހަމަ އޭރު ހުރި ނަތީޖާއެއް ބިނާކޮށް އިތުރު އެކްސްޕްލޮރޭޝަންގަ ހަމަ މަސައްކަތް ކުރުމަށް ކުރެވިދާނެ. އެކަމް އޭރު ހުއްޓާލަން ޖެހުނީ ކީއްވެގެންތޯ ބަލާކަމަށް ވަންޏާ ހުއްޓާލަން ޖެހުނީ އޭރު މި އެހާ އަޑިން އެހާ އަގުބޮޑުކޮށް، ކަނޑު އަޑިން އެހާ މި ފުންކޮށް އެހާ އަގުބޮޑުކޮށް ތެޔޮ ނަގައިގެން ދުނިޔޭގެ ބާޒާރުގަ ވިއްކުމަކަށް އެ ވާތްވައިލް ކަމަކަށް ނުވޭ. އެހެންވީމަ އިތުރު އެކްސްޕްލޮރޭޝަން އެ ކުންފުނި ނުހެދި. އެހެން ނޫންތޯ؟ އެހެންވީމަ މި ފޮރިން އިންވެސްޓްމަންޓް ޖެނެރޭޓް ކުރުމަށްޓަކާ ހަމަ ވަރަށް ގިނަ ކަންތައްތައް ކުރެވި، ހަމަ ވަރަށް ގިނަ މަސައްކަތްތައް ހަމަ އަޅުގަނޑު ދަންނަވާނެ ހަމަ ކާމިޔާބުކަމާއެކީ ކުރެވިފައި ހުރީ އިނގޭތޯ. ހަމަ ދިވެހިރާއްޖެއަކީ އިޤްތިޞާދީ ގޮތުން ވަރަށް ކުޑަކުޑަ ތަނެއް، ވަރަށް ފުރުޞަތު މި ހަނިވެސް ގައުމެއް. އެހެން ނަމަވެސް އެއާ އެކީވެސް އަޅުގަނޑު ދަންނަވާނެ ހަމަ ފޮރިން އިންވެސްޓްމަންޓު ވަރަށް ގިނަ ކަންތައްތައް ކުރެވިފައި. އަނެއްކާ ފޮރިން އިންވެސްޓްމަންޓް ކަންތައް ކުރާއިރުވެސް މީގެ ސަބަބުން އިނގޭތޯ. ދައުލަތެއް ހިންގުމަކީ އެއްވެސް އެއް ވަޒީރަކު ކުރާ ކަމަކަށް ނުވެ ހިނގާދާނެ އިނގޭތޯ. އެހެން ފޮރިން އިންވެސްޓްމަންޓް ގެންނަން ޓްރޭޑް މިނިސްޓަރުގެ ޚިޔާލުތަކެއް އަދި ހުރި ނަމަވެސް، ހަމަ ފޮރިން އިންވެސްޓްމަންޓް އެޑްވައިޒަރީ ބޯޑެއް ވެސް އެވޭ ސަރުކާރުގެ ތަފާތު މިނިސްޓަރުންނާ ތަފާތު ދާއިރާގެ ވެރިން ތިއްބަވާ ބޯޑެއް. ހަމަ ބޯޑުން ކަންކަން ނިންމައިގެން އަނެއް މި ކުރެވޭނެ. އެހެން ޓްރޭޑް މިނިސްޓްރީން ކިތަންމެ ވަރަކަށް ކޮށްފަން ބޭނުންވާ މަޝްރޫއެއް އޮތަސް ހުރިހާ މަޝްރޫއަކީ ހުއްދަ ލިބޭ މަޝްރޫއެއް ވެސް ނޫން އިނގޭތޯ. އެހެންވީމަ ފޮރިން އިންވެސްޓްމަންޓް ގެނައުމަށްޓަކާ ކުރާ މަސައްކަތްތަކެއް މައިގަނޑު ގޮތެއްގަ ޓްރޭޑް މިނިސްޓްރީގެ އޭރު އެންމެ އެކްސައިޓިން ނޫނީ އެންމެ ޗެލެންޖިން މަސައްކަތަކަށް ހުންނާނެ. ދެން އޭގެ އިތުރުން ހުންނާނީ ރާއްޖޭގެ ވިޔަފާރި ރެގިއުލޭޓް ކުރުމާ، ރާއްޖޭގެ މި ވިޔަފާރީގެ ހުއްދަތައް ދިނުމާ، ކުންފުނިތައް ރަޖިސްޓްރީ ކުރުމާ މިކަހަލަ މަސައްކަތެއް ދެއްތޯ. ދެން މީކީ މާލީ ސިޔާސަތަކާ އޭގެ ޒާތުގަ އެހާ ތިމާގެ ކަންކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް މިއަދު ހަމަ ތަކުރާރުކޮށް ޔާމީންގެ މައްޗަށް ތަފާތު ކޮރަޕްޝަންގެ ތުހުމަތުތައް ސަރުކާރުން ކުރައްވާ އަޑު އިވިގެން އެބަދޭ. އިނގޭތޯ އެސްޓީއޯގެ ސިންގަޕޯ ޕްރައިވެޓް ލިމިޓެޑާ މޯކަމް ޕްރައިވެޓް ލިމިޓެޑް ނަމަކަށް ކިޔާ ބަޔަކާ އެކު 2017 އަހަރު އުފެއްދި ޖޮއިންޓް ވެންޗަ ކުންފުންޏަކުން 800 މިލިއަން ޑޮލަރުގެ ތެލުގެ ވިޔަފާރި، ތެލުގެ ވަގު ވިޔަފާރި ކުރައްވާފައިވާ ކަމުގެ ތުހުމަތުތަކެއް ކުރީގެ ރައީސް މައުމޫންގެ މައްޗަށާ ޔާމީންގެ މައްޗަށް ވަނީ ކުރެވިގެން ގޮސްފަ އިނގޭތޯ. ކޮން ގޮތަކަށް ކުރެވިގެން އުޅޭ ތުހުމަތެއް ކަމަށްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އަޅުގަނޑު މީޑިއާގަ ވަރަށް މި ސާފުކޮށް މި ވާހަކަ މި ތަފްސީލް ދަންނަވާފަ. އެހެން މިރޭ ވަގުތު ނެތީމަ އައިސް އަޅުގަނޑު އެހާ ތަފްސީލަކަށް ނުދާނެ އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ މި ސަރުކާރު މި އަޅުގަނޑުދެކެ ހަމަ ވަރަށް ލޯބިވޭ އިނގޭތޯ. އެހެންވީމަ އަބަދުވެސް މިކަހަލަ ތުހުމަތުތައް ކުރަމުން ކުރަމުން ދާނެ އިނގޭތޯ. އެހެން މި ތުހުމަތުތައް އަންނާނެ. އެކަމަ އަޅުގަނޑު ހަމަ މި ސަރުކާރަށް ހަމަ މި އަނެއް ގޮންޖަހާފަ ދަންނަވަން ބޭނުންވާ ވާހަކައަކީ ތުހުމަތު ކުރައްވާ މީޑިއާގަ މި ވާހަކަތައް ކެރީ ކުރުމުގެ ކުރިން މާ ރަނގަޅު ނޫންތޯއޭ ކުރައްވާ ތުހުމަތުގެ އަލީގަ މައްސަލަ ޝަރީއަތަށް ފޮނުއްވާށޭ. ތަހުގީގު ކުރައްވާ ޝަރީއަތަށް ފޮނުއްވާ. އޭރަށް ރައްޔިތުންނަށް ގަބޫލު ކުރެވޭނެ ކަންކަމެއް އުޅޭ ކަމަށް ދެއްތޯ. މިހާރު މިއޮތީ 800 މިލިއަން ޑޮލަރުގެ ސަރުކާރުން ވިޔަފާރި. ކުރެއްވި ތުހުމަތުތަކެއް ނޫނެއް ނޫންތޯ މީ؟ ނޫން، ސަރުކާރުން ނޫންތޯ އެއާ ގުޅިގެން ސަބްސިކުއެންޓް ޖަވާބުތައް އައީ. އެއީ އަޅުގަނޑު ޓީވީއަށް އަރާ މި މޯކޮމްގެ ވާހަކަ ދައްކާ މިކަންކަމުގަ ސަރުކާރުގެ އެއްވެސް އިސް ފަރާތެއް މި ކުންފުނީގެ ހިމެނޭ އެއްވެސް އިސް ފަރާތެއް ނުގެންދާ ކަމަށް މި ހުރިހާ ވާހަކައެއް ދެއްކީމަ ޖެހިގެން އައި ދުވަހު ރިޔާސީ ކޮމިޝަނުން މިއަށް ރިއެކްޓް ކުރެއްވީ. ރިޔާސީ ކޮމިޝަނުން ވިދާޅުވީ ތިމަންނަމެން ވަކި ވަރަކަށް ބަލާފަ ބޭރުގެ ފަރާތަކުން ބަލާ މައްސަލަޔަކަށް ވާތީއާއެކީ ތިމަންނަމެން އެކަން ހުއްޓާލީ. ދެން ބޭރުގެ ފަރާތުން މި މައްސަލަ ބަލާނީ ސަރުކާރުން ބައްލާތީ ނޫންތޯ؟ ދެން ރިޔާސީ ކޮމިޝަނުން އެ މައްސަލަ ބެއްލީ ކަމަށް ވަންޏާ ރިޔާސީ ކޮމިޝަނަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ އެއް އަތްކަމަށް އަޅުގަނޑުމެން ސިފަ ކުރަނީ. އެހެންވީމަ ސަރުކާރުން ކުރާ ތުހުމަތުތައް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން އަނެއްކާ އޭގެ ފަހުން މި މައްސަލަތައް ބެލުމަށްޓަކާ ރިޔާސީ ކޮމިޝަނުން ވިދާޅުވެގެން އަޅުގަނޑު މިގޮތަށް ޗެލެންޖް ކުރީމަ މޯކޮމްގެ ޑިރެކްޓަރުންގެ ތެރެއިން މާލޭގެ ތިއްބެވި ޑިރެކްޓަރުން ގެޔަށް ފޮނުވާލާ މިހާރު އެމީހުން އެނބުރި އަނެއްކާ ވަޒީފާތަކަށް ނުކުމެއްޖެ. ސިންގަޕޫރު ކުންފުނީގަ ހުންނެވި އެމްޑީ ގެޔަށް ފޮނުވާލާފަ ހުންނެވި މިހާރު އޭނަވެސް ވަޒީފާއަށް ނުކުމެވަޑައިގެންފި ކަންނޭނގެ. އެހެންވީމަ މައްސަލައެއް އުޅެންޏާ ބަލަންވީ އިނގޭތޯ. އަދި އަޅުގަނޑާ ހަމަ ތުހުމަތު ކުރޭ ކަންނޭނގެ ހަމަ މިހާރުވެސް މި ވާގޮތަކީ ވަރަށް ވަރުގަދަ ވަގުތަކަށް އިޤްތިޞާދީ މި އަނެއް ސިޔާސީ ހާލަތު މިހެން ބަދަލުވަމުން ދިޔަ ވަރަކަށް އަޅުގަނޑާ ދިމާލަށް އަންނަ ޕްރެޝަރ ބޮޑުވާނެ އިނގޭތޯ. މިހާރު އިހަށްދުވަހު ދެއްތޯ މި ސުޕްރީމް ކޯޓުން ހުކުމް އެ ކުރީ މި އެމްއެންޑީއެފްގެ ޗީފާ، ޕޮލިސް ޗީފާ އަދި މި މުއައްސަސާތަކުގެ ޔުނީފޯމްގަ މި ތިއްބަވާ އިސް ބޭފުޅުން މަޖިލީހުގެ ކޮމިޓީތަކަށް ހާޒިރުވުން ލާޒިމޭ. އެހެން ނޫންތޯ؟ މިދިޔަ އަށެއްކަ މަސް ދުވަހުގެ ތެރޭގަ މި ބޭފުޅުން ހާޒިރެއް ނުވޭ. އެހެން މިހާރު އެ ބޭފުޅުން ލާޒިމްވީ ހާޒިރުވާން. ދެން އަޅުގަނޑުމެން މި ބަލާ ތަހްގީގު، އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތްތަކުގަ، މި ކޮމިޓީތަކުގަ މި ކުރާ މަސައްކަތްތަކުގަ، ސިފައިންނާ ދޭތެރޭގަވެސް އަދި ފުލުހުންނާ ދޭތެރޭގަވެސް މި ކުރާ ތަހްގީގުގަ އެ ބޭފުޅުން އެހި ކަންކަމުގަ އަމަލު ކުރައްވާފަ ހުރީ ގާނޫނުތަކާ އެއްގޮތަށްތޯ ނޫނީ ސިޔާސީ ނުފޫޒެއް ވަދެގެންތޯ މި ތަހްގީގުތަކަށް އެ ބޭފުޅުން އެއްބާރުލުން ދެއްވާކަށް ބޭނުންފުޅެއް ނުވާނެ. އެހެންވީމަ މިހާރު އަނެއްކާވެސް މިއީ ވަރަށް ހޫނުވާ ފުރުސަތުތަކެއް މިއީ. އެ ހޫނުވާ ކޮންމެ ދަނޑިވަޅެއްގަ އަޅުގަނޑަށް އަންނާނެ މިކަހަލަ އެކިއުޒޭޝަން. އެހެން މިހާރު އަޅުގަނޑު ހައިރާން ނުވާނެ އަނެއްކާވެސް ކޮންމެސް ކަހަލަ ތުހުމަތެއް ކޮށް މި ގޭންގްތައް ހިންގާ މީހަކީ ޔާމީނޭ ބުނެ ނޫނީ މަސްތުވާތަކެތި ވިއްކާ މީހަކީ ޔާމީނޭ ބުނެފަ އަނެއްކާވެސް އަޅުގަނޑު މައްޗަށް ތުހުމަތު ކޮށްފަ ގެންގޮސް ހައްޔަރު ކުރުމަކީ ވެސް ހަމަ މި ސަރުކާރަށް ކުރެވިދާނެ ކަމެއް. ކުރީގަސް އަޅުގަނޑު ހައްޔަރު ކުރީ ދެ ފަހަރު މަތިން. އެހެން ނޫންތޯ؟ ނަތީޖާ ސުމެއް. އިނގޭތޯ؟ ހައްޔަރުކޮށްގެން ކުރެވުނު ކަމެއް ނެތް. އިނގޭތޯ؟ އޭގެ ބަދަލުގަ ހައްޔަރުކޮށްގެން އަޅުގަނޑުމެން މި ޖެހެނީ ކޯޓަށް ދާން. އެ ހަމަ ރައީސް ނަޝީދު ބިން ވިއްކުވަނީސް ގާނޫނާ ޚިލާފަށް، ވިއްކެވީމަ ބިން ވިއްކުން ހުއްޓާލުމަށް ހަމަ ކޯޓަށް ދާ އުސޫލުން އަޅުގަނޑުމެން ހައްޔަރުވެސް މިކުރަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުންވީ ރިޔާސީ ބަޔާނުގަ އާބިޓްރަރީ އެރެސްޓް މިދެންނެވި އެއްވެސް ކަހަލަ ހަމައެއް ލަމައެއް ނެތި މީހުން ހައްޔަރު ނުކުރެވޭނެ ކަމަށް ބުނަން. އެއީ މިހާރު ސިޔާސީ މީހުންނަށް ވީމަ އަޅުގަނޑުމެން މީގަ ސަބްޖެކްޓް ވެދާނެ ކަންނޭނގެ. އެކަމަކު މިގޮތަށް ހަމައެއް ލަމައެއް ނެތި މީހުން ހައްޔަރު ކުރާކަމަށް ވަންޏާ އަޅުގަނޑުމެން ގާނޫނު އަސާސީން ރައްޔިތުންނަށް ހޯދާދިން އެންމެ ވަރުގަދަ ކަމަކީ މި އަނެއް މިނިވަނުންގެ މިނިވަންކަން ކަށަވަރުކޮށްދިނުން. އަސާސީ ހައްގުތަކުގެ ވަރަށް ވަރުގަދަ ބާބުތަކެއް އޮތީ ލިޔެފަ. އެ ލިޔެ ފާސްކުރި ބޭފުޅުން މިއަދު ކަންކަމާ ހަވާލުވެ އެކަން ތަންފީޒު ކުރަން ސަރުކާރުގަ ތިބެގެން އެ ގާނޫނު އަސާސީ ހުރި މާއްދާތަކާ ޚިލާފަށް ކަންތައްތައް ކުރީމަ ދެން މިއަށްވުރެން ހެއްވާ ކަމެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ، މިއަށްވުރެން މިދެންނެވި އަނެއް މި ވިޔާނުދާ ކަމެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ. އެހެން މި ސަރުކާރުން މި ތުހުމަތު ކުރައްވާ ވަރަށް ގިނަ ކަންތައް ހުންނާނެ އިނގޭތޯ. ދެން ހަމަ މިހާރު މިދެންނެވި ގޮތަށް ހަމަ ކޮންމެސް ވަރަކަށް އެބަ އުޅޭ ކަންނޭނގެ މި ގޭންގްތަކާ ގުޅުވައިގެން ނޫނިޔާ މަސްތުވާތަކެއްޗާ ގުޅުވައި އަނެއްކާވެސް ހަމަ ކޮންމެސް ކަމެއް ކުރައްވާނެ. އެއީ އެއްކަންތައް. ދެން އަނެއްކަމަކީ އިނގޭތޯ. މި ސަރުކާރު ހިންގާ ފަރާތްތަކާ، ސަރުކާރު ހިންގާ ޕާޓީގެ ހިމެނޭ މީހުންގެ ކަރަޕްޝަންގެ ވާހަކަތަކާ މިކަހަލަ ކަންކަން ފެންމަތިވެ، މިކަންކަން ވީމަ، އަބަދުވެސް ރައީސް ނަޝީދު ކުރައްވާ ކަމަކީ، މީޑިއާގެ އެޓެންޝަނާ، ރައްޔިތުންގެ އެޓެންޝަން އެކަންކަމުން ދުރަށްލުމަށްޓަކާ ސިޔާސީ އެހެން މީހެއްގެ ކޮންމެސް އެހެން ވާހަކައެއް ދައްކައިގެން، އަބަދުވެސް އެޓެންޝަން ޑައިވާޓް ކޮށްލާނެ. އޭރަށް މިސާލަކަށް ތިލަފުށީގެ ވާހަކައެއް ނުދައްކާނެ، އެހެން ކޯޕަރޭޝަނެއްގެ އެހެން ވިޔާނުދާ ކަމެއްގެ ވާހަކައެއް ނުދައްކާނެ. ރައީސް ނަޝީދު ދައްކަވަން ވީނުންތޯ މިހާރު ކީއްވެގެންތޯ އޮޑިޓަރ ޖެނެރަލެއް ނުލައްވާ މިއުޅެނީ؟ މިހާރު 8 މަސް ދުވަސް ގިނަވެގެން ދިޔައީ މިނިވަން އޮޑިޓަރ ޖެނެރަލް ލައްވަން ޖެހޭ. މަޖިލީހަކުން ލެއްވޭނެ ގޮތެއް ނޯވޭ. ރައީސް ނަޝީދު ނަމެއް ފޮނުވީ މަޖިލީހުން ރުހުން ދޭން ޖެހެނީ ނުވަތަ ނޫނެކޭ ބުނަން ޖެހެނީ. ނަމެއް ފޮނުވުނު ނޫންތޯ މަޖިލީހަށް؟ މަޖިލީހަށް ނަމެއް ފޮނުވީ ނޫނެކޭ ބުނީ ދެއްތޯ؟ ނޫނެކޭ ބުނީމަ އަނެއްކާ ނަމެއް ފޮނުވަންވީ ދެއްތޯ؟ އެއީ ދެއްތޯ ކުރަން ޖެހޭ ކަމެއް. ގާނޫނު އަސާސީ ލާޒިމް ކުރާ ކަމެއް ދެއްތޯ؟ ދިވެހިރާއްޖޭގެ އަބަދުވެސް، ދިވެހިރާއްޖޭގެ އަބަދުވެސް މިނިވަން ވަކި ފަރާތަކަށް ނުޖެހޭ މިނިވަން އޮޑިޓަރ ޖެނެރަލް ހުންނަން ޖެހޭ. އެއީ ރައްޔިތުންގެ ފައިސާ ބަޖެޓުން މިދެނީ. އެ ފައިސާ ޚަރަދު ކުރެވެނީ ގާނޫނީ ހަމަތަކުގެ މަތިން ރަނގަޅަށްތޯ ކަށަވަރުކޮށްދިނުމަށްޓަކާ، މި ދައުލަތަށް ކަށަވަރުކޮށްދިނުމަށްޓަކާ. އެއީ ސަރުކާރަކަށް އެކަންޏެއް ނޫން އިނގޭތޯ. ސަރުކާރަށާ ރައްޔިތުންނަށާ މުއައްސަސާތަކަށް ކަށަވަރުކޮށްދިނުމަށްޓަކާ އޮޑިޓަރ ޖެނެރަލެއް ހުންނަން ޖެހޭނެ. އެހެން އޮޑިޓަރ ޖެނެރަލެއް މި ނުލެއްވި މި އިތުރަށް މިދާ ހަމަ ކޮންމެ ދުވަހަކީ ރައީސް ނަޝީދު ގާނޫނު އަސާސީއާ އެއްގޮތަށް އެކަން ނުކުރައްވާ ދުވަހެއް. އެހެނެއް ނޫން، ރައްޔިތުން މަޖިލީހަށް މި މައްސަލަ އައިސް، ރައްޔިތުން މަޖިލީހުގެ ތެރޭ މިއަށް ގޮތެއް ނުނިމި އޮތްކަމަށް ވަންޏާ އަޅުގަނޑު މި ވާހަކައެއް ނުދަންނަވާނެ. އެކަމު ރައީސް ނަޝީދު ފޮނުއްވި ނަން އަޅުގަނޑުމެން އެއޮތީ ރިޖެކްޓް ކޮށްފަ. އެހެންވީމަ ރިޖެކްޓް ކޮށްފަ އޮތީމަ ދެން ޖެހޭނެ ރައީސް ނަޝީދު އަނެއްކާ ނަމެއް ފޮނުއްވަން. އެކަން ނުކުރައްވާ ހުންނެވި ރައީސް ނަޝީދު. އެހެންވީމަ އެހެން އޮންނަ ކަމެއް މި މޯކޮމްގެ ތުހުމަތަކީ ވެސް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ އަޅުގަނޑު އަޑުއެހިން ސިންގަޕޫރުގެ މި ޕޮލިސް މިކަން ބަލަނީ. އެކަމް އަޅުގަނޑު ބެލި ބެލުމުގެ ސިންގަޕޫރު ޕޮލިސް މިކަމެއް ނުކުރޭ. 600 މިލިއަން ޑޮލަރުގެ ތުހުމަތެއް ކުރި މީޑިއާގެ ވާހަކަތައް ދެއްކެވެމުން ދާތާ ވެސް ދުވަސްތަކެއް ފާއިތުވެގެން ހިނގައްޖެ. މި އާޓިކަލް ލިޔުމަށްޓަކާ ރިސާޗް ކުރެވި ނުވަތަ ހޯދި ހޯދުންތައް ހޯދިފަނީ ކޮން ގޮތަކަށް ކަން ނުވަތަ މި ޚަބަރު މީޑިއާގަ ފެތުރެން ގޮސް ކޮން ގޮތަކަށް ކަން މި ރިސާޗް ހެދިފަވާ ގޮތް ބެއްލުމަށްޓަކާ ޔާމިން ކިހާވަރަކަށް މަސައްކަތެއް ކުރެއްވިންތޯ؟ މީގަ ދަންނަވަންތޯ، މީގަ އަޅުގަނޑަށް ހަމަ ނޭނގޭ ވާހަކައެއް ދަންނަވަން އަޅުގަނޑު ހަމަ ބޭނުމެއް ނުވާނެ އިނގޭތޯ. އަދި މި އަޅުގަނޑު މި ސަރުކާރުން ކަންތައް ކުރައްވާ ގޮތާ ދޭތެރޭ ކިތަންމެ ހިތްހަމަ ނުޖެހުނަސް އަޅުގަނޑަށް ނޭނގޭ ކަމެއްގެ ވާހަކަ ދަންނަވާކަށް ބޭނުމެއް ނުވާނެ. އެހެންވީމަ އަޅުގަނޑަކަށް ކަނޑައެޅިގެން ދަންނަވާކަށް ނޭނގެ އަޅުގަނޑު ކުރި މަސައްކަތަކުން މި ކިހިނެއްތޯ މި މައުލޫމާތު ލިބުނީ. އެހެން ނަމަވެސް އަޅުގަނޑު ދަންނަވާނަން މި އާޓިކަލް އަނެއް ދަ ވީކް ދެއްތޯ؟ މި އިންޑިއާގެ ދަ ވީކް މެގަޒިންގަ ލިޔުނީ. މި އާޓިކަލް ލިޔުނު މި އަނެއް ޖާނަލިސްޓް މިސްޓަރ ޗަކްރަބަތީ އިނގޭތޯ؟ މި ޗަކްރަބަތީއަކީ މި އަނެއް އެމްޑީޕީގެ ހަރަކާތްތައް އެންމެ ވަރުގަދަ ރާއްޖޭގަ ހިނގަމުން ދިޔައިރު އައިސް މިތަން ކަވަރ ކުރަން އުޅުނު މީހެއް އަޅުގަނޑު ދެނަހުރިން އެކަން އިނގޭތޯ؟ އެއީ އޭނަގެ ބައެއް ފޮޓޯ ރައީސް ނަޝީދާއެކީ މި އަނެއް ބައެއް މައިދާންތަކުގަ އޭނަ ހުއްޓަ ފޮޓޯ އެބަހުރި ނަގާފަ. އަޅުގަނޑު ހީވަނީ ވަރަށް ފަހުން ދި ޓީވީން ވެސް ދައްކާފަ ކަންނޭނގެ އިނގޭތޯ؟ އެ ފޮޓޯތައް އެބަހުރި އިނގޭތޯ؟ ޑީއާރްޕީގެ އާކައިވްސްގަ އެބަހުރި އެ ފޮޓޯތައް އިނގޭތޯ؟ އަދި އެހެން ބައެއް ޖާނަލިސްޓުން ވެސް އެ ފޮޓޯތައް އެބަހުރި އިނގޭތޯ؟ އެއީ ޗަކްރަބަތީ. ދެން އަޅުގަނޑަށް ހަމަ ކަށަވަރުން ވެސް އެނގިފައި ގޮތުން ވެއްޖާ ރައީސް ނަޝީދާ ބެހޭ ކޮންމެސް މި ފޮތެއް ލިޔުމަށްޓަކާ މީނަ މިދިޔަ އަހަރު ކުރީކޮޅު މި ރާއްޖެ އައިސް މީނަ އާރަށުގަ ހުރި ކަމަށް ވެސް މި އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ. އެހެންވީމަ މިކަހަލަ ގުޅުންތަކުން އެއްމީހެއް މި އާޓިކަލް މި ލިޔުނީ އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ހަމަ ކިތަންމެ މި އަނެއް މި ތުހުމަތު ކުރާހެން ނުވިކަމުގަ ވީ ނަމަވެސް އަޅުގަނޑަށް ހީވަނީ މިކަހަލަ ގުޅުންތަކެއްގެ ތެރެއިން ކޮންމެސް ވަރެއްގެ މައުލޫމާތުތަކެއް ހަމަ ރާއްޖެއިން އުފެދިގެން މި އަނެއް މި ލިބުނު މައުލޫމާތުތަކެއްގެ މައްޗަށް ބިނާކޮށް ލިޔުނު އެއްޗެއް މި. އެއީ ސިންގަޕޫރަކުން ރިސާޗް ކޮށްގެން މި ވާހަކައެއް ނުލިޔާނެ. ސިންގަޕޫރުން ރިސާޗް ކޮށްގެން މި ވާހަކަ ލިޔާކަމަށް ވަންޏާ މިވަރުގެ ސްކެންޑަލްއެއް މިވަރުގެ ފްރޯޑެއް އިންވޯލްވް ވަންޏާ މި އާޓިކަލް ލިޔުމުގެ ކުރިން ސިންގަޕޫރު ސަރުކާރުން ނޫނީ ސިންގަޕޫރު ފުލުހުން އެކަން ތަހުގީގު ކުރާ. ދާދި ފަހުން އަޅުގަނޑުމެން އަޑު އިވިގެން ދިޔަ ބަރުމާގެ ނޫހެއްގަވެސް މި ވާހަކަ ލިޔެފައި ކަމަށް ޚަބަރުތައް. އަދި އެމެރިކާގެ ނޫހެއްގަވެސް ލިޔެވިދާނެ އިނގޭތޯ؟ އެއީ ޖާނަލިސްޓަކަށް މި އަނެއް މި މައުލޫމާތުތަކެއް ދީގެން ޖާނަލިސްޓަކަށް އެ ގަބޫލު ކުރެވޭ ކަމަށް ވަންޏާ އަދި މިދެންނެވި ފައިސާ ދޭ ވާހަކައެއް ވެސް ނޫން އިނގޭތޯ؟ ޖާނަލިސްޓު މިކަހަލަ އެއްޗެއް ލިޔާނެ އިނގޭތޯ؟ މިއަދުވެސް އަމީން ވިދާޅުވި އަޅުގަނޑު ކަހަލަ ވަކި ކަހަލަ އާޓިކަލެއް ސިލޯނުގަ މި އައިލެންޑުގަ ޑެއިލީގަ ޑެއިލީ ޓެލެގްރާފް ކޮންމެ އެއްޗެއްގަ ޖަހާށޭ ހަމަ ޖެހޭނެ އާޓިކަލް އިނގޭތޯ؟ އެހެން ރާއްޖޭގަވެސް ޖެހިދާނެ، ސިލޯނުގަވެސް ޖެހިދާނެ، އިންޑިއާގަވެސް ޖެހިދާނެ، އެހެން ތަންތަނުގަވެސް ޖެހިދާނެ އިނގޭތޯ؟ އެކަމް ދެން މި އޮންނަނީ މި އަނެއް މި އަބުރުގެ ދައުވާ ކުރުން، ސްލެންޑަރ ނޫނީ ޑެފަމޭޝަން ޗާޖް މި ދާން ޖެހެނީ އަޅުގަނޑުމެން އެމީހުން ގޮވައިގެން އެމީހުން ރަށްރަށު ކޯޓުތަކަށް ދާން ޖެހެނީ އިނގޭތޯ؟ އެއީ މީގަ އޮންނަ ކަން. އެހެން ވެގެން މި މީހުންގެ އަބުރާ ބެހުމާ މިކަންކަމަކީ މިހާ ވަރުގަދަޔަށް މި އަނެއް މި ހިފެހެއްޓިފަ އޮންނަން ޖެހޭ ކަމަކަށް މި އޮންނަ. އެއީ އެއްގޮތަކަސް ނޫސްވެރިކަމު މިނިވަންކަމަށް މި ހުރަސް އެޅެނީކީ ނޫން އިނގޭތަ؟ ނޫސްވެރިންނަށް މި ހައްގު އޮންނަ ކަމަށް ވަންޏާ ބަލާނުލާ ރިސާޗެއް ނެތި އަދި އެ ވާހަކަ ރައްދުވާ މީހާގެ ބަހެއް ނެތި ހަމަ މީހާގެ މި އަނެއް ޝަޚްޞު މިގޮތަށް އަނެއް ގަތުލު ކޮށްލެވޭ ކަމަށް ވަންޏާ އެއީ އޭނަ ކޮއިން ހައްގެއް؟ މާނައަކީ ބަރުމާގެ ނޫހެއްގަސް މި ވާހަކަ ލިޔެވިގެން ދިޔައީ ސަރުކާރާ ގުޅިގެން ކަމަށް ތުހުމަތު ކުރައްވަނީ. މި އަޅުގަނޑު ދެން ތިހެން ސަރުކާރާ ގުޅިގެނެކޭ ނުދަންނަވާނެ. އެކަމު ބަރުމާގެ ނޫހުގެއްގަސް ހަމަ މި ވާހަކަ ލިޔެފަ މިއޮތީ، ހަމަ މި އިންޑިއާގެ ދަ ވީކްގަސް ލިޔެފަ މިއޮތީ. ދެން އިންޑިއާ ދަ ވީކްގަ ލިޔެފަ މި ވާހަކަ ލިޔުމާ ގުޅިގެން މިކަމަށް އަޅުގަނޑު މި އަރާ މި އަނެއް މީޑިއާގަ ރައްދު ދިނީމަ މި ހަމަ ޖެހިގެން އައި ދުވަހު ރިޔާސީ ކޮމިޝަނުން މި އެއަށް ކޮންމެސް ވަރެއްގެ މި އެކްސްޕްލެނޭޝަންތަކެއް ދެއްވި. އެހެންވީމަ މި އަޅުގަނޑު ވަކި އެއްޗެއް ދަންނަވާކަށް ނޫން. އެހެންނަމަވެސް މި މައްސަލައާ އޮތް ތިމާކަން އަޅުގަނޑަށް ފެނިގެން ދިޔަ އިނގޭތަ؟ އަޅުގަނޑުމެންނަށް ހަމަ އަބަދުވެސް އިނގޭތޯ އަޑުއިވިގެން މިދަނީ ސަރުކާރުން ޔާމީންގެ މައްޗަށް ކޮރަޕްޝަންގެ ތުހުމަތު ކުރައްވާ އަޑު. ކޮބާތޯ ސަރުކާރުން ޔާމީންގެ މައްޗަށް ކޮރަޕްޝަންގެ ތުހުމަތު ކުރައްވަން މިޖެހޭ ސަބަބު؟ ސަރުކާރުން އަޅުގަނޑު މައްޗަށް ކޮރަޕްޝަންގެ ތުހުމަތު ކުރައްވަން ޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އިނގޭތޯ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އަޅުގަނޑު ގައިގަ އަތްލެވޭނެ މާގިނަ ގޮތްތަކެއް ނެތި. އިނގޭތޯ؟ މާގިނަ ގޮތްތަކެއް އަޅުގަނޑު ގައިގަ އަތްލެވޭނެ ނެތި. އެހެންވީމަ، ވަރަށް ކުރީއްސުރެ އިނގޭތޯ އަޅުގަނޑުމެން ސަރުކާރުގަ ތިބީއްސުރެ އަބަދުވެސް އަޅުގަނޑާ ބެހޭގޮތުން ކޮރަޕްޝަންގެ ވާހަކައެއް ނޫނީ ގޭންގްސްޓަރެކޭ ކިޔާ ދައްކާ ވާހަކަ ދައްކާ ދެއްތޯ. ދެން މީގަ އަޅުގަނޑުގެ ދިފާއުގަ އަޅުގަނޑު ދައްކާ ވާހަކަ އަޅުގަނޑަށް ދެއްކޭނެ. އެކަމް ސަރުކާރުން އަދި މި ސަރުކާރު ވިޔަސް އަދި އެހެން ސަރުކާރެއް ވިޔަސް މި ކަމެއް އޮތް ކަމަށް އަޅުގަނޑު ވާހަކައެއް އަވަހަށް މައްސަލަ ބައްލަވާށޭ. ބައްލަވާ ތަހްގީގު ކުރައްވާ އަޅުގަނޑަށް ލިބެންވާ ހައްގު އަދަބު ދެއްވާށޭ. އެހެންވެ ސަރުކާރުން ކޮރަޕްޝަންގެ މި ތުހުމަތު ކުރާނެ ކަމެއް ނެތް. އެ ސަރުކާރަކަށް މާ ފަސޭހަ ކަމެއް ނޫން. ސަރުކާރަށް އަނެއްކާ އެއޮތީކީ ސަރުކާރަށް އެއޮތީކީ އެހެން މީހުންގެ ކޮރަޕްޝަންގެ ވާހަކަ ދެއްކޭ ހާލަތަކު ނޫން. ސަރުކާރުގެ ތެރޭގަ ކޮރަޕްޝަން އެހާ ބޮޑު. ސަރުކާރުގެ ތެރޭގަ ކޮރަޕްޝަން އެހާ ބޮޑު. ސަރުކާރާ ގުޅުންހުރި މީހުންގެ ކޮރަޕްޝަން އެހާ ބޮޑު. އަދި ހަމަ އެހެންމެ ސަރުކާރުގެ ތެރޭގަ ހިނގާ މަޝްރޫއުތައް އޭސީސީން ބަލާފަ، އޭސީސީގެ ގާނޫނު އަސާސީގެ ކޯޓަކުން އެހެން ގޮތަކަށް ނުނިންމާހާ ހާލަކު، އޭސީސީއަކީ ކޮރަޕްޝަންގެ މައްސަލަ ހިނގާ ކަމަށް ވަންޏާ މި ބަލާފަ ހުއްޓާލާށޭ ބުނީމަ ހުއްޓާލަން. އެ ގާނޫނު އަސާސީން އުފައްދާފަ މުއައްސަސާއެއް އެއީ. އޭސީސީން ކަންކަން ހުއްޓާލަން އެންގީމަ ސަރުކާރުން ކަންކަން ކުރިއަށް އެ ގެންދަވަނީ. މި ސަރުކާރަކީ ކޮރަޕްޝަންގެ ވާހަކަ ދެއްކެން އޮތް ސަރުކާރެއް ނޫން އިނގޭތޯ. އަދި މި ސަރުކާރަށް ފައިސާ ލިބޭ ފަރާތްތަކާ ބެހޭ ގޮތުން، ފައިސާ ދޭ ފަރާތްތަކާ ބެހޭ ގޮތުން ވެސް ކަންކަން ހާމަކުރަން ބޭނުންވޭ. އަޅުގަނޑަކަށް ހިއެއްނުވޭ މޯރަލީ މި ސަރުކާރަކީ އެވަރު މަގާމެއްގަ ތިބި މި ހައިބަތު އޮތް ސަރުކާރެއް ހެންނެއް އިނގޭތޯ. މި ސަރުކާރުގެ ކޮރަޕްޝަންގެ ވާހަކަ މި ދެއްކެނީ. ދެން މި ދައްކާ އަނެއް ވާހަކައަކީ މި ސަރުކާރުން ކޮރަޕްޝަން ކޮމްބެޓް ކުރައްވަން ބޭނުންފުޅު ކަމަށް ވަންޏާ އެ ވިދާޅުވާ ގޮތަށް ސަރުކާރުން ކޮރަޕްޝަނާ ދެކޮޅަށް ފިޔަވަޅު އަޅަން ބޭނުންވާ ކަމަށް ވަންޏާ އަޅުގަނޑުގެ ސުވާލު އުފެދޭ ކަންކަމެއް ކީއްވެހޭ އޭސީސީން ކުރާ ކަންކަމާ ބެހެނީ؟ އިނގޭތޯ؟ ކީއްވެގެންތޯ މިނިވަން މުއައްސަސާތަކުން ކުރާ އެހެން ކަންކަމަށް ނުފޫޒު ފޯރުވޭތޯ މަސައްކަތް ކުރަނީ؟ ކީއްވެގެންތޯ މިނިވަން މުއައްސަސާތަކުން ކުރާ ކަންކަމަށް ގޮންޖަހާފަ ކަނޑައެޅިގެން އެކަންކަމާ ޚިލާފަށް ކަންތައްތައް ކުރަން އެ މަސައްކަތް ކުރަނީ؟ ކީއްވެގެންތޯ ކޮންމެ ކަމެއް ގޮސް ގާނޫނުގަ އޮތްގޮތަށް ނުކޮށް، ކޮންމެ ކަމެއް ގޮސް ގާނޫނުގަ ހައްލު ހޯދަން އެހެން ފަރާތްތަކުން ގޮސް ކޯޓުން ހޯދަން މި ޖެހެނީ ކީއްވެގެންތޯ؟ ކީއްވެގެންތޯ މިހާ ޒަމާން ވެގެން ދިޔައިރު އޮޑިޓަރ ޖެނެރަލް މި ނުލައްވާ މިހިރީ؟ އޮޑިޓަރ ޖެނެރަލް ހުރެގެން އޮޑިޓަރ ޖެނެރަލްގެ ބޭނުން ނޫންތޯ މި ސަރުކާރުން އެންމެ ބޮޑަށް މި ސަރުކާރަށް އައުމަށްޓަކާ އިދިކޮޅުގަ ތިބެގެން އެންމެ ބޮޑަށް ބޭނުން ހިފީ؟ އެހެން އޮޑިޓަރ ޖެނެރަލްގެ މުހިންމުކަން މި ސަރުކާރަށް ވިސްނޭ. އެކަމް މި ސަރުކާރުގެ ކަންކަން ބަލާ ހިސާބަށް ދިޔައިމަ އޮޑިޓަރ ޖެނެރަލް ވެސް ލައްވާކަށް ބޭނުމެއް ނުވި. އެހެން މި ސަރުކާރަކަށް ނެތް މި ދެންނެވި ކަންކަމުގެ އަލީގަ މި ސަރުކާރަކަށް ނެތް މީހުންގެ ކޮރަޕްޝަންގެ ވާހަކަ ދެއްކޭކަށް. މީހެއްގެ ކޮރަޕްޝަން އޮތްކަމަށް ވަންޏާ ކޯޓަށް ފޮނުވައިގެން ނޫނިއްޔާ ތަހްގީގުކޮށްފަ ކޯޓަށް ފޮނުވައިގެން އެމީހަކާ ދޭތެރޭ ފިޔަވަޅު އަޅަން. އިނގޭތޯ؟ އެ ކޮންމެ މީހަކު ވިޔަސް ވަރަށް ހަމަ އިނގޭތޯ؟ މި ސަރުކާރަށް މީހުންނާ ދޭތެރޭ ވެސް ފިޔަވަޅު އަޅަން. އިނގޭތޯ؟ މި ސަރުކާރުގެ ވެސް ބައެއް ސްޓޭޓް މިނިސްޓަރާ ޕްރޮވިންސްތަކުގަ ތިބި މީހުންގެ ހަމަ ކޮރަޕްޝަންގެ ވާހަކަތައް ނޫސްތަކުގަ ވެސް ކައިރި ކުރި. އެ ބޭބޭފުޅުން އޭގެ އަބުރުގެ ދައުވާ ވެސް ކުރެއްވީކީ ނޫން. އެކަމް އެ ބޭފުޅުންނާ ދޭތެރޭ އެޅުނު ފިޔަވަޅެއް ވެސް ނެތް އިނގޭތޯ؟ ދެން މި ސަރުކާރާ ގުޅުންހުރި އެކި ފަރާތް ފަރާތުގެ ޕްރޮޖެކްޓްތަކުގެ ވާހަކަ މިއޮތް ދެއްކެން. ކޮންކަމެއްތޯ ކުރެވުނީ؟ އޭސީސީން ކަމެއް ހުއްޓާލާށޭ ބުނި، އަނެއް ދުވަހު ރައީސް އޮފީހުން ބުނެ ފަށާށޭ. ދެން މި ބުނަނީ ފިނޭންސް މިނިސްޓްރީން ތަހުގީގެއް ކޮށްފިއޭ. ފިނޭންސް މިނިސްޓްރީ ކީއްކުރަން ތަހުގީގު ކުރާ ތަނެއްތޯ؟ ގާނޫނު އަސާސީން ރައްޔިތުންގެ ފައިސާ ބޭނުންކޮށްގެން، ދައުލަތުގެ ފައިސާ ބޭނުންކޮށްގެން މި ތަހުގީގުތައް ކޮށް މިކަމާ ދޭތެރޭ ގޮތެއް ނިންމަން ހަވާލުކޮށްފަ އޮންނަ ފަރާތަކީ އޭސީސީ. އެހެންވީމަ އޭސީސީއަށް އަޅުގަނޑުމެން ބޮޑު ބަޖެޓެއް ދީފަ، އަނެއްކާ މޯކޮމްގެ މައްސަލަ ބަލަން 3 މިލިއަން ޑޮލަރު ސަރުކާރުން މިސާލަކަށް ހޭދަކޮށްފަ، މި އެހެން ކޮންމެސް ކަރަޕްޝަނެއްގެ މައްސަލަ މިނިސްޓްރީ އޮފް ފިނޭންސުން އަނެއްކާ އެތައް މިލިއަން ރުފިޔާ ޚަރަދުކޮށްގެން މިކަން ކުރާކަށް ދައުލަތުގެ ފައިސާ ބޭނުންކުރާ ހުއްދައެއް ނުވެސް ލިބޭ އިނގޭތޯ. ކަރަޕްޝަންގެ މައްސަލަތައް ބަލާ މިކަހަލަ ކަންތައްތައް ތަހުގީގު ކުރަން ދައުލަތުގެ ފައިސާ ބޭނުންކޮށްގެން ގާނޫނުގެ ފުރިހަމަ ބާރު ދީފަ މިއޮތީ އޭސީސީއަށް. ސަރުކާރަކުން ނޫން އެކަން ކުރަން ޖެހޭނެ. އިނގޭތޯ؟ އެހެން މި ސަރުކާރަކުން ކަރަޕްޝަންގެ ވާހަކަ ދައްކައިގެން މި ދެކޮޅު ޖެހޭ ހިސާބެއްގަ ނޫނިއްޔާ މޯރަލީ މި އެވަރުގެ ފެންވަރެއްގެ އެވަރުގެ މަގާމެއްގަ އޮތް ހައިބަތު އޮތް ސަރުކާރެއް ނޫން މި ސަރުކާރަކީ. އިދިކޮޅު ފަރާތްތަކަކީ މިނިވަން ޑިމޮކްރަސީގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ފަރާތްތަކެއް. ޔާމީނަކީ ވެސް މި އިދިކޮޅު ފަރާތްތަކާ އެކީގަ މަސައްކަތް ކުރައްވާ ބޭފުޅެއް. ސަރުކާރު ޒިންމާދާރު ކުރުމަކީ އިދިކޮޅު ފަރާތްތަކުގެ ވަރަށް މުހިއްމު ޒިންމާއަކަށް ވާއިރުގަ މި ޒިންމާ އިދިކޮޅު ފަރާތްތަކަށް މިއަދު ކިހާ ވަރަކަށް އަދާ ކުރެވޭ ކަމަށްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އިދިކޮޅު ފަރާތްތަކުން މަސައްކަތްތަކެއް ކުރޭ ދެއްތޯ؟ އިދިކޮޅު ފަރާތްތަކުން މަސައްކަތްތަކެއް ކުރޭ. ހަގީގަތުގަ ރައްޔިތުން މަޖިލިސް އިންތިޚާބުވެގެން އައިއިރު ފުރަތަމަ ދައުރުގަ ހަމަ ހަގީގަތުގަ ވަރަށް ގިނަ ބޮޑެތި މަސައްކަތްތަކެއް ކުރި. ދެން އޭގެ ފަހުން މިދިޔަ އަހަރުގެ ތެރޭގަސް މިދިޔަ އަހަރުގެ މިހާ ހިސާބަށް އައިއިރު އިދިކޮޅު ފަރާތްތަކުން ކުރަމުން އައި މަސައްކަތްތައް އެންމެ ހޫނުވަމުން އައި. އިނގޭތޯ؟ މިދިޔަ އަހަރުގެ މި ޖޫން 29 ގަ ދެއްތޯ މި އަނެއް ކެބިނެޓް އިސްތިއުފާ ދިނީ. އޭގެ ފަހުން ދެއްތޯ އަޅުގަނޑުމެން ހައްޔަރު ކުރުމާ މިކަހަލަ. އެހެންވީމަ، މި އަންނަނީ އަނެއްކާވެސް އެ ފޯވަހި އިނގޭތޯ. އެހެން އިދިކޮޅު ފަރާތްތަކުން ހަމަ މަސައްކަތްތަކެއް ވަރަށް ހޫނުކޮށް ވަރަށް ވަރުގަދައަށް ކުރަމުން ދިޔަ. އެހެންނަމަވެސް މި ވާގޮތަކީ އިދިކޮޅު އެކި ފަރާތްތައް އެކި ކަންކަމުގަ ކަތިލާ އިނގޭތޯ. މީހުންގެ ޝަޚްޞަށް ގެއްލުންވާ ކަންތައް ކޮށް، އެމީހުންގެ އަބުރު ނަގާލުމަށް މަސައްކަތްތައް ކޮށް، މިކަހަލަ އެތައް ކަންތައްތަކެއް މި ސަރުކާރުން ކޮށް، ބިރުދެއްކުމަށް މިކަހަލަ އެތައް ކަމެއް ކުރަން ދެއްތޯ. މި އަނެއް މި ސަރުކާރުން ކޮށްފަ ހުރި އިނގޭތޯ. އަދި އެއާއެކީ މި ފެންނަނީ އަޅުގަނޑުމެންނަށް މި ފުލުހުން ބުނާގޮތުން ވެއްޖާ ފުލުހުންގެ ކޮންޓްރޯލެއް ނެތި، މި ސަލާމަތީ އެހެން ބާރުތަކުން ބުނާގޮތުން ވެއްޖާ، ޑިފެންސް ވެސް ބުނާގޮތުން ވެއްޖާ، ތިމަންނަމެންގެ އެހީތެރިކަމަށް ފުލުހުން ނޭދޭތީ ތިމަންނަމެން މީގެ ތެރޭ ބައިވެރިވާން ނުޖެހެނީއޭ. އެހެންވެގެން އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެތޯ މާލޭގެ މަގުތައް ނޫނީ ވަކިކަހަލަ އަވަށްޓެރި ހިސާބުގަނޑުތައް މި އުޅޭ މި 100 ވަރަކަށް މީހުން ނޫނީ 200 ވަރަކަށް މީހުންގެ މޮބެއް ނުކުމެ މި ހިސާބުތައް ހިފަހައްޓާލާ 2 ގަޑިއިރު 3 ގަޑިއިރު ވަންދެން ސިފައިންނާ ފުލުހުންގެ ބާރު ކަނޑުވާލައިގެން ދާތަން. އަޅުގަނޑު ހަމަ ސަލާމަތް ބުއްދި ހުރި އެކަކުވެސް ގަބޫލެއް ނުކުރާނެ މި ކުރެވޭނެ ކަމަށް. ކީއްކުރަންތޯ އަޅުގަނޑުމެން އެތައް މިލިއަން ރުފިޔާ މި މީހުންނަށް މިދެނީ މި މީހުންގެ ބަޖެޓަށް؟ އެހެންވީމަ، މި އިދިކޮޅު ފަރާތްތަކުން މަސައްކަތެއް ކުރަމުން އައި. އެހެން ނަމަވެސް ބައެއް ކަންތައްތައް ދިމާވެގެންނާ އެކީ، އަދި އޭގެ ފަހުން މި ޖީއެމްއާރުގެ މައްސަލަ ދިޔަ ގޮތުން، އަދި އެހެން ބައެއް މި މަޖިލީހުގެ ތެރޭ ބިލްތަކާ މިކަންކަން، އަނެއް މި ހަމަ ސަރުކާރު ބޭނުންވާ ވަރަށް ގިނަ ކަންކަން ސަރުކާރަށް ދޫދޭތަން ފެނިގެން އަޅުގަނޑުމެންނަށް މިދިޔައީ އިނގޭތޯ. އެހެން ދިޔައިމަ ދޫ ދެވެން ޖެހޭ ސަބަބަކީ ކޮބައިތޯ؟ ދޫ ދެވެން ޖެހޭ ސަބަބެއް އޮވެގެން ވާނެ ކަމަށް އަޅުގަނޑު ނުދެކެން އިނގޭތޯ. ދެން އަޅުގަނޑު މީކީ ދޫ ދެވިގެން މިދަނީ އިދިކޮޅު ފަރާތުގެ ތެރޭގަ ހިމެނޭ ކޮން ޕާޓީތަކެއްގެ އިހުމާލުގެ ސަބަބުންތޯ؟ ދޫ ދެވިގެން މި އަނެއް ސަރުކާރަށް ޖަވާބުދާރީ ކުރުމަށް އިސްވެ ޖަވާބުދާރީ ކުރުވަން އޮންނަ ފަރާތަކީ ޑީއާރްޕީ އިނގޭތޯ. އެހެންވީމަ ޑީއާރްޕީން ކަންކަމުގަ ދޫ ދެއްވާ ކަމަށް، ދޫ ނުދެއްވާ ކަމަށް ވަންޏާ އެހެން ކުދިކުދި ޕާޓީ ދުލެއް ނުދޭނެ އިނގޭތޯ. އެހެންނަމަވެސް ޑީއާރްޕީން ދޫ ދެއްވާ ކަމަށް ވަންޏާ ކުދިކުދި ޕާޓީން ކިތަންމެ ވަރަކަށް ހިފެހެއްޓި ކަމަށް ވެސް އެކަންކަން ހާސިލެއް ނުވާނެ. އެހެންވީމަ އަޅުގަނޑު އޮންނާނެ ހަމަ އޯޕަން ސްޓޭޓްމަންޓެއް ބުނެފަ، ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމާ، ސަރުކާރު މަގަށް އެޅުވުމުގަ ޑީއާރްޕީގެ ހުރި ހިތްވަރަކާ ފަންވަރެއް ޕީއޭގަ ހުންނާނެ. އެކަމް ޑީއާރްޕީ އިސްނަގައިގެން މިކަންކަން ކުރަން ބޭނުން ނުވާ މިންވަރަކަށް ޕީއޭ އިސްނަގައި އެކަންކަމެއް ނުކުރާނެ. އެއީ އަޅުގަނޑު ޕާޓީގެ ސްޓޭޓްމަންޓް މިހާރު. އިނގޭތޯ އަޅުގަނޑު ޕާޓީގެ ޕޮޒިޝަން އެއީ. އެހެންވީމަ ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމުގަ ޑީއާރްޕީ ފަސްނުޖެހި މަސައްކަތް ކުރަން މި އަނެއް ހިތްވަރާއެކީ އެކަން ކުރަންޏާ އަޅުގަނޑު އެކަން ކުރާނެ. އެހެންނަމަވެސް މިދޭތެރޭ މި ދޫ ލިބިގެން ދިޔަ ކަންތައްތައް އިނގޭތޯ ރައްޔިތު މަޖިލީހަށް އައި ބައެއް ބިލްތައް މިސާލަކަށް މާލިއްޔަތު ގާނޫނުގެ އިސްލާހު އިނގޭތޯ ކޮމިޓީ ނިމި އެހާ ދުވަސް ވަންދެން މި އަނެއް އެޖެންޑާ ޕްލޭސް ނުކުރެވި ދިޔައީ. ޖީއެމްއާރް އެގްރިމަންޓް ސޮއިކުރުމުގެ ފުރުސަތު ލިބުނީ އެކަމާ ހެދި. ޖީއެމްއާރް އެގްރިމަންޓް ސޮއިކުރީމަ މި އަނެއް މި އިދިކޮޅު ފަރާތްތަކުން ކުރަންޖެހޭ މަސައްކަތެއް އެކަށީގެންވާ ގޮތަށް ނުކުރެވޭކަން ރައްޔިތުންގެ ގިނަ ބަޔަކު ގަބޫލު ކުރާނެ އިނގޭތޯ. ރައްޔިތުން ގިނަ ބައެއް ގަބޫލު. އަޅުގަނޑުމެންގެ ތެރޭގަ އެއްބަސްވި ކަންތައްތައް މި އަނެއް ޖުމްހޫރީ ޕާޓީއާ، ގައުމީ ޕާޓީއާ، ޑީއާރްޕީއާ، ޕީއޭއާ ތެރޭގަ އެއްބަސްވި ކަންތައްތައް. މިހާރު ބައެއް މީޑިއާގަ ބައެއް އަނެއް މި ޕާޓީ ޕާޓީގެ މެމްބަރުން އަރާ ވިދާޅުވޭ ތިމަންނަމެން ކުރަންޖެހޭ ކަންތައް ތިމަންނަމެން ކުރީމޭ އިނގޭތޯ. އެކަމް އަޅުގަނޑުމެން ވެރިންގެ ތެރޭގަ އެއްބަސްވެ ކުރަންޖެހުނު ކަންތައްތަކުގަ އަޅުގަނޑުމެން ހިސާބުގެ މައުލޫމާތުތައް ސަޕްލައި ކޮށްދިނީ. ގައުމީ ޕާޓީ މިއޮތީ އަނެއް މި ކޯޓަށް ވަޑައިގަތުމާ ލީގަލް ހުރިހާ މަސައްކަތެއް ކުރައްވަން. މަސައްކަތް ކުރެއްވިތޯ ގައުމީ ޕާޓީ؟ ގައުމީ ޕާޓީގެ މަސައްކަތް ކުރައްވަމުން ކަންނޭނގެ ގެންދަވަނީ. އެކަމް ދެން އެއަށްވެސް އަދި އާޓިކަލްއެއް އައިސް ކަންނޭނގެ މި އެބޭފުޅުން ދެއްވި އާޓިކަލްއެއް ކަމެއް ނޭނގެ. މި ގައުމީ ޕާޓީގެ ކުރައްވާ ލީގަލް މަސައްކަތަށް ޕީއޭއިން ލާރި ނުދިން ވާހަކަ. ޕީއޭއިން ކުރާ މި އެހެން މަސައްކަތަކަށް އެހެން ޕާޓީއަކުން ލާރި ނުދޭ އިނގޭތޯ. ގައުމީ ޕާޓީގެ ކޮންޓްރިބިއުޝަނަކީ ލީގަލް މަސައްކަތް ކުރައްވުން. ޖުމްހޫރީ ޕާޓީގެ ކޮންޓްރިބިއުޝަނަކަށް އޮތީ ޖުމްހޫރީ ޕާޓީ ކުރައްވާ ކަންތައްތަކު މި ބައެއް ކަހަލަ އިސްތިހާރުތައް ޖެހުމާ، ބައެއް ކަހަލަ މައުލޫމާތުތައް މި ބޭރުގެ މީޑިއާތަކަށް ހާމަކުރުން، މިކަންކަން ޖުމްހޫރީ ޕާޓީން ކުރުން. ޑީއާރްޕީގެ މައިގަނޑު މަސައްކަތެއް ގޮތަށް މިއޮތީ މިކަންކަމަށް އަޑު އުފުލާ މުޒާހަރާތައް ކުރުމާ، ޕަބްލިކްގަ މީޑިއާގެ ތެރޭގަ މި މަސައްކަތް ކުރުން. އިނގޭތޯ؟ ރެލީ ބޭއްވުމާ، މުޒާހަރާ ކުރުމާ، މީޑިއާގަ މި މަސައްކަތް ކުރުން. އެހެންވީމަ ކަންތައްތަކެއް ގޮއްސޭ އެހެރީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަމޭ އިނގޭތޯ ހަމަ ހަގީގަތުގަ ވެސް މި ދޫތަކެއް ދެވިފަ އެހެރީ. އަދި ކޮންމެ ސަބަބަކާ ހުރެ ނަމަވެސް، ނޫނީ ސަބަބެއް ނެތި ނަމަވެސް، ނޫނީ އިހުމާލުގެ ތެރެއިން ނަމަވެސް، ނޫނީ ހަނދާން ނެތުމުގެ ތެރެއިން ނަމަވެސް، އެހެރީ ކަންތައްތަކެއް ހިނގާފަ. ދެން އެ ވާހަކަ އެންމެ ކުރީގަ ދައްކަމުން އަންނަނީ އަނެއް އޮޕޮޒިޝަންގެ ތެރެއިން އެންމެ އިސްކޮށް ދައްކާ މީހެކޭ އަޅުގަނޑު. އެކަމް މިހާރު އެ ވާހަކައިގެ ހަމަ ކޮންމެ ގެއެއްގަ ޓީވީ ހުޅުވާ ކޮންމެ ގެއެއްގަ ދައްކާ ވާހަކަ. މިހާރު އެ ވާހަކަ މި ދައްކަނީ ޑީއާރްޕީ ތެރޭގަ މި ދައްކަނީ. އެހެން މިހާރު މިކީ ޔާމީން އެކަނި ދައްކާ ވާހަކައެއް ނޫން. ޑީއާރްޕީ ސަރުކާރު ޒިންމާދާރު ކުރުމުގެ އިހުމާލު ވާ ވާހަކަ ދެކެވޭއިރުގަ، އިދިކޮޅު ފަރާތެއްގެ ހައިސިއްޔަތުން ޕީއޭ ޕާޓީ ގޮތުގަ މަސައްކަތް ކުރައްވާއިރުގަ ޕީއޭގެ ޒިންމާއެއް އޮންނަން ޖެހޭނެ ކަމަށް ވެސް މި ބައެއް ފަރާތުން ގަބޫލު ކުރައްވާ ނުކުތާ އިނގޭތޯ. އިދިކޮޅު ސިޔާސީ ޕާޓީގެ ހައިސިއްޔަތުން ސަރުކާރު ޒިންމާދާރު ކުރުމުގަ ޕީއޭއިން ކުރައްވާ މަސައްކަތަކީ ކޮބައިތޯ؟ ޕީއޭގެ ދައުރަކީ ސެކަންޑަރީ މަސައްކަތެއް. ސެކަންޑަރީ މަސައްކަތަކީ މިދެންނެވީ މައިގަނޑު މަސައްކަތް ކުރަންވާނެ، އިސްވެ މައިގަނޑު މަސައްކަތް ކުރަންވާނެ ޑީއާރްޕީ. ސިޔާސީ ޕާޓީގެ ހައިސިއްޔަތުން ކުރަންޖެހޭ މަސައްކަތްތަކެއް ހުރިކަމަށް ސިޔާސީ ޕާޓީގެ ހައިސިއްޔަތުން ކުރަންޖެހޭ ލައްކަ ގިނަ މަސައްކަތް ކުރަން އިނގޭތޯ. ލައްކަ ގިނަ މަސައްކަތް ކުރަން އަޅުގަނޑުމެންނަކީ މި އަނެއް މި ކަރަޕްޝަންގެ މައްސަލަތަކާ، މި މަސްތުވާތަކެތީގެ މައްސަލަތަކާ، ރާއްޖޭގެ މި ހިނގާ މާރާމާރީއާ މަސްލަހަތު ގެއްލުން މި ހިނގާ ކަންތަކާ، މި ކަންތައްތަކީ އަޅުގަނޑު ބައިނަލްއަގްވާމީ މުޖްތަމަޢުގެ އެޓެންޝަން ގެނެވުމަށްޓަކާ ޕީއޭގެ ތެރޭ ލައްކަ ގިނަ މަސައްކަތެއް އެބަ ކުރެވޭ އިނގޭތޯ. ކޮބައިތޯ މަސައްކަތް؟ އެ މަސައްކަތްތަކީ ހަމަ ނޫސްތަކުން މި ނުކުންނަ އާޓިކަލްތައް ތަރުޖަމާ ކުރުމާއެކީ ބޭރުގެ އެމްބަސީތަކަށް ޕޯސްޓް ކުރުމާ އިނގޭތޯ. އަނެއްކާ ހަމަ މިކަންކަމާ ބެހޭގޮތުން ހުރި އާޓިކަލްތައް އަޅުގަނޑުމެން އެކި ގޮތްގޮތަށް މީޑިއާގެ ތެރެއަށް ފަތުރުމާ، ބައެއް ކަންކަމާ ބެހޭގޮތުން އަޅުގަނޑުމެން ހަމަ ކަނޑައެޅިގެން އިހްތިޖާޖުކޮށް އަޑުއުފުލާ ނޫސް ބަޔާންތައް ނެރުމާ، މިކަހަލަ ވަރަށް ގިނަ ކަންތައް ޕީއޭގެ ތެރޭގަ އެބަ ކުރެވޭ އިނގޭތޯ. ހަގީގަތުގަ މިކަންކަމާ ބެހޭ އެންމެ ގިނަ މައުލޫމާތު ބޭރުގެ ފަރާތްތަކަށް ދޭން އިންތިޒާމްކޮށްގެން ކުރާ އެއްފަރާތަކަށް ވާނެ ޕީއޭ އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަކީ މަގުމައްޗަށް ނުކުމެ މުޒާހަރާ ކުރާ ބައެއް ނޫން އިސްވެ އިނގޭތޯ. އަޅުގަނޑުމެންނަކީ މަގުމައްޗަށް ނުކުމެ މުޒާހަރާ ކުރާ ބައެއް ނޫން. އެހެންނަމަވެސް މުޒާހަރާ ކުރަންޖެހޭ ހާލަތްތަކުގަ ޕީއޭގެ ފަރާތުން އާއްމު މެމްބަރުން ވެސް އަދި ޕީއޭގެ އިސް މީހުން ވެސް ހުންނާނެ މުޒާހަރާތަކުގަ ވެސް ބައިވެރިވެފަ އިނގޭތޯ. އެހެން އެކަހަލަ އެތައް ބައިވަރު ކަންތައްތަކެއް. އެހެންވީމަ، ޑީއާރްޕީން ކަންތައްތަކެއް ކުރައްވާ ކަމުން އޭގަ ހަމަ ވަރަށް ގިނަ ކަންކަމު ހުންނާނެ. މީ ކުރިން ކުރާ މުޒާހަރާތަކުގަ ހަމަ ޕީއޭ މީހުން ޑީއާރްޕީގެ މެމްބަރުންނާ އެކީ ގޮސް ހުންނާނެ މުޒާހަރާތަކުގަ ވާހަކަ ވެސް ދައްކާފަ އަޑުވެސް އުފުލާފަ ހުންނާނެ އިނގޭތޯ. އެހެންވީމަ، ޕީއޭއެމް ހިންގާ ސިޔާސީ ހަރަކާތްތައް ވެސް ހަމަ އެބަހުރި އިނގޭތޯ، ހަމަ ވަރަށް ގިނަ ހަރަކާތްތަކެއް އެބަ ހިނގާ. ދެން އޮތީ ރައްޔިތުން މަޖިލީހުގަ އަޅުގަނޑުމެންގެ ދައުރު އިނގޭތޯ. ރައްޔިތުން މަޖިލީހުގަ މި ސަރުކާރު ހަމަމަގަށް އެޅުވުމަށްޓަކާ ކޮމިޓީތަކުގަ ކުރާ އެންމެ ހަރަކާތްތެރި މަސައްކަތްތަކާ މަޖިލިސް ފްލޯގަ ކުރަންޖެހޭ މަސައްކަތްތަކުގަ ހަމަ ޕީއޭއަކީ ހަމަ އަޅުގަނޑު ދަންނަވާނެ އެކަށީގެންވާ މަސައްކަތްތަކެއް ކުރާ ބައެއް އިނގޭތޯ، ކުރާ ބައެއް. މިސާލަކަށް، ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް މަޖިލީހުގެ ތެރޭގަ ހިންގާ ކޮމިޓީތަކުގެ ތެރޭގަ ހަމަ މައި ކޮމިޓީތަކުގެ ތެރޭ ހިމެނޭ ކޮމިޓީތައް 241 ކޮމިޓީއަކީ އިނގޭތޯ. އެ ކޮމިޓީގެ ޕީއޭގެ ދައުރު ވަރަށް ބޮޑުވާނެ އިނގޭތޯ. ހަމަ އޭގެ މި ކޮމިޓީއެއް ގައުމީ ސަލާމަތާ ބެހޭ ކޮމިޓީ، މާލޭގެ ހިނގާ މާރާމާރީގެ މައްސަލަތައް ބެލުމަށް މިކަހަލަ ހުރިހާ ކަންކަމެއް މި އަނެއް ހަމަ މަޖިލީހުގަ ހިނގާ ކޮމިޓީއެއް ކުރާ ކަމަށް ވަންޏާ އޭގެ ޕީއޭގެ ދައުރު ވަރަށް ބޮޑުވާނެ. ދެން ސަރުކާރު ޖަވާބުދާރީ ކުރަން އޮންނަ އެންމެ އިސް ކޮމިޓީއަކީ މި އަނެއް މާލިޔަތު ކޮމިޓީ އިނގޭތޯ، ޕަބްލިކް އެކައުންޓްސް ކޮމިޓީ. އޭގަ ޕީއޭގެ ދައުރު ވަރަށް ބޮޑުވާނެ. ދެން ސަރުކާރު ޖަވާބުދާރީ ކުރަން އޮންނަ އަނެއް ކޮމިޓީއަކީ މިނިވަން މުއައްސަސާތަކަށް، ސަރުކާރެއް ނޫން މުއައްސަސާތައް ޖަވާބުދާރީ ކުރުވަން. އެއީ ސަރުކާރު މުއައްސަސާތަކަށް ސަރުކާރު ޖަވާބުދާރީ ނުކުރެވުނީމަ، ދެން މުއައްސަސާތަކަށް އެކަން ނުކުރެވެނީ ކީއްވެގެންތޯ ބަލަން. މަޖިލީހުގެ ތެރެއިން ކުރެވޭ މަސައްކަތުގެ ވާހަކަ ވިދާޅުވެދެއްވީމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މަޖިލީހަށް މަދުން ހާޒިރުވެވަޑައިގަންނަވާ ބޭފުޅެއް ގޮތުގަ މީޑިއާގަ ވެސް ޔާމީންގެ ނަން އެބަ އިވިގެންދޭ އިނގޭތޯ. މަޖިލީސް ތެރެއިން އެކަށީގެންވާ މަސައްކަތެއް ކުރުމަށްޓަކާ މަޖިލީހަށް އެކަށީގެންވާ ވަރަށް ޖަލްސާތަކަށް ވަޑައިގަންނަވަން ޖެހޭ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ އަޅުގަނޑު ގަބޫލު ކުރަން އިނގޭތޯ ޖަލްސާތަކަށް ދާން ޖެހޭ ކަމަށް އިނގޭތޯ. އެކަމަކު މަޖިލީހަށް މަދުން ދާ މީހެއް ނޫން އަޅުގަނޑަކީ އިނގޭތޯ. އަޅުގަނޑަކީ ހަމަ ވަރަށް ގިނަ މަޖިލީހުގެ ޖަލްސާތަކަށް ދާ މީހެއް. އެކަމަކު ތި ފެނިވަޑައިގަންނަވަނީ މަޖިލީސް ހެނދުނު 9 ޖަހާއިރު ފަށާއިރު އަޅުގަނޑު ނެތި ހިނގައިދާނެ އިނގޭތޯ. މަޖިލީހުގެ ބައްލަވާ ހަމަ ވަރަށް ގިނަ މެމްބަރުންނަކީ މަޖިލީހުގަ މުހިއްމު ކަމެއް އޮތޭ އެކަމުގަ ބަހަސަށް ވަޑައިގަންނަވާ ބޭފުޅުން. އެހެން ނޫނޭ ވަޑައިގަންނަވަނީ ވޯޓު ގަޑިއަށް ވަޑައިގަންނަވާ ބޭފުޅުން އިނގޭތޯ. އަޅުގަނޑުމެންނަކީ މަޖިލީހުގެ ވަރަށް ގިނަ ކޮމިޓީތަކުން މަޖިލީހުގެ ފްލޯއިން އަޅުގަނޑުމެން ނުފެނުނު ކަމުގައިވިޔަސް މަޖިލީހުގެ ހަމަ ކޮންމެ ދުވަހަކުވެސް ދެ ކޮމިޓީ ނޫނީ ތިން ކޮމިޓީ އުޅޭނެ މި އޮންނާނެ އަޅުގަނޑު ބައިވެރިވާ އިނގޭތޯ. އެހެން މަޖިލީހުގެ ޗެމްބަރުގެ ތެރެއިން އަޅުގަނޑު ނުފެނުނަސް މާލިޔަތު ކޮމިޓީގެ އެ 9 ގަޑި ބައިން ފަށާ ކޮމިޓީއެއް. ހަމަ މާލިޔަތު ކޮމިޓީގެ ހަމަ ވަރަށް ގިނަ ކޮމިޓީތަކެއް އަޅުގަނޑު އެޓެންޑް ކުރާ ކޮމިޓީއެއް. 9 ގަޑި ބައިގަ އަޅުގަނޑު މަޖިލިސް ފްލޯއިން ނުފެނުނަމަވެސް ބައްލަވާފި ކަމަށް ވަންޏާ އަޅުގަނޑު މާލިޔަތު ކޮމިޓީގެ ހަމަ މި މަސައްކަތް ކުރަން އިންނާނެ އިނގޭތޯ. ހަމަ އެހެން 11 ގަޑި 15ގަ އެއީ ބްރޭކަށް ފަހު ފަށާ ގަޑި، އިންޓަވަލަށް ފަހު މި ކޯރަމް ގެއްލިގެން އުޅޭ. 11 ގަޑި 15އަކީ ގައުމީ ސަލާމަތާ ބެހޭ ކޮމިޓީ ފަށާ ގަޑި އިނގޭތޯ. މަޖިލީހުގެ ޖަލްސާ ހިނގަމުން ދާ ވަގުތު އިނގޭތޯ، އަޅުގަނޑު ގަބޫލުކުރަން މަޖިލިސްގެ ބައެއް މެމްބަރުން ހަމަ ސައިކޮޓްރީގަ ނުތިއްބަވައެކޭ ނޫން އިނގޭތޯ. އެކަމަކު އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، މަޖިލީހުގެ ފަރުދީ ގޮތުން އަޅުގަނޑު ކޮންމެ މީހަކުވެސް އުފުލަންޖެހޭ، ކޮންމެ މެމްބަރަކުވެސް އުފުލަންޖެހޭ ފަރުދީ ޒިންމާއެއް އޮވޭމެ އިނގޭތޯ. އެހެންނަމަވެސް މަޖިލީހުގަ މި އަނެއް ޖުމްލަ ގޮތެއްގަ ކަލެކްޓިވްކޮށް އުފުލަންޖެހޭ ބޮޑު ޒިންމާއެއް އުފުލަންޖެހޭ ޕާޓީގެ ބޮޑު ދެ ޕާޓީ. އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ، ޑީއާރްޕީއާ މި އެމްޑީޕީއާ ގުޅިވަޑައިގެންފި ކަމަށް ވަންޏާ މަޖިލީހުގެ ކޯރަމް ގެއްލެންޖެހޭ ސަބަބެއް އޮންނާނެ ކަމަކަށް އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވޭ އިނގޭތޯ. އަޅުގަނޑު ގަބޫލެއް ނުކުރެވޭ. އެހެން މަޖިލީހުގެ ކޯރަމް އެބަ ހަމަވާންޖެހޭ. ދެން މި ދެންނެވިހެން ސައިގަޑިއަށް ފަހު، އިންޓަވަލަށް ފަހު ފަށާ ގަޑިއަކީ 11 ޖަހާ ހަމަ ވަރަށް ގިނަ ދުވަސް ޖަލްސާ ފެށޭނެ 11 ގަޑި 5ން، 11 ގަޑި 10 ކަންނޭނގެ އިނގޭތޯ. 11 ގަޑި 15 އެއީ ގައުމީ ސަލާމަތާ ބެހޭ ކޮމިޓީ ފަށާ ގަޑި އިނގޭތޯ. ދެން މަޖިލީހުގަ ހަމަ ކޮންމެ ދުވަހަކީ ގާތްގަނޑަކަށް ކޮންމެ ދުވަހަކީ މަޖިލީހުގަ މި އެ އޮންނަ 9ކުން ފެށިގެން 2 ގަޑި ބަޔާ ދޭތެރޭ ތިން ކޮމިޓީ ހިނގާ ވަގުތު އެއީ. ކޮންމެ ކޮމިޓީގެ 11 މެމްބަރުން ތިއްބަވާނެ އިނގޭތޯ. އެހެންވީމަ ރައްޔިތުންނަށް މި ހަމަ އެނގިވަޑައިގަންނަވަން ޖެހޭ ކަންނޭނގެ ކޮމިޓީތަކުގެ ގާތްގަނޑަކަށް 33 މެމްބަރުން ނޫނިއްޔާ މި 25 ވުރެން ގިނަ މެމްބަރުން އެޓް އެނީ ޓައިމް ބްލޮކް ވެފަ ތިއްބަވާނެ އިނގޭތޯ. އެހެންނަމަވެސް އޭގެ މާނަޔަކީ ކޮންމެހެން ކޯރަމް މި ނުލިބުމަށްޓަކާ ދައްކާ ބަހަނާއެއް ވެސް ނޫން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން މަޖިލީހުގަ މުހިއްމު މަސައްކަތްތަކެއް ނުނިމޭ އެ ހުންނަނީ މި ޔާމީން މަޖިލީހަށް ގަވާއިދުން ނުދާތީ ކަމަކަށް އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލުކުރަން އަޅުގަނޑުގެ ފަރާތުގަސް މަޖިލީހުގެ ހާޒިރީ ރަނގަޅުކުރުމަށް ކުރެވޭ ކަންތައް ހުންނާނެ އިނގޭތޯ. ހަމަ ކަމެއް ނުކުރިޔަސް ބައެއް މެމްބަރުން ބައެއް ބޭފުޅުން އެދި މި ނޫނޭ ބައެއް ރައްޔިތުން ދެކޭ ގޮތުގަ ވެއްޖާ ހަމަ 9ކުން ފެށިގެން މި 2 ގަޑި ބައިވަންދެން މަޖިލިސް ޖަލްސާ ތެރޭ އިނަސް އޮތީ ހަމަ ވެފަ. އެކަމް ކޮބާތޯ އެ ކޮންޓްރިބިއުޝަނަކީ؟ އިނގޭތޯ؟ އެހެންވީމަ މި ކަންތައްތައް މީގެ ޕަރސްޕެކްޓިވް ދެއްތޯ ކުރަންވާނެ. ޕަރސްޕެކްޓިވް މަޖިލިސް ހުއްޓާލާ މިދިޔަ އަހަރު ހިނގައްޖެ ދެއްތޯ އެމްޑީޕީއާ ޑީއާރްޕީއާ ކަންކަމުގަ ކޯޅުމުގެ ތެރޭގަ. ތިން ހަތަރު ދުވަހު ކޮންމެ ސެޝަނެއް ދެ ދެލާ ބާއްވާއިރުވެސް ހަމަ މި ޖަލްސާ ފަށާ ޖަލްސާ ހުއްޓާލަނީ. އިނގޭތޯ؟ އެ ދުވަސްތަކުގެ ތެރޭ ހާޒިރީ އެންމެ ގޯސް ގޮތް. މި ވާގޮތަކީ މިހާރު ހާޒިރީ އެބައޮވޭ ކޮންމެ ދުވަހަކު ހެނދުނު ހާޒިރީ އޮންނަ ގޮތުން އޮންނާނެ މި 2 ގަޑި ބައިވަންދެން. އެ ދުވަސްތަކުގަ ވާގޮތީ މަޖިލިސް ޖަލްސާ ފައްޓާފަ 5 މިނިޓް ފަހުން ޖަލްސާ މި ނިމުނީ ކަމަށް މަޖިލިސް ރައީސް އިޢުލާނު ކުރައްވަނީ. އަޅުގަނޑުމެންނަށް އޭގެ ފަހުން އެބަދެވޭ 15 މިނިޓް ފަހުން، 20 މިނިޓް ފަހުން. ދާއިރު ހާޒިރީއެއް ނޯންނާނެ. އެހެންނަމަވެސް މަޖިލިސް ޖަލްސާ ހާޒިރު ނުވަނީ އެކަމް ގާނޫނީ ގޮތުން ހާޒިރީގެ ސޮއި ނުކުރަންޏާ ހާޒިރު ނުވެވޭނެ އިނގޭތޯ. މި ހާޒިރީގެ ވާހަކަ މި އޮންނަ ގޮތަކީ އިނގޭތޯ. އެކަމް މިހާރު މަޖިލިސް ޖަލްސާ ފައްޓާލާ މިހާރު އެ ވަގުތީ ގޮތުން ހުއްޓުވާލައްވާ އަދިވެސް މިހާރު ހާޒިރީ އޮންނާނެ އިނގޭތޯ. އެހެންވީމަ ކޮންމެ މެމްބަރަކަސް ވަޑައި ހާޒިރީގެ ސޮއިކޮށްލެވިދާނެ. އަދި ހެނދުނު ވަޑައި ސޮއިކޮށްލައްވާފަ ދެން ކުރައްވާ މަސައްކަތްތައް ކުރައްވަން ވަޑައި 1 ގަޑި ބައިގަ ވޯޓަށް ވަޑައިގަންނަވާ މެމްބަރުން ވެސް ހަމަ ތިއްބަވާނެ ކަންނޭނގެ. މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް ބެލީމަ ދެއްތޯ މި މަޖިލީހަށް ހާޒިރުވޭތޯ ނުވޭތޯ އެނގޭނީ. އަދި މިރޭ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ބަލާލަނީ ރާއްޖޭގެ ސިޔާސީ މަސްރަހުން ފާހަގަކުރެވިގެންދާ ބައެއް މުހިއްމު ކަންތައްތަކުގެ މައްޗަށް. ޕްރޮގްރާމްގެ ކުރިން ހުރި ބައިތައް ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ގެނެސްދޭނަން. ވަނީ ޚަބަރު ތެރެއިން. ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަކަށް ޕްރޮގްރާމް މަރުޙަބާ ދަންނަވަން. އަދި މިރޭ ޕްރޮގްރާމްގަ ތިބޭފުޅުން މައުލޫމާތުކޮޅު މި ގެނެސްދެނީ ރާއްޖޭގެ ސިޔާސީ މަސްރަހުން ފާހަގަކުރެވޭ ބައެއް މުހިއްމު ކަންތައްތަކުގެ މައްޗަށް. އަދި ފަހަކަށް ރާއްޖޭގެ ސިޔާސީ މަސްރަހުގަ ފާހަގަކުރެވިގެންދާ އެންމެ މުހިއްމު ކަމަކީ އެންމެ ބޮޑު އިދިކޮޅު ސިޔާސީ ޕާޓީގެ ތެރޭގަ ހިނގަމުންދާ ކޯޅުންތައް. އިދިކޮޅު ފަރާތްތަކަށް މަޖިލީހުގަ ހޯދިފައި ކާމިޔާބީ ވެސް ހޯދިފަ މިއޮތީ ކޯލިޝަންގެ ތެރޭގަ މަސައްކަތެއް ކުރެވިގެން ކަން މި އަޅުގަނޑުމެން މިހާތަނަށް ގަބޫލުކުރަން ޖެހިފައި ހަގީގަތެއް. އިދިކޮޅު ޕާޓީގެ ހިނގަމުންދާ ހަމަނުޖެހުންތަކުގެ ސަބަބުން އުފެދިފައިވާ ކޯލިޝަނަށް ކިހާވަރެއްގެ އަސަރުތަކެއްތޯ މިހާތަނަށް އައިރު ކޮށްފަ ވަނީ ޔާމީން؟ މި ޝައްކެއް ވެސް ނެތް ދެއްތޯ، މި އަޅުގަނޑު ނުބުންޏަސް ހަމަ މީޑިއާގަ މި އަނެއް ޑީއާރްޕީގެ ފަރާތުން މި އެކި ބޭފުޅުން އަރުވާ މި ދައްކާ ވާހަކައިން އެބަ ގަބޫލު ކުރެވޭ ދެއްތޯ، މި ކޮއެލިޝަންގަ ޕީއޭގެ ބޭނުމެއް ނެތްކަމަށް. އިނގޭތޯ، ޕީއޭއަކާ މަޝްވަރާ ކުރެވިގެނެއް ނޫން ކަންތައްތައް ދަނީކީ. މަޖިލީހުގެ ތެރޭގަ މިހާރު ހިނގާ ކަންތައްތައް ވެސް ދަނީކީ ޑީއާރްޕީން ޕީއޭއާ މަޝްވަރާ ކޮށްފައެއް ނޫން. އެ އަޅުގަނޑު ވަރަށް ކުރީގަ ދަންނަވާފަ އޮންނާނެ، މަޖިލީހުގަ މި ކުރައްވާ ކަންތައްތަކުގަ އަޅުގަނޑުމެންނާ މަޝްވަރާ ނުކުރައްވާ، ޑީއާރްޕީގެ ތްރީ ލައިން ވިޕަކީ މިއީއޭ ކިޔާ ފޮލޯ ކުރާށޭ ބުންޏަސް އަޅުގަނޑުމެން ނުކުރާނަމޭ. އާންމުކޮށް ހަމަ ދަންނަވާފަ އޮންނާނެ، އަނެއްކާ އާންމުކޮށް ޕަބްލިކްގަވެސް ބުނެފަ އޮންނާނެ. އެ މަޖިލީހު ކުރާ ކަންކަމުގަ އަޅުގަނޑުމެން އެއްބާރުލުން ބޭނުންފުޅު ކަމަށް ވަންޏާ ޑީއާރްޕީން ޖެހޭނެ އަޅުގަނޑުމެންނާ މަޝްވަރާތައް ކުރައްވަން. އިނގޭތޯ؟ އެ މި ދޭތެރޭ މިދިޔަ މި އަނެއް މި މައުމޫން ފެކްޝަނާ މި ޑީއާރްޕީގެ ތަސްމީން މި ނޫނިޔާ ޑީއާރްޕީއާ ގެ ފަރާތުން މި އަރުއްވާ ބޭފުޅުން މި ދައްކަވާ ވާހަކަތަކު ހަމަ ވަރަށް ބޮޑަށް މި އަޅުގަނޑުމެން މީގެ ތެރެއަށް ރަސްމީކޮށް މިދެނެ، ރަސްމީކޮށް މިދެނެ މީޑިއާގަ އަޅުގަނޑުމެން އަރާ މިކަހަލަ ވާހަކައެއް ދައްކާފައެއް ނޯންނާނެ މި ފެކްޝަނުގަ މީގަ ގުޅޭ މައްސަލަ. އެހެން ނަމަވެސް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މީގެ ތެރެއަށް ޑްރޯއިން ކުރުމަށްޓަކާ ނޫނީ މީގެ ތެރޭގަ އަޅުގަނޑުމެން ބޭނުމަށްޓަކާ ހަމަ ޕީއޭއަށް ވަރަށް ގިނަ ހަމަ މި ފާޑުކިޔުން މި ތަސްމީންގެ ފަރާތުން މި ޑީއާރްޕީ ފަރާތުން މި އަރާ މަޖިލިސް މެމްބަރުން ވަނީ ވިދާޅުވެފަ. އޭގެ ތެރޭ ޕީއޭއަކީ ކީކުރާ ބައެއްހޭ، ކޮން މަސައްކަތެއްހޭ ކޮށްފަ އޮތީ، ކޮބާހޭ ކުރި ކަމަކީ، މިކަހަލަ ވަރަށް ގިނަ ވާހަކަފުޅު ދައްކާފަ ހުރީ އިނގޭތޯ. އެހެންމަ މި ރަސްމީ ގޮތުން ދަންނަވަން ޖެހޭނީ އަޅުގަނޑުމެންގެ މި ކޮއެލިޝަންގެ ހަރަކާތްތައް ނުހިނގާތާ ނޫނީ ކޮއެލިޝަންގެ މަސައްކަތް ނުހިނގާތާ މިހާރު ހަމަ އެތަކެއް މަސްތަކެއް ޑީއާރްޕީ ޕީއޭ ކޯލިޝަން އެބައޮތްތޯ އޭގެ ޒާތުގަ މިހާރުވެސް؟ ޑީއާރްޕީ ޕީއޭ ކޯލިޝަން އޭގެ ޒާތުގަ އޮންނަނީ ކަރުދާހުގަ ކަމަށް ވަންޏާ އޭގެ ޒާތުގަ ކަރުދާހުގަ ސޮއިކޮށްފައި އެގްރީމެންޓެއް އެބައިން އަދިވެސް އިނގޭތޯ. ކަރުދާހުގަތޯ އޮތީ؟ ހަމަ ކަރުދާހުގަ އިން އެގްރީމެންޓެއް އިނގޭތޯ. ޑީއާރްޕީ ޕީއޭއާ ދޭތެރޭގަ ކޯލިޝަނެއް އޮންނަނީ، ކޯލިޝަން އެގްރީމެންޓެއް އޮންނާނެ ކޮންމެ ދެ ކޯލިޝަނެއް ދޭތެރޭގަވެސް އިނގޭތޯ. ކޯލިޝަން ކޮންމެ ދެ ޕާޓްނަރެއް ދޭތެރޭގަ ކޯލިޝަނެއް އޮންނާނެ. އެހެންމަ ޑީއާރްޕީއާ ޕީއޭއާ ކޯލިޝަނެއް ހެދުމަށްޓަކާ ވެފަ އޮތް އެއްބަސްވުންތަކާ އޭގަ މި އެކި ފަރާތް، މި ދެ ފަރާތުން އުފުލަންޖެހޭ ޒިންމާތަކާ ކުރަންޖެހޭ މަސައްކަތްތަކާ އެއްފަރާތުން އަނެއްފަރާތަށް ވާގި ދިނުމަށްޓަކާ، އެހީތެރިވެ ދިނުމަށްޓަކާ ކަނޑައަޅާފަ ހުންނަ ޓާމްސްއާ މި ޕެރަމީޓާތަކާ މިއެއްޗިހި މި ކޯލިޝަން އެގްރީމެންޓެއް އޮންނާނެ އިނގޭތޯ. އެ އެގްރީމެންޓަކީ އަދިވެސް ހަމަ ސޮއިކޮށްފައި ސައްހަ އެގްރީމެންޓް. އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ މި ކޯލިޝަން ރޫޅާލުމަށްޓަކާ ވެސް ޕީއޭ މިހާރު ގެންދަނީ ވިސްނަމުން. ކޮބާތޯ ހަގީގަތަކީ؟ މީގަ މި ކޯލިޝަން ރޫޅާލުމަށްޓަކާ ޕީއޭއިން އަނެއް ވިސްނަމުން ގެންދާކަމަށް މި އަޅުގަނޑުމެން ވެސް މި އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ އަޑުތައް އެބަހުރި އިނގޭތޯ. ދެން އެހެންނަމަވެސް މި ދަންނަވާލަން އޮތް އެއްޗަކީ މިކަހަލަ އަޑުތައް މިއުޅެނީ މި އަނެއް ޕީއޭއަކީ އަޅުގަނޑެއް ނޫން، ޕީއޭއަކީ ޔާމީނެއް ނޫން، ޕީއޭއަކީ ހަމަ ޕީއޭގެ މެމްބަރުންނާ ޕާލަމެންޓްރީ ގްރޫޕާ ކައުންސިލާ އިނގޭތޯ. އެހެންމަ ޑީއާރްޕީގެ ފަރާތުން މި ކޯލިޝަނުން ކަންތައްތައް މި ގެންދަވާލެއް ހީނަރުކަމުން ނޫނިޔާ މިއަށް އެއްވެސް ކަހަލަ ރެސްޕޮންސެއް ނުދެއްވާ އަނެއްކާ ޕަބްލިކްގަ މިގޮތަށް ޕީއޭ ކްރިޓިސައިޒް ކުރަމުން މި ގެންދަވާތީއާ އެކީ އިނގޭތޯ މަޖިލީހު ހިނގާ ކަންކަމުގެ ސެޕް ކްރިޓިސައިޒް ކުރައްވާ. އެހެން އެކަންކަން އެހެން ހިނގާތީ ހަމަ ޕީއޭގެ ކައުންސިލް މެމްބަރުންގެ ތެރޭގަވެސް ޕީއޭގެ މަޖިލިސް މެމްބަރުންގެ ތެރޭގަވެސް ހަމަ މި ރޫހު އެބަހުރި މި ވާހަކަތައް ދެކެވޭ. އެހެންވީމަ މިއަދުވެސް އަޅުގަނޑު އަޑުއަހައިފިން މިކަހަލަ މި މައްސަލައެއް ކޯލިޝަނާ ދޭތެރޭގަ ވިސްނާ ކޯލިޝަން މިހާރު އޮންނަންވީތޯ ދަމަހައްޓަންވީތޯ ނޫނިޔާ ކޯލިޝަން މިހާރު ނިމުމަކަށް ގެންނަންވީތޯ ބެލުމަށްޓަކާ މި އަޅުގަނޑުމެން ޕާލަމެންޓްރީ ގްރޫޕް އަދި ކައުންސިލްގެ ބައެއް މެމްބަރުން މި މައްސަލަ ޕްލޭސް ކުރައްވާނެ ކަމަށް މިހާރު އޮތީ މި އަޅުގަނޑަށް އެނގިފަ އިނގޭތޯ. އެހެންމަ ރަސްމީ ގޮތަކުން އަޅުގަނޑު ނުދަންނަވާނަން މި އެއްގޮތަކަށްވެސް ކޯލިޝަނާ ދޭތެރޭގަ އަދި ގޮތެއް ނިންމާފަ އޮތީކީ. އެހެންނަމަވެސް މި ވާހަކަތައް އެބައުޅޭ. އެހެންވީމަ ވަރަށް އަވަހަށް ހަމަ މި ކޯލިޝަންގެ ކަންތައްތައް ގެންދާނެ ގޮތަކާ ދޭތެރޭ ކައުންސިލްގަ ބަހުސް ކުރުމަށްޓަކާ ހަމަ މެމްބަރަކު މައްސަލަ ހުށަހަޅުއްވާފާނެ ކަމަށް އަޅުގަނޑު އިންތިޒާރު ކުރަން. ކޯލިޝަން ދެމެހެއްޓުމަކީ ހަމައެކަނި ޑީއާރްޕީގެ މަސްއޫލިއްޔަތެއްތޯ؟ ކޯލިޝަން ދެމެހެއްޓުމަށްޓަކާ ޕީއޭއިން ކުރެވޭ މަސައްކަތްތަކެއް ކޮބާ؟ ކޯލިޝަން ދެމެހެއްޓުމަށްޓަކާ ޕީއޭއިން ކުރާ ކަމަކީ ޑީއާރްޕީ ކޯލިޝަން ޖަލްސާތަކަށް ގޮވާ ފަރާތް. ޖަލްސާއަކަށް ގޮވީމަ ޕީއޭއަކުން ނޯންނާނެ ޖަލްސާއަކަށް ނުގޮހެއް. ދެން ޕީއޭ ޕީއޭ އިސްވެ ޖަލްސާއަކަށް ގޮވޭ ގޮތަށް ނޫންތޯ ކޯލިޝަން ނޫން، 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 އެހެނެއް ނޫން އޮންނަނީ އިނގޭތޯ. ޑީއާރްޕީއަކީ ފެށުނުއްސުރެ މިހާ ހިސާބަށް ކޯލިޝަންގެ ސެކްރެޓޭރިއޭޓް ބަލަހައްޓާ ފަރާތް. ޑީއާރްޕީއަކީ ފެށުނުއްސުރެ މިހާ ހިސާބަށް ކޯލިޝަން ޖަލްސާތަކަށް ގޮވާ ފަރާތް އިނގޭތޯ. ޑީއާރްޕީއަކީ މިހާތަނަށް ކޯލިޝަންގެ ހުރިހާ ކަމެއް މި އެޓެންޑް ކުރައްވާ ޔައުމިއްޔާ ބަލަހައްޓާ މި ހުރިހާ ކަމެއް ކުރާ ފަރާތް. ޕީއޭއިން ކިތަންމެ ފަހަރަކު ޑީއާރްޕީގަ އަޅުގަނޑުމެން ދަންނަވައިފިން އަޅުގަނޑުމެން ކޯލިޝަން ކޮމިޓީގެ ޖަލްސާއެއް ނުބޭއްވޭނެ ކޯލިޝަން ކޮމިޓީގަ މަސައްކަތް ކުރަން. މިކަމަށް ޖަވާބެއް ނުލިބުނީމަ އަޅުގަނޑުމެން ސިޓީ ފޮނުވާފަ ހުންނާނެ. އަނެއްކާ މި ވާހަކަތައް ހަމަ ވަރަށް ތަފްސީލުކޮށް މީޑިއާގަ މީގެ ކުރިންވެސް އަޅުގަނޑު ހުންނާނެ ގެނެސްދީފަ އިނގޭތޯ. އެހެންމަ ކޯލިޝަން ކޮމިޓީގެ ޖަލްސާ ނުބޭއްވިގެން މިއުޅެނީ ކީއްވެގެން ކަމެއް އަޅުގަނޑުމެންނަކަށް ލިޔުމަކުންނެއް ޑީއާރްޕީން ޖަވާބު ދެއްވާފައެއް ނޯންނާނެ. ދެން ދާދި ފަހުން އަޅުގަނޑު މީޑިއާގަ އަޑުއެހިން މި އެ ސުވާލު އަޅުގަނޑާ ކުރި. އެހެންވީމަ އަޅުގަނޑަށް އަޑު އިވުނީ މި ޑީއާރްޕީގެ ލީޑަރު ވިދާޅުވޭ މި ކޯލިޝަންތައް ކުރިއަށް ނުގެންދެވެނީ ނޫނީ ޖަލްސާތައް ވެސް ނުކުރެވެނީ ނޫނީ ކޯލިޝަން އެކަށީގެންވާ ގޮތަށް ނުހިނގެނީ. މި ޑީއާރްޕީގެ ލީޑަރު އަނެއް ރިޔާސީ އިންތިޚާބަށް ނުކުމެ ހުރި ވަގުތެއްގަ ޕީއޭގެ ލީޑަރު ވެސް ނުކުމެ ހުރީމޭ. ދެން އަޅުގަނޑު އޭގެ ޖަވާބު ވެސް ދެންނެވި. ޑީއާރްޕީއަކީ ޕާޓީއެކޭ، ޑީއާރްޕީއަކީ ތަސްމީނެއް ނޫނޭ. ޕީއޭއަކީ ޕާޓީއެކޭ، ޕީއޭއަކީ ޔާމީނެއް ނޫނޭ. އެހެންމަ ރައްޔިތުންގެ މަސްލަހަތާ ރައްޔިތުންގެ މި ހެވާ ލާބަޔަށްޓަކާ މި ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށްޓަކާ ދެ ޕާޓީން ކުރަންޖެހޭ މަސައްކަތް ނުކުރެވެންވީ ސަބަބެއް އޮތްކަމަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަމޭ އިނގޭތޯ. އެހެންވީމަ ރަސްމީ ގޮތަކުންނެއް މި އަނެއް އަޅުގަނޑުމެންނަކަށް މި އިތުރަކަށް ކުރެވޭނެ ކަމެއް ނެތް. އަޅުގަނޑު ހަމަ މިހާރު ދަންނަވާސްވެން އަނެއްކާ ޕަބްލިކް އެޕީލެއް ވެސް ކޮށްފިން. ޑީއާރްޕީން މި ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށް ބޭނުންފުޅުވާ ކަމަށް ވަންޏާ، އަދި ޕީއޭގެ ކޯލިޝަން ދަމަހައްޓަން ބޭނުންފުޅުވާ ކަމަށް ވަންޏާ، ޕީއޭއާއެކީ ކޯލިޝަން ކޮމިޓީގެ ޖަލްސާތައް ކުރެވޭނެ ގޮތެއް އިންތިޒާމް ކުރައްވާށޭ. އެއީ ޑީއާރްޕީ އަތްމަތީގަ އޮތް ކަމެއް މިހާރުވެސް އިނގޭތޯ. ޑީއާރްޕީގެ އެތެރޭގަ ހިނގާ ކޯޅުންތަކެއް ތަފާތު ފަރާތްތަކުން ތަފާތު ގޮތްގޮތަށް މާނަ ކުރައްވާ ކޯޅުންތަކެއް ޑީއާރްޕީގެ އެތެރޭގަ މިހާރު ހިނގަމުން މިދަނީ. ބައެއް ފަރާތްތަކުން ތުހުމަތު ކުރައްވާ މި ކޯޅުންތަކުގެ ފަހަތުގަ ޕީއޭ ނުވަތަ ސީދާ ޔާމީން ހުންނެވި ކަމަށް ވެސް. ޔާމީންގެ މިފަދަ އެއްވެސް ދައުރެއް އޮންނާނެތޯ؟ ކީކުރަންތޯ ކަމެއްގެ ފަހަތުގަ ހުންނަންވީ؟ އަޅުގަނޑު މީ ކަންކަމުގެ ފަހަތުގަ ހުންނަ މީހެއް ނޫން އިނގޭތޯ. އަޅުގަނޑަކީ ހަމަ ވަރަށް ކެރިގެން ކަންކަމާ ކުރިމަތިލައިގެން އުޅޭ މީހެއް އިނގޭތޯ. އެހެންވީމަ ޑީއާރްޕީގަ ތިއުޅޭ ކޯޅުންތަކެއް އައިސްގެން ތިއުޅެނީ ޔާމީނާ ހެދިއެއް ނޫން އިނގޭތޯ. އެކަމް މީގަ މިވާގޮތަކީ ޑީއާރްޕީގަ ތިއުޅޭ ކޯޅުންތަކުގަ އެ ކޯޅުމުގެ ތެރޭގަ އެއްފަރާތުން މިދައްކާ ވާހަކަޔަކީ، މިސާލަކަށް އިލްހާމާ އުމަރާ މިބޭފުޅުން މިދައްކާ ވާހަކަޔަކީ، ޑީއާރްޕީ، މައި ޑީއާރްޕީ ނޫނީ ތަސްމީނުގެ ފަރާތް މި ފެކްޝަން ނޫނީ ތަސްމީން މި ބަލަހައްޓަވާ ޑީއާރްޕީގެ މެމްބަރުން ސަރުކާރު އެކަށީގެންވާ ގޮތުގަ ޖަވާބުދާރީއެއް ނުކުރުވޭ. އެހެންވީމަ އެ ދައްކާ ވާހަކަޔަކީ ޕީއެމް ވެސް މި ދައްކާ ވާހަކަ. އެހެންވީމަ އެ މިންވަރުން އަޅުގަނޑުމެންނާ އެމީހުންނާ މި ދައްކަނީ އެއް ވާހަކައެއް އިނގޭތޯ. އެހެންވީމަ މީގަ މި އެ ބަދުނާމު ކުރުމުގެ ހައްގު އެބޭ އިނގޭތޯ. އެއީ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީކީ މިއަދަކު އިއްޔެއަކު ނޫން. އަޅުގަނޑުމެން މި ވާހަކަ އޮންނާނެ 2009ގެ ލިޔުމަކުން ދަންނަވާފަ އިނގޭތޯ. ޑީއާރްޕީގަ އޮންނާނެ ލިޔުމަކުން ދަންނަވާފަ ސަރުކާރު ޖަވާބުދާރީއެއް ނުކުރުވޭ، އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަމޭ، އެކަށީގެންވާ މަސައްކަތްތަކެއް ކުރުވޭ ކަމަކަށް. އޭގެ ފަހުން އަޅުގަނޑުމެންގެ ތެރެއަށް ވާހަކަތަކެއް ދެކެވުނު، ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށް ތާވަލެއް އެކުލަވާލާ، އެކްޝަން ޕްލޭނެއް އެކުލަވާލާ. އެކަން ވެސް އޮތީ ނުކުރެވި އިނގޭތޯ. އެހެންވީމަ އެ ވާހަކަ އަޅުގަނޑު ދައްކަމުން މިއަންނަނީ. ދެން ރެލީތަކުގަ އަޅުގަނޑު އެ ވާހަކަ ދައްކައިފިން އިނގޭތޯ. އެހެންވީމަ އެޔަށް ހަމަ އެ އުނދަގޫ ނޫނިޔާ އެ ހޫނުގަނޑު ނޫނީ އެ އިހްސާސްތައް ހަމަ ޑީއާރްޕީ ތެރޭގަ ވެސް އެ އިހްސާސް ގޯތުރޫ ކުރާ އެތައް ބަޔަކު އެބަ ތިބި އިނގޭތޯ. ހަމަ އެ ސަބަބު ސަބަބަކަށް މެދުވެރިވެ ސަރުކާރު ޖަވާބުދާރީ ނުކުރުވޭ ކަމަށް ވާހަކަ ދައްކާ، ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމަށް ޑީއާރްޕީގެ ލީޑަރުގެ ހުއްދައެއް ނެތި މި އުމަރު ނަސީރާ އިލްހާމާ ރެލީތައް ބާއްވާ ނޫނިޔާ މުޒާހަރާތަކޮށް މިކަންކަން ކުރާ ވާހަކަ މީ ހަމަ މި މައްސަލަޔަކަށް ވެގެން ކަންތައްތަކެއް ހިނގާފި ދެއްތޯ. އެ މިހާރު އެ ފެކްޝަނުން ވެސް އެ ދައްކަނީ އަޅުގަނޑު ވެސް ދައްކަމުން އައި ވާހަކަ. އެކަމް އެ ފެކްޝަނުން ވެސް އެކަންކަމާ ހިތްހަމަ ނުޖެހިގެން އެ ހޫނު އިހްސާސްތައް ގޯތުރޫ ކުރާތާ މިހާރު އަހަރަކަށް ވުރެން ގިނަ ދުވަސް ވީ. އަޅުގަނޑުމެންނަށް ޑީއާރްޕީ އެތެރޭގަ ހިނގާ ކޯޅުމުގެ ވާހަކަ ދެކެވޭއިރު އިނގޭތޯ، ޕީއޭ ޑީއާރްޕީ އެކީގަ މަސައްކަތް ކުރެއްވި ނަމަވެސް ފަހަކަށް އަޅުގަނޑުމެންނަށް އާއްމު ގޮތެއްގަ ޔާމީން ފެންނަމުން މިދަނީ ޑީއާރްޕީގެ މައުމޫން ފެކްޝަން ޖަލްސާތަކުން. ޑީއާރްޕީގެ ތަސްމީން ފެކްޝަން ޖަލްސާތަކުން އަޅުގަނޑުމެންނަށް ޔާމީން އެއްގޮތަށް ފެނިގެން ގޮސްފަ ނުވޭ. ކޮބާތޯ ވަކި ފެކްޝަނެއްގެ ޖަލްސާތަކުން ޔާމީން ފެންނަން ޖެހޭ ސަބަބަކީ؟ މީގަ މި އަޅުގަނޑު މި ހަމަ ތަސްމީނަށް ދަންނަވާލާ ސުވާލެއް ރައްޔިތުން މެދުވެރިކޮށް އިނގޭތޯ. މި ސުވާލު ހަމަ ތަސްމީނާ ކުރެއްވިޔަސް ރަނގަޅުވާނެ. ތަސްމީން ޑީއާރްޕީން ބޭއްވެވި ޖަލްސާއަކަށް އަޅުގަނޑަށް ދައުވަތު ދެއްވައިގެން ނުދިޔަ އޮތް ޖަލްސާ ތަސްމީން ވިދާޅުވެ ދެއްވާ ޕަބްލިކަށް އިނގޭތޯ. ދައުވަތު ނުދެއްވާތީތޯ ވަޑައިނުގަންނަވާ؟ ދައުވަތު ނުލިބޭތީ ނުދަނީ އިނގޭތޯ. އަޅުގަނޑުމެން އެހުގަ ރެލީތައް ބާއްވަން ފެށީ މި ރިޔާސީ އިންތިޚާބު ނިމިގެން ރައްޔިތުން މަޖިލިސް އިންތިޚާބަށް. އޭރު އަޅުގަނޑުމެން އެހުގަ ބާއްވަން ފެށި ޖަލްސާތަކެއް. އެކަމް އެ ޖަލްސާތައް ހުއްޓާލީ ޑީއާރްޕީ. ރެލީތައް ބޭއްވުން ހުއްޓާލީ ޑީއާރްޕީ. ދެން އަޅުގަނޑުމެން ޕީއެން ރެލީތަކެއް އިންތިޒާމް ކުރި. ޕީއެން އިންތިޒާމް ކުރި ރެލީތަކަށް ޑީއާރްޕީގެ އިސް ބޭފުޅުންނަށް ވަޑައެއް ނުގަންނަ، ޑީއާރްޕީ މިސާލަކަށް ތަސްމީން ވަޑައެއް ނުގަންނަ. ދެން ތަސްމީން މި ބާއްވާ ރެލީތަކަކަށް އަޅުގަނޑުމެންނަށް ދައުވަތު ލިބިފައެއް ނުހުންނާނެ އިނގޭތޯ. ތަސްމީން ބާއްވާ ރެލީތަކަށް އަޅުގަނޑަކަށް ދައުވަތު ލިބިފައެއް ނުހުންނާނެ. އަޅުގަނޑަކީ މި ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމަށްޓަކާ ހަމަ ކޮންމެ ބަޔަކު ރެލީއެއް ބާއްވާފަ އަޅުގަނޑަށް ދައުވަތު ދޭށޭ ބުންޏަސް، އަޅުގަނޑު ހަމަ ވަގުތު އެކަމަށް އިސްކަން ދީގެން ހަމަޖެއްސޭތޯ ބަލާ މީހެއް. އެހެންވީމަ މީކީ ވަކި ފެކްޝަނެއްގެ މައްސަލައެއް ނޫން އިނގޭތޯ. އެހެންވީމަ ތަސްމީން ވެސް ހަމަ މި ސަރުކާރު ޖަވާބުދާރީ ކުރައްވަން ކެރިވަޑައިގަންނަވައިގެން މި ސަރުކާރު ޖަވާބުދާރީ ކުރުވަން ޖަލްސާތައް އިންތިޒާމް ކުރައްވާ ޔާމީނަށް ދައުވަތު ދެއްވާ ދެން އަޅުގަނޑު ނުދިޔައްޔާތާ ތި ބަދުނާމް އަޅުގަނޑު ބޮލުގަ އެޅެންވާނެ ދެއްތޯ. ޑީއާރްޕީގެ އެތެރޭގަ ހިނގާ ކޯޅުމުގެ އަސްލަކީ ބައެއް ފަރާތަކުން މާނަ ކުރައްވާ ގޮތުގަ ރިޔާސީ ޓިކެޓް އިނގޭތޯ. ޑީއާރްޕީގެ ރިޔާސީ ޓިކެޓް ދިނުމަށް ޕްރައިމަރީއެއް ބޭއްވުމަށް ޑީއާރްޕީގެ އެތެރެއިން ވެސް ވަކާލާތު ކުރައްވާ ބޭފުޅުންތަކެއް އެބަ އުޅުއްވާ. ޑީއާރްޕީގެ ރިޔާސީ ކެންޑިޑޭޓަކަށް ހޮވުމަށް ޕްރައިމަރީސްއަކަށް ދާން ޖެހޭ ކަމަށް ޔާމީން ގަބޫލު ކުރައްވަންތޯ؟ ޝައްކެއްވެސް ނެތެއް ނޫންތޯ. ޝައްކެއްވެސް ނެތެއް ނޫން. އެ ކާކު ގަބޫލު ނުކުރާނެ ކަމެއްތޯ އެއީ؟ ކޮބާތޯ އެހެން ޕާޓީއެއްގެ ރިޔާސީ ކެންޑިޑޭޓަކަށް ހޮވުމަށްޓަކާ ޕްރައިމަރީއެއް ބާއްވަން ޔާމީން ތާއީދު ކުރައްވަން ޖެހޭ؟ އެހެން ޕާޓީއެއްވެސް ހިނގަންވާނެ ޑިމޮކްރެޓިކް ހަމަތަކުންނޭ ނުބުނަންވީ. ޔާމީނަކީ ރިޔާސީ ކެންޑިޑޭޓެއް ދެއްތޯ؟ ނޫން، ނޫން، އަޅުގަނޑަކީ ރިޔާސީ ކެންޑިޑޭޓެއް. ރިޔާސީ ކެންޑިޑޭޓަކަށް ވުމުގެ ކުރިން ދެއްތޯ؟ ރިޔާސީ ކެންޑިޑޭޓަކަށް ވުމުގެ ކުރިން އަޅުގަނޑު އޮންނާނެ މި ވާހަކަ ބުނެފަ. ޑީއާރްޕީގެ ވެސް ރިޔާސީ ކެންޑިޑޭޓް ދައްކަންވާނީ ޕްރައިމަރީގެ ތެރެއިން. ޕީއޭއަކުން އަދި ރިޔާސީ ކެންޑިޑޭޓެއް ކަނޑައަޅައިގެން ޕީއޭއަކުން ނުދައްކާ. ޔާމީން އަމިއްލަ ހައިސިއްޔަތުން ބުނީ އަޅުގަނޑުގެ ޝައުގުވެރިކަން އެބަހުއްޓޭ ރިޔާސީ އިންތިޚާބަށް ނުކުންނަން. ސިޔާސީ ޕާޓީއެއްގެ ލީޑަރަކަށް ވަޑައިގެން ހުންނަވާ އަމިއްލަ ހައިސިއްޔަތުން ރިޔާސީ ކެންޑިޑޭޓަކަށް ވަޑައިގަންނަވުމަކީ ޑިމޮކްރެޓިކް އުސޫލު ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ އަޅުގަނޑު ގަބޫލު ކުރަން އިނގޭތޯ. އެއީ އަޅުގަނޑުގެ އަމިއްލަ އެކްސްޕްރެޝަނެއް ނޫނޭ، އަޅުގަނޑުގެ އަމިއްލަ ވިސްނުމެއް ނޫނޭ، އަޅުގަނޑުގެ އަމިއްލަ ޝައުގުވެރިކަމެއް ހޭދަ މި ހާމަކުރީ ދެއްތޯ. އެއީކީ އަދި ޕާޓީގެ ހަމަތަކުގެ މަތިން ޕާޓީ ކައުންސިލުން ފާސްކޮށްގެން ޕީއޭއެމް މީހަކަށް ޓިކެޓް ދިނީކީ ނޫން ދެއްތޯ. އަދި ޕީއޭއަކުން މީހަކަށް ޓިކެޓެއް ނުދޭ އިނގޭތޯ. އަޅުގަނޑު އަމިއްލަ ގޮތުން އަޅުގަނޑު ބުނީ އަޅުގަނޑުގެ ޝައުގުވެރިކަން އެބަހުއްޓޭ. އަނެއްކާ އެއީ އަޅުގަނޑު އިސްވެ ދެއްކި ވާހަކައެއް ނޫން ދެއްތޯ. އަޅުގަނޑާ ހަމަ މީޑިއާއިން ތަކުރާރުކޮށް ސުވާލު ކުރަމުން ކުރަމުން ގޮސް ޔާމީނުގެ ޝައުގުވެރިކަން އެބަހުރި ހެއްޔޭ ބުނީމަ އަޅުގަނޑު ބުނީ އާނއެކޭ އަޅުގަނޑުގެ ޝައުގުވެރިކަން އެބަހުއްޓޭ ރިޔާސީ އިންތިޚާބަށް ނުކުތުމަށް. އަދި ޕީއޭއަކުން ޓިކެޓެއް ނުދޭ އެއްވެސް މީހަކަށް. ޕީއޭއަކުން އަޅުގަނޑަކަށް ޓިކެޓެއް ނުދޭ އިނގޭތޯ. ޑީއާރްޕީން ޓިކެޓު ދީފި. މީ ތަފާތަކީ. މާނައަކީ ޕީއޭގެ ތެރެއިން އިތުރު ރިޔާސީ ކެންޑިޑޭޓް ނުކުތުމުގެ ފުރުސަތު ޝައްކެއްވެސް ނެތެއް ނޫން. ޝައްކެއްވެސް ނެތް. ޕީއޭ ހަމަ ރިޔާސީ ކެންޑިޑޭޓް ނުކުތުމުގެ ފުރުސަތު އެބަ އިނގޭތޯ. އެ ފުރުސަތު އަޅުގަނޑު ބަންދެއް ނުކުރަން އެއްވެސް މީހަކަށް. އަޅުގަނޑު ހާލަތެއްގަ ވެސް ޔާމީން ވާދަ ކުރައްވާނަންތޯ ރިޔާސީ އިންތިޚާބު؟ ކޮންކަމެއްގަތޯ؟ ޕީއޭގެ ތެރެއިން؟ ޕީއޭ އިތުރު ރިޔާސީ ކެންޑިޑޭޓަކަށް ޔަގީން ނޫން. ހާލަތެއްގަ ވެސް ޔާމީން ވާދަ ކުރައްވާނަންތޯ ރިޔާސީ ކެންޑިޑޭޓަކަށް؟ ޝައްކެއް ވެސް ނެތް އިނގޭތޯ. ޝައްކެއް ވެސް ނެތް. އަދި ތިޔަވުރެ އިތުރަށް ވެސް ދަންނަވަފާނެ އިނގޭތޯ. އެއް ޕާޓީއަކުން ދެ ރިޔާސީ ކެންޑިޑޭޓަކަށް އިންތިޚާބުގަ ވާދަ ކުރެވިދާނެ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ ޔަގީން ނޫންތޯ ގަބޫލު ކުރެވޭ. އެއީ އެއް ޕާޓީން ދެ ރިޔާސީ ކެންޑިޑޭޓުން ވާދަ ކުރަން ޖެހެނީ ފުރަތަމަ ޕްރައިމަރީގަ. ފުރަތަމަ ޕްރައިމަރީގަ ވާދަކުރީމަ ދެން ޕްރައިމަރީން ކޮންމެސް އެކަކަށް ދެއްތޯ ގިނަ ވޯޓް ލިބޭނީ. ދެން އަނެކަކު ދެން އަމިއްލަ ގޮތުން ނުކުމެ ރިޔާސީ އިންތިޚާބު ވާދަކުރުމަކީ ހަމަޖެހޭ ކަމެއް ނޫން. އެކަމް ޕާޓީގެ ތެރެއިން ޓިކެޓު ދެނީ ކާކަށްތޯ ބެލުމަށްޓަކާ ޕްރައިމަރީ ނުބާއްވަން ޖެހޭ ހަމަ އެއްވެސް ސަބަބެއް ނެތް. އެހެން އެއީ ޑިމޮކްރެޓިކް އުސޫލަކީ. އެހެންމަ ޑިމޮކްރެޓިކް އުސޫލަކީ އެއޭ ކިޔާފަ އަދި ޑީއާރްޕީ ތެރޭ މިކަން ކުރާ ގޮތަށް ވެސް، އެމްޑީޕީ މިކަން ކުރާ ގޮތަށް ވެސް، އަޅުގަނޑުމެން ސިޔާސީ ކޮންމެ މީހަކަށް ވެސް، އަދި ކޮންމެ ދިވެހި ފަރުދަކަށް ވެސް އެއްޗެއް ބުނުމުގެ ހައްގު އޮންނާނެ. އިނގޭތޯ؟ އަނެއްކާ ތި ޑީއާރްޕީއަކީ އިނގޭތޯ؟ ތި ޑީއާރްޕީއަކީ އަދިވެސް އަޅުގަނޑު ހެޔޮއެދޭ ޕާޓީ، ތި ޑީއާރްޕީއަކީ އަޅުގަނޑުމެން އުފެއްދި ޕާޓީ އިނގޭތޯ؟ ޑީއާރްޕީގެ ނަމުގަ މިހާރު ވަކާލާތު ކުރައްވަން އެއުޅުއްވާ މި އަރާވަޑަންނަވާ ބައެއް ބޭފުޅުންނަކީ ޑީއާރްޕީގަ ކިހާވަރަކަށް މޫ ހަރުލާފަ ތިބި ބޭފުޅުންތޯ ވެސް ބަލާލަން އެބަ ޖެހޭ ނޫންތޯ؟ ތި ޑީއާރްޕީއަކީ އަޅުގަނޑުމެންގެ އުފެއްދުމެއް އިނގޭތޯ؟ އަޅުގަނޑުމެން އުފައްދާ އަޅުގަނޑުމެން އެތަން މަސައްކަތެއް ކުރި ޕާޓީ. އެހެން ޕާޓީ މަގުން ކައްސާލައިގެން ދާކަށް ވަންޏާ އަދި އެ ޕާޓީއާއެކީ ކޮއިލިޝަން ހަދައިގެން ތިބެ، އެ ޕާޓީން ނިންމާ ނިންމުމުގަ އަޅުގަނޑުމެންގެ ޑެސްޓިނީ ނޫނީ އަޅުގަނޑުމެންގެ ފިއުޗާއަށް އޭގެ އަސަރު ކުރާ ކަންކަމެއް ވެގެން ދަންޏާ، އެއީ އެކަން ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑު ހަމަ ފާޑުކިޔުން ހައްގު މި މަގާމުގަ ހުރި މީހެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މާނައަކީ ޔާމީން ރިޔާސީ އިންތިޚާބުގަ ވާދަ ކުރައްވާއިރު މި މައްސަލައަކީ ޕީއޭ ކައުންސިލްގަ ވެސް އަދި އެއްވެސް ވަރަކަށް މަޝްވަރާ ކުރެވިފަ މައްސަލަ ނޫން. އަދި ނުކުރޭ އިނގޭތޯ. އަދި މަޝްވަރާ ނުކުރޭ. އެހެން ޕީއޭ ކައުންސިލްގެ ތެރޭގަސް އަދި ޕީއޭ ޓިކެޓް ދޭން އަނެއް މި ވާދަކުރަން ޓިކެޓް ދޭނެ ކޮން ބަޔަކަށްތޯ ވެސް ނިންމާނެ. އަދި ޕީއޭއަކުން ރަސްމީ ގޮތަކުން ނުނިންމާ ޕީއޭގެ ކެންޑިޑޭޓަކީ ޔާމީން ކަމަކަށް އިނގޭތޯ. އެންމެ ރަނގަޅު އުސޫލުތޯ ޕާޓީއެއްގެ ލީޑަރަކަށް ވަޑައިގެން ހުންނަވާ، ޕާޓީގެ ކައުންސިލާ މަޝްވަރާތައް ހިއްސާ ނުކުރައްވާ، ރިޔާސީ އިންތިޚާބުގަ ވާދަ ކުރައްވާނެކަން އަމިއްލަފުޅަށް އިއުލާން ކުރެއްވުން އެއީ ޑިމޮކްރެޓިކް އުސޫލު ކަމަށް ދެކެވަޑައިގަންނަވަންތޯ؟ އަމިއްލައަށް އިއުލާން ކޮށްފައި އޮތީ އަޅުގަނޑުގެ އެކްސްޕްރެޝަން. އަޅުގަނޑުގެ މި އެދުމެއް ދެއްތޯ، އަޅުގަނޑުގެ ޝައުގުވެރިކަން ހުރި ކަމެއް އޮތީ. ކުރައްވާނެ ކަމަށް ނޫންތޯ ވިދާޅުވީ؟ ކުރާނެ ކަމަށް އަޅުގަނޑު ބުނީ. ޝައުގުވެރިކަން ހުރި ކަމަކަށް ނޫން ނޫންތޯ ވިދާޅުވީ؟ ނޫން، ނޫން، ނޫން. އަޅުގަނޑުގެ ޝައުގުވެރިކަން އެބަހުއްޓޭ ރިޔާސީ އިންތިޚާބަށް ނުކުތުމަށް. ދެން އަޅުގަނޑު ކުރިން އަހަނީ އެހެންވިއްޔާ ރިޔާސީ އިންތިޚާބަށް ނުކުންނަން އިއުލާން އަނެއް ކޮށްފި ކަމަށް ވަންޏާ ކުރިމަތި ލާނެ. މާނައަކީ ނުކުރުވުމަކީ އެކަށީގެންވާ ކަމެއް ކަމަށްތޯ؟ ނޫން، ނޫން، ނޫން. ނުކުރުމަކީ އެކަށީގެންވާ ކަމަކަށް ވާނީ ޕީއޭގެ ތެރެއިން މިސާލަކަށް ރިޔާސީ އިންތިޚާބަށް ޕްރައިމަރީ ބާއްވައިގެން އަޅުގަނޑު ޕްރައިމަރީން އަޅުގަނޑަށްވުރެން ކުރީ އެހެން ބޭފުޅަކަށް ޕީއޭ ލިބިވަޑައިގެންފި ކަމަށް ވަންޏާ އެ ބޭފުޅަކު ފަހަތްޕުޅުގަ އަޅުގަނޑު ހުންނާނެ. އެހެންވީމަ ޕީއޭން އަދި ނިންމާނެ ޕީއޭގެ ޓިކެޓް ދޭނީ ކާކަށްތޯ. އިނގޭތޯ؟ ޕީއޭން އަދި ނިންމާނެ. އެހެން ޕީއޭގެ ޓިކެޓް ދޭނެ މީހަކު ނިންމީމަ ދެން އެ ބޭފުޅަކީ އަޅުގަނޑު ކަމަށް ނުވާ ކަމަށް ވަންޏާ އަޅުގަނޑު ހަމަ އެ ބޭފުޅަކަށް ތަބާވާނެ. އިނގޭތޯ؟ ޕީއޭގެ ކައުންސިލް ބައްދަލުވުންތައް ކިހާ ވަރަކަށްތޯ ބޭއްވެމުން ދަނީ؟ ޕީއޭގެ ކައުންސިލް ބައްދަލުވުންތައް މި އަޅުގަނޑުމެން އާންމުކޮށް މި މަދުވެގެން މި މަހަކު އެއް ޖަލްސާ ބޭއްވޭތޯ މި އަޅުގަނޑުމެން ބަލަން. އެކަމަކު މި ބައެއް މޫސުންތަކުގަ އަޅުގަނޑުމެން ހުންނާނެ އެއް ޖަލްސާއަށްވުރެން ގިނަ ޖަލްސާ މަހެއްގެ މައްޗަށް ބާއްވާފަ. ޑީއާރްޕީގެ ރިޔާސީ ކެންޑިޑޭޓަކަށް ހޮވުމަށް ޕްރައިމަރީއެއް ބޭއްވުމަކީ އެންމެ ޑިމޮކްރެޓިކް އުސޫލު ކަމުގަ ވާދަ ކުރައްވާ ވަރަށް ގިނަ ފަރާތްތައް ޑީއާރްޕީ ތެރޭގަ ވެސް އެބަ ހިމެނިވަޑައިގަންނަވާ. ޔާމީން ވެސް އެގޮތަށް ތި ވަކާލާތު ކުރައްވަނީ. މިފަދަ ޕްރައިމަރީއެއްގަ ޔާމީން ފެނިގެން ދިޔުމުގެ ފުރުސަތު ކިހާ ވަރަކަށްތޯ އޮތީ؟ އަޅުގަނޑު ތީގެ ޖަވާބު އަރުވާފިން ދެއްތޯ؟ މި އަޅުގަނޑު ޑީއާރްޕީއަށް މި އަނެއް މި ދަންޏާ ދާން މިއުޅެނީކީ ޕްރައިމަރީގަ ވާދަކުރުމުގެ ޝައުގުވެރިކަމަކު ނޫން އިނގޭތޯ. އަޅުގަނޑު ޑީއާރްޕީއަށް ދަންޏާ ދާން ބޭނުންވަނީ ފުރަތަމަ ޑީއާރްޕީގެ ޑިމޮކްރެޓިކް ވެއްޓެއް ގާއިމް ކުރެވުނީ. އަނެއްކާ ގާއިމްކުރާ ޑިމޮކްރެޓިކް ވެއްޓަކީ މި ސަރުކާރު އެންމެ މަތީ ދަރަޖައަށް ޒިންމާދާރު ކުރުމަށް ކެރޭ ބަޔަކު އަދި އެއްވެސް ފަސްޖެހުމެއް ނެތި ކުރާނެ ކަމުގެ ގެރެންޓީއެއް އަޅުގަނޑަށް ލިބެންޖެހޭނެ. އެހެންވީމަ ކޮންމެހެންނެއް މިހާރު މިއޮތް ހާލަތު މިހެން އޮވެގެންނެއް މިކަންކަން ނުކުރެވޭނެ ކަމަށް ވަންޏާ އަޅުގަނޑު ހަމައެކަނި ރިޔާސީ ޓިކެޓެއް ހޯދުމަށް ބޭނުން ޑީއާރްޕީއަށް ދިޔުމުގެ އެހާ ބޮޑު ޝައުގުވެރިކަމެއް. ޕްރައިމަރީއެއްގަ ވާދަ ކުރެވުމުގެ ފުރުސަތެއް އެބައޮތްތޯ ޑީއާރްޕީން ބާއްވަން؟ މިވަގުތަކު ނެތެއް ނޫންތޯ؟ މިވަގުތަކު ނެތެއް ނޫންތޯ؟ ކޮބާތޯ ނެތް ސަބަބަކީ؟ ނެތް ސަބަބަކީ ޑީއާރްޕީ ކޮންގްރެސް އޮތީ ނިންމާފަ ނޫންތޯ ޕްރައިމަރީ ނުބާއްވަން؟ އިތުރު ކޮންގްރެސްއަކަށް ގޮއްސަ ޑީއާރްޕީގެ ކޮންގްރެސުން ޕްރައިމަރީއަކަށް ދާން ނިންމާފަ ހާލަތެއްގަ ޔާމީން އެ ޕްރައިމަރީގަ ވާދަ ކުރައްވާނެ. މި އިތުރު ކޮންގްރެސްއަކުން މިސާލަކަށް އިތުރަށް ކޮންގްރެސް އޮވެގެން ޑީއާރްޕީގެ ޕްރައިމަރީއަކުން އަނެއް ރިޔާސީ ކެންޑިޑޭޓް ދައްކާނެ ކަމަށް މި ބުނެފަ. އަޅުގަނޑަށް ޑީއާރްޕީއަށް ވަނުމަށް ޑީއާރްޕީ މަރުހަބާ ކިޔާ ކަމަށް ވަންޏާ ނޫނީ އަޅުގަނޑު ވަނުން ބްލޮކް ކުރަން ބޭނުންނުވާ ކަމަށް ވަންޏާ ހަމަ އެކަށީގެންވާ ކަމެއް ޑީއާރްޕީ ޕްރައިމަރީގަ އަޅުގަނޑު ހަމަ ފެނުމަކީ އިނގޭތޯ. ޕްރައިމަރީގަ ވާދަކޮށް ޔާމީން ބަލިވެއްޖެ ހާލަތެއްގަ ޕްރައިމަރީ ކާމިޔާބު ކުރާ ފަރާތަކަށް ފަހަތްޕުޅުގެ ރިޔާސީ އިންތިޚާބު ކޮނޑާން ނޫން. ޔަގީން ނޫންތޯ؟ ޝައްކެއް ވެސް ނެތެއް ނޫން. އަޅުގަނޑު ޕާޓީން ބާއްވާ ޕްރައިމަރީގަ އަޅުގަނޑު ބަލިވެސް އަޅުގަނޑު މިދެންނެވީ އަޅުގަނޑު ހުންނާނެ އެ ބޭފުޅެއްގެ ފަހަތުގެ. އިނގޭތޯ؟ މީގަ ބައްލަވާ. މީގަ މިވާގޮތަކީ އަނެއް މި ޑިމޮކްރެޓިކް ހަމަތަކުގެ މަތީ މިކަން ކުރަން ޖެހޭ ސަބަބަކީ ބަލާލަން މިޖެހެނީ ދެއްތޯ މި ނުކުންނަ މީހާ އޭނަގެ އަމިއްލަ ޕާޓީން ތާއީދެއް އޮތްތޯ؟ އެ ބަލާ ނުލާ ކީއްވެގެންތޯ އަޅުގަނޑުމެންނަށް މީ އަނެއް މި ލިޔެފަ ލިބޭ މިދެންނެވީ ވަރުވާއަށް ލިބޭ ރަށެއް ގޮތަށް މިއާ ދޭތެރޭގަ ވިސްނަންވީ. އެހެންވީމަ ޑީއާރްޕީގެ ވެސް އެންމެ ރަނގަޅު ގޮތަކީ، އެމްޑީޕީގެ ވެސް އެންމެ ރަނގަޅު ގޮތަކީ، ރިޔާސީ ކެންޑިޑޭޓް ނޫނީ މަގާމަކަށް މީހަކު ނުކުންނަ ކަމަށް ވަންޏާ، އެ މަގާމަށް ޝައުގުވެރިކަން ހުރި ބަޔަކު ތިބި ކަމަށް ވަންޏާ، އޭގެ ތެރެއިން އެންމެ ގިނަ ވޯޓް ލިބޭނީ ކާކަށްތޯ، މި ލިބޭނީ ކިހިނެއްތޯ އެނގޭނީ ޑީއާރްޕީގެ ލީޑަރުންނަށް ތިބޭ މީހުންނަށް. ކިހިނެއްތޯ އެނގޭނީ ޑީއާރްޕީގެ ސެކްރެޓޭރިއޭޓް ބަލަހައްޓަން ތިބޭ ބަޔަކަށް. ޑީއާރްޕީގެ ވެސް ހަމަ މިހާތަނަށް މި ރައްޔިތުން މަޖިލިސް އިންތިޚާބަށް ކުރިމަތިލާ މީހުންނަށް ވެސް ހަމަ ޕްރައިމަރީ ޓިކެޓް ދިނީ. ކީއްވެގެންތޯ ރިޔާސީ އިންތިޚާބާ ހަމަޔަށް އަންނަންވީ މިކަން ބްލޮކް ވާންވީ؟ ދެން އޭރު އެބޭފުޅުން ދެއްކޭ ވާހަކަފުޅަކީ ޕާޓީ ބައިބައި ވާނެ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ޕާޓީ ބައިބައި މިހާރު މިވީ ޕްރައިމަރީއަކަށް ނުދާ ގޮތަށް ނިންމީމަހެން. އޭރު ވިދާޅުވި ޕްރައިމަރީއަކަށް ދާގޮތަށް ނިންމާ ޕާޓީ ބައިބައިވާނެ. ޑީއާރްޕީގެ އެތެރޭ ކޯޅުންތަކާ ގުޅިގެން އިނގޭތޯ ރައީސް މައުމޫން އާ ސިޔާސީ ޕާޓީއެއް އުފެއްދުމަށް މަސައްކަތް ކުރައްވާ ކަމަށް ނުވަތަ ވިސްނާވަޑައިގަންނަވާ ކަމަށްވެސް އަޑުތައް މީޑިއާތަކުގައި ފެތުރިގެން އެބަދޭ. ރައީސް މައުމޫން މި ދަނޑިވަޅުގަ އާ ސިޔާސީ ޕާޓީއެއް އުފެއްދުމަކީ މަސްލަހަތު ހުރި ކަމެއް ކަމަށް ދެކެވަޑައިގަންނަވަންތޯ؟ މި އަޅުގަނޑު މި ރައީސް މައުމޫން މި ކުރައްވަފާނެ ކަމަކާ ދޭތެރޭގަ އަޅުގަނޑެއް ފާޑެއް ކިޔާކަށް ނެތިން އިނގޭތޯ. ސަބަބަކީ އަޅުގަނޑެއް އަޑެއް ނާހަން ރައީސް މައުމޫން ތިކަހަލަ ޚިޔާލުތަކެއް ގެންގުޅުއްވާ ކަމަކަށް އިނގޭތޯ. މީޑިއާއަކުން ވެސް އަޑެއް ނާހަން. މީޑިއާއަކުން އަޑެއް ނޫން، މީޑިއާގެ ހުންނަނީ ސްޕެކިއުލޭޝަން ދެއްތޯ؟ މީޑިއާގެ ހުންނަނީ ސްޕެކިއުލޭޝަން. އެއީ ރައީސް މައުމޫން ވިދާޅުވި އެއްޗެއް ނޫނީ، ރައީސް މައުމޫން ވިދާޅުވި އެއްޗަކަށް ބަރޯސާވެގެން ނުކުމެގެން އުޅޭ ތަރުޖަމާއެއް ވެސް ނޫން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑަށް ވަރަށް އުނދަގޫ އަދި މިވަގުތު ގަބޫލު ކުރަން ޑީއާރްޕީ ތެރޭގަ އުޅޭ މައްސަލަތައް ހައްލު ކުރުމަށް ރައީސް މައުމޫން މަސައްކަތްތަކެއް ކުރެއްވިޔަސް، ޒައީމް މަސައްކަތްތަކެއް ކުރެއްވިޔަސް، ސިޔާސީ މައިދާނުން އެއްކިބާ މި އެއްފަރާތަށް ވަޑައިގަންނަވައޭ ވިދާޅުވެފަ. އެހެންނަމަވެސް ހާލަތު ބަދަލުވެގެން ޑީއާރްޕީ ތެރެ މިހާ ބޮޑަށް ހަލާކުވެގެން ދާތީ އެތައް ބައެއްގެ މަޝްވަރާގެ މަތިން ޑީއާރްޕީ ރަނގަޅު ކުރުމަށް މިހާ ބޮޑަށް ހާލަތު ބަދަލުވީމަ މައުމޫން ޑީއާރްޕީ ހަމައަކަށް އަޅުއްވަން މަސައްކަތެއް ކުރެއްވިޔަސް އަޅުގަނޑަކަށް ނުވިސްނޭ އެ ކުރައްވަނީކީ ރިޔާސީ އިންތިޚާބަށް ނުކުންނަން ކުރައްވާ މަސައްކަތެއް ކަމަކަށް ވެސް. އަޅުގަނޑަކަށް ނުވިސްނޭ އެ ކުރައްވަނީ އަދި ޕާޓީ ހައްދަވަން ކުރައްވާ މަސައްކަތަކަށް ކަމަކަށް ވެސް އިނގޭތޯ. ކަނޑައެޅިގެން މި ދެ ކަންތަކާ ދޭތެރޭގަ ރައީސް މައުމޫން އެއްޗެއް ވިދާޅު ނުވާ ކަމަށް ވަންޏާ، ރައީސް މައުމޫން މިހާރު ޑީއާރްޕީ މަގަށް އެޅުވުމަށްޓަކާ ކުރައްވާ މަސައްކަތުން ފިލާވަޅު ނަގައިގެން ނޫނީ ތަރުޖަމާއެއް ހޯދައިގެން އަޅުގަނޑު ނެތިން ދަންނަވާކަށް މި އުޅުއްވަނީ ރިޔާސީ އިންތިޚާބަށް ނުކުމެވަޑައިގަންނަވާށެކޭ ވެސް، އަދި އަޅުގަނޑު ނެތިން ދަންނަވާކަށް މި އުޅުއްވަނީ އާ ސިޔާސީ ޕާޓީއެއް ހައްދަވާށެކޭ ވެސް. އެހެންވީމަ އަޅުގަނޑަށް ހަމަ ވަރަށް އުނދަގޫ މިނޫން ގޮތަކަށް ތި ސުވާލަށް ޖަވާބު އަރުވަން އިނގޭތޯ. ރައީސް މައުމޫން ރިޔާސީ އިންތިޚާބަށް ނުކުމެވަޑައިގަންނަވާ ކަމަށް ވަންޏާ، ރައީސް މައުމޫނަށްތޯ ތާއީދު ކުރައްވާ؟ ޝައްކެއް ވެސް ނެތް. ޔާމީން ނުކުމެވަޑައިގަންނަވާނެތޯ އެފަދަ ހާލަތެއް؟ ނޫން، ނުނިކުންނާނެ. ނުނިކުންނާނެ. އަޅުގަނޑު މީ ކުރިން ވެސް އޮންނާނެ މި މީޑިއާގަ ދަންނަވާފަ. މި ރައީސް މައުމޫން ރިޔާސީ އިންތިޚާބެއްގަ ވާދަ ކުރައްވާ ކަމަށް ވަންޏާ، މި އޭރު ސަބަބުން ދެނެއް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަމޭ، މި ރައީސް މައުމޫން ވާދަ ކުރައްވަފާނެ ކަމަކަށް. މިހާރުވެސް މި ދަންނަވަނީ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ރައީސް މައުމޫން ވާދަ ކުރައްވަފާނެ. އެކަމް މީ އަޅުގަނޑުގެ އަމިއްލަ އެސެސްމަންޓް، އެމަނިކުފާނު ދައްކަވާ ވާހަކަފުޅުންނާ އަޅުގަނޑަށް އެނގޭ މިންވަރު އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑަށް އެނގޭ މިންވަރުން ކަމަށް ވަންޏާ އަޅުގަނޑު ގަބޫލެއް ނުކުރާނަން ރައީސް މައުމޫން ރިޔާސީ އިންތިޚާބަށް ވާދަ ކުރައްވަފާނެ ކަމަކަށް. އެހެން ނަމަވެސް، ރައީސް މައުމޫން ރިޔާސީ އިންތިޚާބެއްގަ ވާދަ ކުރައްވަން ނިންމަވައިފި ކަމަށް ވަންޏާ ހަމަ ވަރަށް ސާފު އިބާރާތުން މި ދަންނަވަނީ އަޅުގަނޑު އެމަނިކުފާނަށް ތާއީދު ކުރާނަމޭ. އަޅުގަނޑެއް ރިޔާސީ އިންތިޚާބަކަށް އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އެ ބުރަކު ނުނިކުންނާނަމޭ. ރައީސް މައުމޫން ވާދަ ކުރެއްވުމަކީ މަސްލަހަތު ހުރި ގޮތް ކަމަށް ދެކެވަޑައިގަންނަވަންތޯ؟ މި އަޅުގަނޑަކަށް ނޭނގެ މި މިހާރު މި ހާލަތު އޮތްގޮތުން މި މަސްލަހަތު އޮތީ ކޮން ގޮތަކަށް ކަމެއް އިނގޭތޯ. މި ހުރިހާ ކަމަކަށް ވުރެން މަސްލަހަތު އޮތްގޮތެއް ކަމަށް މަސްލަހަތު މި ކުރިއަށް ނެރެން ޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ ޑީއާރްޕީއަކީ ބަދަހި ވަރުގަދަ ޕާޓީއަކަށް ހެދުން އިނގޭތޯ. އޭގެ ފަހުން ކަންނޭނގެ އެހެން އެއްވެސް ވާހަކަ އަޅުގަނޑު މިހާރު ދައްކަން. މީ އެންމެ ބޮޑު އޮޕޮޒިޝަން ޕާޓީ އިނގޭތޯ. އަޅުގަނޑުމެން ޑީއާރްޕީގެ ފިކުރުގަ މި އެ ހިންގަވާ ބައެއް ކަންތައްތަކަށް އަޅުގަނޑުމެން ކިތަންމެ ހިތްހަމަ ނުޖެހުނަސް އިނގޭތޯ، ކިތަންމެ އަޅުގަނޑުމެން އަނެއް މި ފާޑު ކީ ކަމުގަ ވިނަމަވެސް، އަޅުގަނޑުމެން ކޯލިޝަންގަ ތިބެގެން، އަޅުގަނޑުމެން އޮޕޮޒިޝަންގަ ތިބެގެން އަޅުގަނޑުމެން ބޭނުމެއް ނުވާނެ ޑީއާރްޕީ މިގޮތަށް ކުނޑިކުނޑިވެގެން ދާކަށް އިނގޭތޯ. ދެން ކުނޑިކުނޑިވެގެން ދާން މި ބޭނުން ވެދާނެ ކަމަށް ބުނާ މީހުން ވެސް އުޅެދާނެ، އަދި އޭގެ ފައިދާ ލިބޭނީ ޔާމީނަށް ވެސް ބުނާ މީހުން. އެ ހުންނަނީ ޒާތީ ވާހަކަ. އެކަމު އިޝޫ ބޭސްޑް ޑިސްކަޝަނަކަށް އަރާ އަޅުގަނޑު ކައިރީ ތި ވާހަކަ ދައްކައިގެން އެއްވެސް މީހަކަށް ތި ދެކޮޅެއް ނުޖެއްސޭނެ އިނގޭތޯ. އެހެންވީމަ އޮޕޮޒިޝަން އެންމެ ބޮޑު ޕާޓީ މިހެން ފޯ ވަޓެވަ ރީޒަން ކޮންމެ ސަބަބަކާ ހުރެ ނަމަވެސް މިހެން ހަލާކުވެގެން ދިޔުމަކީ އަޅުގަނޑު އެދޭ ކަމެއް ނޫން އިނގޭތޯ. ހަލާކުވެގެން ދިޔައިމަ ވާގޮތަކީ އަޅުގަނޑުމެންނަކަށް ޑީއާރްޕީ ހަލާކުވެގެން ގޮއްސަ ޑީއާރްޕީ މިހާރު މި އުފުލަން ޖެހޭ ޒިންމާ އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ޕާޓީއަކަށް ނޫފުލޭނެ އިނގޭތޯ. އެހެންވެއްޖެ ސަރުކާރަށް ޖަވާބުދާރީ ނުކުރެވޭނެ އިނގޭތޯ. ސަރުކާރަށް ޖަވާބުދާރީ ކޮށްގެން ނޫނީކާ ރައްޔިތުންގެ މަސްލަހަތު އަޅުގަނޑުމެން ހޯދާދޭނަމޭ ކިޔާ 2013އަކަށް ނުނިކުމެވޭނެ. އެހާ ސިމްޕަލް ކަމެއް އަޅުގަނޑުގެ ވިސްނުން މީ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޚިޔާލު ތަފާތުވުމާ އަޅުގަނޑުމެންގެ ސިޔާސީ ފިކުރު ކިތަންމެ ވަރަކަށް ތަފާތުވި ނަމަވެސް ޑީއާރްޕީ ހަލާކުވުމަކީ އޭގަ މަސްލަހަތެއް އަޅުގަނޑުމެންނަށް އޮތް ކަމެއް ކަމަކަށް އަޅުގަނޑުމެން ޑީއާރްޕީގެ ތެރެއިން އާ ސިޔާސީ ޕާޓީއެއް އުފެދިގެން އަންނަ ކަމުގެ ޚަބަރުތައް މީޑިއާތަކުގަ ފެތުރެމުން ދާތީ އަޅުގަނޑު ސުވާލު ކޮށްލާ ހިތްވޭ. ޒައީމް މައުމޫން އުފައްދަވާ ޕާޓީއަކާ ޔާމީން ގުޅިވަޑައިގަތުމުގެ ފުރުސަތު ކިހާވަރަކަށްތޯ އޮތީ؟ ޒައީމް މައުމޫން ޕާޓީއެއް އުފައްދަވާނެ ކަމެއް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އުފައްދަވައިފި ހާލަތެއް. އުފައްދަވައިފި ހާލަތެއްގަ އޮތްކަމަށް ވަންޏާ އަޅުގަނޑު ޒައީމް މައުމޫނަށް ހަމަ ދޭންޖެހޭ ސަތޭކައިން 100 ތާއީދު އަރުވާނެ. ޒައީމް މައުމޫން އުފައްދަވާ ޕާޓީއެއްގަ، ޕާޓީއެއް ކޯލިޝަނެއްގަ މަސައްކަތް ކުރަމުންދާ ހާލަތެއްގަ، ކޯލިޝަންގެ ޖުމްހޫރީ ޕާޓީ ޑޮކްޓަރ މުނައްވަރު ބައިވެރިވެވަޑައިގެން، ޖުމްހޫރީ ޕާޓީގެ މިހާރުގެ ވެރިޔަކު ހުންނެވި ޤާސިމް ރިޔާސީ ކެންޑިޑޭޓަކަށް ނުކުމެވަޑައިގަންނަވަން ނިންމަވައިފިނަމަ، ޤާސިމްގެ ރަނިން މޭޓެއްގެ ހައިސިއްޔަތުން ޔާމީން ނުކުންނަވަފާނަންތަ؟ މީގަ ދެއްތޯ؟ އަޅުގަނޑު މިދަންނަވަނީ އަޅުގަނޑު ގަބޫލުކުރާ އުސޫލަކީ ރިޔާސީ އިންތިޚާބަށް ނުކުންނަ ކެންޑިޑޭޓެއް ނުކުންނަން ވާނީ ކޯލިޝަނެއްގެ ތެރެއިން ކަމަށް ވިޔަސް ޕްރައިމަރީއެއްގެ ތެރެއިން. ޕްރައިމަރީގެ ތެރެއިން ނަމަވެސް ގާސިމް ނުކުންނަވާފާނެ. ޕްރައިމަރީގެ ތެރެއިން ގާސިމް ރަނިން މޭޓެއްގެ މަގާމުގަ ހުންނަވާފާނެ. އާދެ، އާދެ. މި ޕްރައިމަރީގެ ތެރެއިން ގާސިމް ހޮވިވަޑައިގަތީ މި އަނެއް ރިޔާސީ ޕްރައިމަރީ ކެންޑިޑޭޓަށް ހޮވިވަޑައިފަ. ދެން އަޅުގަނޑަށް ލިބުނީ ހަމަ ޕްރައިމަރީގެ ތެރެއިން މިސާލަކަށް ރަނިން މޭޓް. އެހެން ވެއްޖެ ކަމަށް ހަމަ އެކަން އަޅުގަނޑު ކުރާނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ބަލަން ބޭނުންވަނީ މި ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމަށްޓަކާ ދެން އިންތިޚާބެއްގަ ވާދަ ކުރަންޖެހޭ އޮޕޮޒިޝަނަށް ހުރިހާ ފަރާތްތައް ގުޅިގެން މަސައްކަތް ކުރުމަށް. އެ ގުޅެވޭނެ ގޮތެއް ކަމަށް އަޅުގަނޑަށް ފެންނަނީ މިހާރުވެސް މިހާރަށްވުރެން ފުޅާ ބޮޑު ކޯލިޝަނެއް ހަދަން. ޑީއާރްޕީއާ، ޕީއޭއާ، ޖުމްހޫރީ ޕާޓީއާ، ގައުމީ ޕާޓީއާ، މި ޑޮކްޓަރ މުނައްވަރު ޕާޓީއާ، މި ހުރިހާ ޕާޓީތައް އަޅުގަނޑުމެން އެކު ވެގެން މަސައްކަތް ކޮށްފި ކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ ސްޓްރެންތް މާ ގަދަ އިނގޭތޯ. ދެން އެކަމު އެކު ލެވެން މިއޮތް ގޮތަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ޕްރައިމަރީއެއް ބާއްވަން އެއްބަސްވާން. އެއީ މި ގާސިމްގެ މި އަނެއް ސިޔާސީ ވިސްނުންތަކެއް ހުންނާނެ، މުނައްވަރުގެ ސިޔާސީ ވިސްނުންތަކެއް ހުންނާނެ، ހަސަން ސައީދުގެ ވިސްނުންތަކެއް ހުންނާނެ، ޔާމީންގެ ވިސްނުންތަކެއް ހުންނާނެ. މީގެ ތެރެއިން ޔާމީން ވަކި ވިސްނުންތަކެއް ގެންދާތީ ޔާމީން ކުށްވެރިވާކަށް ނުޖެހޭ. އިނގޭތޯ؟ އެހެންވީމަ މި ވިސްނުންތަކަށް ޖާގަ ލިބޭނީ ނޫނީ މި ވިސްނުންތަކަށް ކުރިއަށް ގެންދަން މަގު މި ލިބެނީ އެ މަގު ބަންދު ނުކުރާ ކަމަށް. މާނައަކީ ތި ވިދާޅުވަނީ އުފެދޭ ކޯލިޝަނެއްގަ، ކޯލިޝަންގެ ތެރެއިން ރަނިން މޭޓަކު ސަންނަ މި ޖެހެނީ ޕްރައިމަރީއެއްގެ ތެރެއިން ކަމަށް. އަޅުގަނޑު ގަބޫލު ކުރަނީ ގޮތެއް އިނގޭތޯ. އަޅުގަނޑު ގަބޫލު ކުރަނީ ކޯލިޝަނެއް ހެދޭ ކަމަށް ވަންޏާ އިނގޭތޯ. ކޯލިޝަނެއް ހެދޭ ކަމަށް ވަންޏާ މި ދައްކަނީ އެތައް ޕާޓީއެއްގެ ވާހަކަ އިނގޭތޯ. އެތައް ޕާޓީއެއްގެ ވާހަކަ. އެހެން އޭގެ ވެސް އެންމެ ރަނގަޅު ގޮތަކީ، އޭގެ ވެސް އެންމެ ރަނގަޅު ގޮތަކީ ރަނިން މޭޓް ނެގުން ވެސް ހަމަ ޑިމޮކްރެޓިކް ހަމަތަކުން މަތިން ނެގުން އިނގޭތޯ. އެއީ ކޯލިޝަނަކަށް ވާތީ. އެއް ޕާޓީއެއް ނޫން މި ދައްކަނީ. އެހެންވީމަ މި ހަތަރު ފަސް ޕާޓީ ގުޅިގެން ކަންތައްތަކެއް ކުރާ ކަމަށް ވަންޏާ، ހަތަރު ފަސް ޕާޓީން ރިޔާސީ އިންތިޚާބަށް ނުކުންނާނެ މީހަކު ނުކުންނަން ވާނީ ހަމަޖެހޭ އުސޫލަކުން ނޫންތޯ؟ އެއީކީ ބޮޑު ޕާޓީ ކަމަށް ވާތީ ބޮޑު ޕާޓީއަކަށް ލިބެންޖެހޭ ތަރިކައެއް ނޫނެއް ނޫންތޯ އެއީކީ؟ އެއީ އަޅުގަނޑު ގަބޫލުކުރާ އުސޫލެއް އިނގޭތޯ. ސަރުކާރު ޒިންމާދާރު ކުރުން އެކި ފަރާތްތަކުން މާނަ ކުރައްވަނީ އެކި ގޮތްގޮތަށް. އިނގޭތޯ ބައެއް ފަރާތްތަކުން މާނަ ކުރައްވާ ގޮތުގަ ސަރުކާރު ޒިންމާދާރު މި ކުރަނީ މަގުމައްޗަށް ނުކުމެ މުޒާހަރާ ކުރެވިގެން. ޔާމީން ގަބޫލު ކުރައްވާ ގޮތުގަ މަގުމައްޗަށް ނުކުމެގެންތޯ ސަރުކާރު ޒިންމާދާރު ކުރެވޭނީ؟ މި އަޅުގަނޑަށް ހީވަނީ މި އަޅުގަނޑު ފުރަތަމަ ވިސްނާ ގޮތް ތީގަ ރައްޔިތުންނަށް ދަންނަވާލާނަން. ސަރުކާރު ޒިންމާދާރު ކުރުވުމުގަ ތަރުޖަމާގަ ތަފާތެއް ނޫޅޭ. ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށް ނޫނީ ޒިންމާދާރު ކުރުމަށް ހުރި މަގުތައް އިނގޭތޯ، ހުރި މި މެތޮޑޮލޮޖީ ނޫނީ ހުރި މި ސްޓްރެޓެޖީތަކުގެ ތެރޭގަ މަގުތަކަށް ނުކުމެ ހިމެނެނީ އިނގޭތޯ. އެކަމް ސަރުކާރު ޒިންމާދާރު ކުރުވުމަކީ ނޫނީ ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމަކީ ނޫނީ ގާނޫނާ އެއްގޮތަށްތޯ ސަރުކާރު އެކަން ކުރަނީ ބެލުމަށްޓަކާ ފާރަވެރި ވުމަކީ އިނގޭތޯ. އެ މާނަ ތަފާތު ވާކަމެއް ނޫން. ހުރިހާ މީހެއްގެ ޚިޔާލުގަވެސް މާނަ ހަމަ އެކައްޗެއް އިނގޭތޯ. އެކަމް އެކަންކަން ކުރަން ބޭނުންކުރާ ވަސީލަތްތަކާ ދޭތެރޭ ޚިޔާލު ތަފާތު މިވަނީ އިނގޭތޯ. މާނައަކީ މަގުމައްޗަށް ނުކުންނަން ޖެހޭ ކަމަށްވެސް މަގުމައްޗަށް ނުކުންނަން ޖެހޭ ހާލަތު މަގުމައްޗަށް ނުކުންނަން ޖެހޭނެ އިނގޭތޯ. އެ ނުކުންނަން ޖެހޭ ސަބަބު މި ދަންނަވަނީ އިނގޭތޯ. ނުކުންނަން ޖެހޭ ސަބަބަކީ ރައްޔިތުންގެ ހައްގުތަކެއް ގެއްލިގެން، އެހާ ބޮޑަށް ގެއްލިގެން ގޮސް، މި އަޅުގަނޑުމެން ޝަރުއީ ނިޒާމުގެ ތެރެއިން ކަންކަން ކުރުމުގަ ހަމަ ވަރަށް ދިގުލައިގެން ދޭ. އެހެންވެ ރައްޔިތުންގެ ޝުއޫރުތައް އިއްވުމަށްޓަކާ މިދެންނެވުނީ ސަރުކާރު މަގުމައްޗަށް މީހުން ނުކުންނަނީކީ ސަރުކާރު ގާނޫނީ ހަމަތަކުން މަތިން މި އުފެދިފައި ސަރުކާރެއް ގާނޫނާ ޚިލާފަށް ވައްޓާލަން ނުކުންނަ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެން އަޑުއުފުލާ މުޒާހަރާކޮށް އަޅުގަނޑުމެންގެ ޝުއޫރުތައް އިއްވުމަށްޓަކާ ހަމަ މުޒާހަރާ ކުރަން. އެފަދަ ހާލަތެއް އައިސްފައި ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ ކޮންފަދަ ހާލަތެއްތޯ؟ މަގުމައްޗަށް ނުކުންނަން ޖެހޭ ފަދަ ހާލަތެއް. މުޒާހަރާ ކުރަން. މުޒާހަރާ ކުރުމަކީ ޑިމޮކްރެޓިކް ހަމަ ހަމަތަކުގެ ތެރޭގަ ހަމަ އެންމެ ބޮޑަށް އޮންނަ ރައްޔިތުންނަށް ލިބިފައި ހައްގު. އެފަދަ ހާލަތެއް އޮތްކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ އަބަދުވެސް އެ ހާލަތެއް އެބަ އިނގޭ. ކޮބާތޯ އެއްވެސް މުޒާހަރާ ކުރުމަށް ޔާމީން ފެނިގެން ނުދާ ސަބަބަކީ؟ އަޅުގަނޑު ނުފެންނަ ސަބަބަކީ، ނޫން، ނޫން، ނޫން. މުޒާހަރާތައް ފައްޓާދިނުމަށް، ވަރަށް ގިނަ މުޒާހަރާތައް ފައްޓާދިނުމަށް އަޅުގަނޑު ގޮއްސަ ހުންނާނެ މުޒާހަރާ. އެކަމް މުޒާހަރާގަ މިހާރު ނުކުމެގެން ގޮސް މުލިއާގެ ދޮރުން އެއްވާ ނޫނިޔާ ފުލުހުންނާ ތަޅާފޮޅަންދާ އެއީ އަޅުގަނޑު ކުރާނެ ކަމެއް ނޫން އިނގޭތޯ. އެކަމް މުޒާހަރާ ފެށުމަށްޓަކާ އާއްމުކޮށް މިއޮންނަނީ ޖަލްސާއެއް ދެއްތޯ ފުރަތަމަ. އެ ޖަލްސާތަކުން ފެނިފަ ހުންނާނެ އިނގޭތޯ. އެ މާނައަކީ ހަމައެކަނި ޖަލްސާތައް ކުރަން ޖެހޭ ބާއްވަން ޖެހޭ މުޒާހަރާ ކުރުމަށްޓަކާ. ނޫން، ނޫން، ނޫން. މުޒާހަރާ ފެށުމަށް ޖަލްސާއެއް ކުރާނެ. ދެން އޭގެ ފަހުން ކުރާ ކަންތައްތައް ތަފާތު ކަންތައް އެބަހުރި ދެއްތޯ. ހިނގާލުންތައް ވެސް އެބަހުރޭ. އަޑުއުފުލުމަށްޓަކާ މި މުލިއާގޭ ދޮރަށް ދާން. ކޮބާތޯ އެއްވެސް ހިނގާލުމަކުން ނަމަވެސް މަގުމަތިން ބޭއްވޭ އެއްވެސް މުޒާހަރާއަކުން ވެސް އަޅުގަނޑުމެންނަށް މުޒާހަރާގެ މަގުމަތިން ޔާމީން ފެނިގެން ނުދާ. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ އުސޫލަކަށް ނުވާތީ. މަގުމައްޗަށް ދާކަށް ނުޖެހޭ. އަޅުގަނޑު ގަބޫލުކުރާ އުސޫލު ނޫން، ނޫން. އަޅުގަނޑު ގަބޫލުކުރާ އުސޫލުގަ މި ބަޔަކު ނުކުމެ އަޑު އުފުލުމަށްޓަކާ ކުރާ ކަމެއްގަ އިނގޭތޯ އަޑު އުފުލިދާނެ. އެކަމް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން އަޑު އުފުލުމަށްޓަކާ އަޅުގަނޑު މުލިއާގެ ދޮރަށް ދާން ޖެހޭނެ ކަމަށް. އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން އަޅުގަނޑުމެންގެ ވާހަކަތައް އަޑު، މީ އަޅުގަނޑުގެ އަމިއްލަ ޚިޔާލު. އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން އަޅުގަނޑުމެން އަޑު އުފުލުމަށްޓަކާ ފުލުހުންނަށް އުނދަގޫވާ ގޮތަށް ގޮސް ފުލުހުންގެ މަރުކަޒު ހިސޯރު ކުރަން ޖެހިދާނެ ކަމަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. ސިފައިންނަށް އުނދަގޫ ކުރުމަށްޓަކާ ސިފައިންގެ މަރުކަޒު ހިސޯރު ކުރަން ޖެހޭނެ ކަމަށް އެ މީ އަޅުގަނޑު ޕާސަނަލީ ގަބޫލެއް ނުކުރަން އިނގޭތޯ. އެހެންވީމަ އެތަންތަނަށް އަޅުގަނޑެއް ނުފެންނާނެ. އެހެންނަމަވެސް މުޒާހަރާކޮށް އަޑު އުފުލުމަކީ އެ ހުއްދަ ސަރަހައްދުތަކަށް އަޑު އުފުލުމަކީ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް އިނގޭތޯ. އެހެންނަމަވެސް އެއީކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތެއް ނޫން އެއްގޮތަކަށް ވެސް މި ގޮސް މުލިއާގެ ވަށައިގެން މި އަޅުގަނޑުމެން ތަވާފު ކުރަން ތިބުން ނޫނިއްޔާ ސިފައިންގެ މަރުކަޒު ހިސޯރުކޮށްގެން މި އެތަނުގަ މި ސިފައިންނަށް ފުލުހުންނަށް އުނދަގޫވާ ގޮތަށް މި ގާނޫނީ ހަމަތަކުގެ މަތިން މި ކުރާކަން އަޅުގަނޑު އެހާ ތާއީދު ކުރާ ކަންކަމެއް ނޫން އިނގޭތޯ. އެހެންވެ އެކަހަލަ ކަންތައްތަކުން އަޅުގަނޑެއް ނުފެންނާނެ. އެހެންނަމަވެސް މުޒާހަރާ ކުރުމާ، އެ ހުއްދަ ތަންތަނުގަ މުޒާހަރާ ކުރުމާ، އެކަންކަމަށް އަޑު އުފުލުމާ، މިކަންކަމަކީ ހަމަ ކުރަން ޖެހޭ ކަމެއް. އަނެއްކާ ކުރުމަކީ އެންމެ ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރާ ކަންކަން އިނގޭތޯ. އަދި އަޅުގަނޑުމެންގެ މި ޑިމޮކްރެޓިކް ނިޒާމުގެ ތެރޭގަ ރައްޔިތުންގެ މަޖިލީހަކީ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ މުއައްސަސާއެއް. އަޅުގަނޑުމެންގެ ސިޔާސީ މަސްރަހުގައި ތަފާތު ބޮޑެތި ހަމަނުޖެހުންތައް ހިނގަމުން ދާއިރުގަ އަދި އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ކަންތައްތަކުގެ ތެރޭގަ މިސާލަކަށް ބޮޑެތި މާރާމާރީތައް ހިނގަމުން ދާއިރު ވެސް މަޖިލީހުގެ ޒިންމާ މަޖިލީހަށް އެންމެ ފުރިހަމައަށް އަދާ ނުކުރެވޭ ކަމަށް ބައެއް ސިޔާސީ ފަރާތްތަކުން ފާހަގަކުރައްވާ އިނގޭތޯ. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ މި ވެރިރަށް މާލެ ބަލާއިރު ވެސް މާލޭގެ ބޮޑެތި މާރާމާރީތައް ހިނގަމުން ދާއިރުގަ މި މާރާމާރީތަކުގެ ފަހަތުގައި ވެސް މަޖިލީހުގެ ބައެއް މެމްބަރުން ތިއްބެވި ކަމަށް ވެސް ބައެއް ސިޔާސީ ފަރާތްތަކުން ވެސް އެބަ ތުހުމަތު ކުރައްވާ. މި ސިޔާސީ މަސްރަހުގެ ތެރޭގަ ރައްޔިތުންގެ މަޖިލީހުން އަދާކުރަން ޖެހޭ ދައުރު އެ މުއައްސަސާގެ ޒިންމާ މުއައްސަސާ އަދާ ކުރެވޭ ކަމަށް ގަބޫލު ކުރައްވަންތޯ ޔާމީން؟ މީގަ ދަންނަވަންތޯ؟ މީގަ މި ވަރަށް ފަސޭހަ ކަންނޭނގެ އިނގޭތޯ؟ މި މާބޮޑު ރިސާޗަކާ ނުލާ އިނގޭތޯ؟ މާބޮޑު ރިސާޗަކާ ނުލާ އަޅުގަނޑުމެން ހިތަށް ފެންނަ ވާހަކައެއް ކޮންމެ ކަމެއްގަ އަޅުގަނޑުމެންނަށް ދެއްކެނީ ކަންނޭނގެ އިނގޭތޯ؟ ޒިންމާ އުފުލަން ޖެހޭ ތަފާތު އެތައް ފަރާތްތައް އެބަހުރި އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ ތިގޮތަށް އަޑުއެހިން އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް އެންމެ މުގައްދަސް މި ނޫނިޔާ އެންމެ އަޅުގަނޑުމެން މި އިޙްތިރާމް ކުރާ ތަނަކަށް މިއޮތީ ޖުޑިޝަރީ އިނގޭތޯ؟ ބައެއް މައްސަލަތަކުގަ ޙުކުމް އިއްވާ ވަރަށް މި ހެކި ނެތިގެން، ނޫނިޔާ ޝަރީޢަތަށް ސާބިތުވާ ވަރަށް ކަންކަން ނެތިގެން، ވަކާލާތު ކުރާއިރު، ޝަރީޢަތަށް ސާބިތުވާ ވަރަށް ކަންކަން ނެތިގެން، މައްސަލަތައް ބޭރުވެގެން ދިޔާމަ، ފަނޑިޔާރުން އެބަ ކުށްވެރި ކުރޭ، ހަމަ މީޑިއާގަ އެބަ ކުށްވެރި ކުރޭ ބައެއް ބޭފުޅުން އަރާ އިނގޭތޯ. އެކަމަކު މި އަޅުގަނޑަކަށް ނުވިސްނޭ އެއީ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް ކަމެއް އިނގޭތޯ. އެހެންވީމަ ޖުޑިޝަރީ ވެސް އަޅުގަނޑުމެން މި ކުށްވެރި ކުރަނީ އިނގޭތޯ. އެކަމް މި ވާގޮތަކީ މީހަކު ކުށެއް ކޮށްފި ކަމަށް ސާބިތު ކުރަން ޖެހޭ ހެކިތަކާ ކުރަން ޖެހޭ ކަންކަމެއް އެބަހުރި ގާނޫނުގަ ކަނޑައަޅާފަ ދެއްތޯ. އެކަންކަން ފުރިހަމަ ނުވާ ކަމަށް ވަންޏާ، އެކަންކަން ފުރިހަމަ ނުވާ ކަމަށް ވަންޏާ، ފުރަތަމަ ދައުވާ ކުރުމުގެ ކުރިން އެކަންކަން ފުރިހަމަ ކުރަން ޖެހޭ. ދެން ފުރިހަމަ ކުރެވިފަ ހުރި ކަންކަމުގެ ތެރޭގަ ކޯޓާ ހަމަޔަށް އައިސް މި ދެފަރާތުން ދެ ޚަސްމުން އަނެއް މިކަމުގަ މި ޝަރީއަތު މަޖިލީހުގަ ވަކާލާތު ކުރާއިރު، ސާބިތު ކޮށްދެވޭ ވަރަށް ކަންކަން ނުހުންނަ ކަމަށް ވަންޏާ، ފަނޑިޔާރު އޭގަ ކުރައްވާނެ މާބޮޑު ކަމެއް އޮންނާނެ ކަމަކަށް އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ އިނގޭތޯ. ހުކުމް ކުރެވޭނެ ޖާގަ ނެތިއްޔާ ހުކުމެއް ނުކުރެވޭނެ އިނގޭތޯ. ދެން ހަމަ އެހެން މި ވަނީ ރައްޔިތު މަޖިލީހަށް އިނގޭތޯ. ރައްޔިތު މަޖިލީހަށް މިހާރު މިކުރާ މަސައްކަތް މިއަށްވުރެ މާ ފެންވަރު ރަނގަޅުކޮށް ކުރެވިދާނެ އިނގޭތޯ. އެކަމް ކުރުމަށްޓަކާ އެބަހުރި މި، އަނެއް، މި ފުރަތަމަ ކުރަންޖެހޭ ކަންކަމެއް އިނގޭތޯ. އެންމެ ފުރަތަމަ ކުރަންޖެހޭ ކަމަކީ މި ގާނޫނު، މި ސަރުކާރު އިނގޭތޯ. މި ސަރުކާރު ގަބޫލުކޮށް، ސަރުކާރުން އަމަލު އެބަ ކުރަންޖެހޭ ތިމަންމެންނަކީ ގާނޫނުގެ ބާރު ދަމަހައްޓަން ބޭނުންވާ ބައެއްކަން. މި ސަރުކާރަކީ މިހާތަނަށް ކޮށްފަ ހުރި ކަންތަކުން ގާނޫނުގެ ބާރު ދަމަހައްޓަން އެހާ ޝައުގުވެރި ބައެއް ނޫންކަމަށް އަޅުގަނޑުމެންނަށް ސާބިތުކޮށްދީފި މި ސަރުކާރު އިނގޭތޯ. އެހެންވީމަ މި އާރާ ބާރު އިނގޭތޯ. އެއީ ސިފައިންނާ ފުލުހުން މި ސަރުކާރު އަންގާ ކޮންމެ ކަމެއް ކުރަން އެ ނުކުންނަނީ. ސިފައިންނާ ފުލުހުން މިހާރަށްވުރެން ބޮޑަށް ޕޮލިޓިސައިޒް ވީ މި އަނެއް ދުވަސްވަރެއް އަޅުގަނޑު ނުދެކެން. މިވަރުގެ ގާނޫނުގެ އަސާސީ ހައްގުތަކެއް ލީފައި ގާނޫނު އަސާސީ ހިންގަން ފެށި ފަހަކުން އިނގޭތޯ. މި ގާނޫނު އަސާސީ ހިންގެވި ރައީސް މައުމޫނުގެ މި ފަހު ދެ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ އިނގޭތޯ. އެކަމް ސިފައިންނާ ފުލުހުންނަކީ ހަމަ ވަރަށް މިނިވަންކަމާއެކީ މަސައްކަތް ކުރި ބައެއް އިނގޭތޯ. ދެން ހަމަ މި އަނެއް މި ޕްރޮގްރާމްތަކުން މި ފެންނަނީ ދެއްތޯ ރައްޔިތުންގެ ޝުއޫރު މި ފާޅުކުރުމަށްޓަކާ ތަންތަނަށް އެއްވެ ޝުއޫރު ފާޅުކުރާ ތިމަންނަމެން ކަރުނަ ގޭހެއް ނުޖަހާނަމޭ، ޕެޕަރ ސްޕްރޭ ނުކުރާނަމޭ. މި ހޯމް މިނިސްޓަރަކަށް ހުންނަ މުހައްމަދު ޝިހާބް ވަޑައިގެން ރައްޔިތު މަޖިލީހުގަ ބަޔާނެއް އިއްވެވި ދެއްތޯ. މިކަންކަމެއް ނުކުރާނަމޭ. އެކަމް މި ސަރުކާރުން ކުރާތަން މި ފެންނަނީ އިނގޭތޯ. މި ހުރިހާ ކަމެއް ކޮށްފަ ހުރީ. އެހެންވެ މި ވާގޮތަކީ ސަރުކާރުން ފުރަތަމަ އެ ބުނަން ޖެހޭ ތިމަންނަމެން ގާނޫނީ ހަމަތަކުގެ މަތިން ކަންތައްތައް ކުރުމަށް ތިމަންނަމެންގެ ޝައުގުވެރިކަން ތިމަންނަމެން ކުރާނެ ގޮތަށޭ. ސަރުކާރުން އެކަން އެހެން ނުކުރާ ކަމަށް ވަންޏާ ދެން އިދިކޮޅު ފަރާތްތަކަށް ކުރަން މި ޖެހޭ ކަމަކީ ތި ވިދާޅުވާހެން މުޒާހަރާތައް ކުރުމާ، ކޯޓަށް ދިޔުމާ، ދެން މި ކުރަން ޖެހޭ ތަކަށް. ރައްޔިތު މަޖިލީހަށް ވެސް މި ވާނެ އެހެން. ރައްޔިތު މަޖިލީހުގެ ގިނަ ޖަލްސާތައް ހުއްޓާލާފަ މިއޮތީ ޓީވީ ބައްލަވާ ބޭފުޅުން ކުރިން އޮޕީނިއަން ޕޯލެއް ހައްދަވަން. އެމްޑީޕީން އޮންނާނެ ހުއްޓާލާފަ. މަޖިލީހުގެ ތެރޭގަ ހަޅޭފަޅޭލަވާ، މަޖިލީހުގެ ތެރޭގަ މިއޮންނަ މި މަދަނީ ހަމަތަކުގެ މަތިން ނޫނިޔާ ތަހްޒީބީ ހަމަތަކުގެ މަތިން ކަންތައްތައް ކުރަންޖެހޭ ހުރިހާ ކަމެއް ހުއްޓާފަ އޮންނާނެ އެމްޑީޕީ. އިނގޭތޯ؟ ޑީއާރްޕީ ބައެއް މި އަނެއް މި ކަންތައްތައް އަނެއް މި އެމްޑީޕީ މިހެން ހެދީމަ ނުހަދައެކޭ ނޫން. އެހެން ދަންނަވަން މިއުޅޭ ވާހަކައަކީ މަޖިލީހަކީ ވެސް ރައީސް ނަޝީދު އޮންނާނެ ވިދާޅުވެ ތިމަންނަ ގަބޫލެއް ނުކުރަމޭ މަޖިލީހު ކުރާ ކަންކަމީ އަޑުގަދަކޮށްގެން ގަދަބާރު ދައްކައިގެން ކުރަންޖެހޭ. މި ސަރުކާރުން ކުރާ ކޮންމެ ކަމަކީ ގަދަބާރު ދައްކާ. އެއްވެސް ތަހްޒީބީ ހަމަތަކެއްގެ މަތިން ކަމެއް ކުރާ ބައެއް ނޫން މީކީ. އެހެން މަޖިލީހު ކުރާ މަސައްކަތް ވެސް މަޖިލީހުގަ ކުރަން ދޫކޮށްލާހެން މިކަން ވާނެ. އިނގޭތޯ އަޅުގަނޑު މި ދަންނަވަނީ މާލޭގެ މި ހިނގާ މާރާމާރީއާ މިކަންކަމުން ރައްޔިތުންގެ މަޖިލީހުގެ މި އަނެއް މި ޒިންމާ އުފުލަން ވާވަރަށް ނުއުފުލޭ. ރަނގަޅު ވާހަކަ ނުއުފުލޭ އިނގޭތޯ. އެކަމަކު، މާލޭގެ މި ހިނގާ މާރާމާރީ ހުއްޓުވުމަށްޓަކާ ފުލުހުން ބޭނުންފުޅުވި ގާނޫނުތައް ހަދާދިނުމަށް، ޑްރާފްޓްކޮށްދިނުމަށް އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ކުރީމު. އޭރު ފުލުހުން ވަޑައިގެންނެވި އަޅުގަނޑުމެން ގައުމީ ސަލާމަތާ ބެހޭ ކޮމިޓީއަށް. އެކަމް އޭގެ ފަހުން ފުލުހުންނާ ސިފައިން އަޅުގަނޑުމެން ކަންކަމުގަ ހާޒިރު ކުރީމަ ވަޑައިގަންނަވާކަށް ބޭނުންފުޅެއް ނުވޭ. މި ބޭފުޅުންނާ ގުޅިގެން ނޫނީ މިހެން ހުންނަ ގާނޫނުތަކަށް ޑްރާފްޓްތަކަށް އަޅުގަނޑުމެންނަށް ބޭނުންވާ ބަދަލުތަކެއް ނުވެސް ގެނެވޭ. އެއީ އޭގެ މައުލޫމާތު އަޅުގަނޑުމެންގެ ނެތީ، މައުލޫމާތު ހޯދަން އެބަޖެހޭ. އިނގޭތޯ؟ އެކަމް އަޅުގަނޑުމެންނަށް މިވަގުތަކު ރައްޔިތުން މަޖިލީހުގަ މިތިބަ ސިޔާސީން މިވަގުތަކު ނެތިން ފުލުހުން އެދިވަޑައިގަތަސް، އެމްއެންޑީއެފް އެދިވަޑައިގަތަސް، ލޯމަރާލާފަ ރައްޔިތުންގެ ހައްގުތަކަށް އަރާގަނެވޭ ކަހަލަ ބްލޭންކެޓް އަނެއް ހުއްދަތަކެއް އެބޭފުޅުންނަށް ދޭކަށް ނެތިން އިނގޭތޯ. އެއީ މި ނުކުންނަ މައްސަލަ. މިހާރު މިދިޔައީ، މިދިޔަ އަހަރުގެ ގާތްގަނޑަކަށް އަށެއްކަ މަސް ކަންނޭނގެ މިއަހަރާ އެކީ މިދަނީ ފުލުހުންނާ ސިފައިންނާ މި އެބޭފުޅުން ޖަވާބުދާރީ ކުރުމަށްޓަކާ އެބޭފުޅުން އަރިހުން މައުލޫމާތު ސާފުކުރަން އެހީމަސް މި އަނެއް ރައްޔިތު މަޖިލީހުގެ ކޮމިޓީތަކަށް ވަޑައިނުގަންނަވާ އިނގޭތޯ. ދެން ހަމަ މި ވެރިކަން ހިންގާ ސަރުކާރުގެ ފަރާތުން އިނގޭތޯ، ޕާޓީގެ އެތިއްބެވި އެމްޑީޕީގެ އެތައް ބައިވަރު މެމްބަރުން މިހާރުވެސް ބައްލަވާ އެ ހަރުލާފަ ހުރި ގާނޫނުތައް ހުރީ ކޮންތާކުތޯ؟ ހެއްކާ ބެހޭ ގާނޫނެއްގެ ވާހަކަ މި ދައްކަނީ. ހެއްކާ ބެހޭ ގާނޫނެއް ފޮނުއްވީމަ މިނިވަން މުއައްސަސާތަކާ ބެހޭ ކޮމިޓީން ބަލާފަ މިއަހަރުގެ ޖެނުއަރީ 15 ގަ އޮތީ ބޮޑެތި ބަދަލުތަކެއް ގެންނަން ޖެހޭތީ އެޓާނީ ޖެނެރަލް އޮފީހާ ވާހަކަ ދައްކާފަ އެބޭފުޅުން ޑްރާފްޓް ކުރަން ފޮނުވާލާފަ އޮތީ. އެކަން ސަރުކާރުން އެއީ އިސްކަމެއް ދެއްވާ ކަމެއް ކަމަށް ވަންޏާ އެ ގާނޫނު ޑްރާފްޓް ކޮށްފަ އަލުން ފޮނުވަން މިހާރު ދެމަސް ވެގެން މިދިޔައީ އިނގޭތޯ. ދެން އޮތީ ޖިނާއީ އިޖުރާއަތުގެ ބިލް. އަޅުގަނޑު ޕްރޮގްރާމުގެ އިތުރު ވަގުތު ނެތުމާ ޔާމިން ނިންމާލުމުގެ ކުރިން ހަމަ ކުރު ގޮތަކަށް އެއްޗެއް އިތުރުކޮށްލަން ބޭނުންފުޅުތޯ، ރައްޔިތުންނާ ހިއްސާކޮށްލަން ބޭނުންފުޅު އެއްޗެއް އެބައޮތްތޯ؟ ކުރުކޮށް ވިދާޅުވެދެއްވާތި އިނގޭތޯ. މި އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ހަމަ ރައްޔިތުންނަށް ވެސް ކުރެވޭ ހުރިހާ އިލްތިމާސެއް ކުރާށޭ. އަނެއްކާ ރައްޔިތުން ވެސް މި ސަރުކާރަށް ޖަވާބުދާރީ ކުރުވާށޭ. މި ސަރުކާރަކީ ގާނޫނީ ހަމަތަކުގެ މަތިން ގާނޫނު ދަމަހައްޓަން މަސައްކަތް ކުރާ ބަޔަކަށް. ގާނޫނު ދަމަހައްޓަން މަސައްކަތް ކުރާ ބަޔަކަށް ވާކަމަށް ވަންޏާ އެކަން އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ފެނިގެންދާނެ ރައްޔިތު މަޖިލީހުގަ މި ސަރުކާރަށް ނިސްބަތްވާ ބޭފުޅުން އަމަލު ކުރައްވާ ގޮތް، އުޅުއްވާ އެ ބޭފުޅުންގެ ސުލޫކީ މިންގަނޑުތައް. އެކަންކަން ކުރައްވަން ފެށީމަ މި ސަރުކާރުން މި ކުރާ ކަންތައްތަކުގެ ސަބަބުން ހީވަނީ ރައްޔިތުންނަށް ފަސޭހަތަކާ ރައްޔިތުންނަށް މަސްލަހަތު ހަމަޖެހޭ ކަންތައްތަކެއް ލިބޭނެ. ޕްރޮގްރާމަށް ވަގުތުކޮށްދެއްވި ކަމަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. ވަރަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި މިރޭ ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން ބަލާލީ ރާއްޖޭގެ ސިޔާސީ މަސްރަހުން ފާހަގަކުރެވިގެންދިޔަ ބައެއް މުހިންމު ކަންތައްތަކުގެ މައްޗަށް. ޕްރޮގްރާމުން ތިބޭފުޅުންނަށް މުހިންމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަކަމަށް އުއްމީދު ކުރަން. ބޭފުޅުން ވެސް ވަރަށް ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެމުން ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.